ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޓޯކް ޝޯ މޮންދުގެ 10 ވަނަ އެޕިސޯޑަށް ތިޔަ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިއަދު އަޅުގަނޑުގެ މެހެމާނަކީ މުނިފޫހި ފިލުވައިދޭ މީހެއްގެ އިތުރުން އަޅުގަނޑުމެންގެ ޢާއިލާތަކުގެ ބައިވެރިއެއް. އަޅުގަނޑުމެންގެ ކޮންމެ ޢާއިލާއަކަށް ވެސް ކޮންމެވެސް ވަރަކަށް ހިތްހަމަޖެހުން ގެނެސްދީ، އުފާވެރިކަން ގެނެސްދީފައިވާ ފަންނާނެއް. އާދެ، މަޝްހޫރު ޔޫސުފް ރަފީޢު ޔޫސޭ. އާދެ، ޔޫސޭއަށް މިއަދުގެ ޝޯއަށް އަޅުގަނޑު މި ދަޢުވަތު ދިނީ އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން މުހިއްމުވެގެން. ޓަކާން، ސުބު، ތުއްތީދިބެ މިހެން ގޮސް އެތައް ނަމަކުން އަޅުގަނޑުމެންގެ މެދުގަ މަޝްހޫރުވެފައިވާ ޔޫސޭއަކީ ވަރަށް ރަނގަޅު ދަރިއެއް، ވަރަށް ރަނގަޅު ފިރިއެއް، ވަރަށް ރަނގަޅު ބައްޕައެއް، ވަރަށް ރަނގަޅު ކާފައެއް ވެސްމެ. އަދި މުޅި ޤައުމު ވެސް އޭނާޔަށް އެދި އެދި ހުރި މީހެއް. އާދެ، ދިރިއުޅުމަކީ މީ ނަމުގަ މަޝްހޫރު ޓީވީ ސިލްސިލާއެއް އުފައްދާ، އޭނާގެ މަޤްބޫލްކަން ވަނީ އެތައް ގުނަޔަކަށް އިތުރުވެފަ. ތަފާތު އެވޯޑްތަކާ، ފިލްމީ އެވޯޑްތަކާ، ޤައުމީ އެވޯޑްތައް ވެސް ވަނީ ޙާޞިލްކޮށްފަ. އާދެ، މީގެ 40އަކަށް އަހަރު ކުރިން ފެށިގެން ވަރަށް ބުރަ މަސައްކަތުން މިއަދާ ހަމަޔަށް އައިސްފައިވާ ޔޫސޭއާ ބެހޭ އިތުރު މަޢުލޫމާތުތައް އަޅުގަނޑު ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ޙިއްޞާކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ. އާދެ، ކުރިންވެސް ދެންނެވި ފަދައިން މިއަދުގެ އަޅުގަނޑުމެންގެ މެހެމާނަކީ އިތުރު ތަޢާރަފަކަށް ބޭނުންވާނެ ބޭފުޅެއް ނޫން، ޔޫސުފް ރަފީޢު ޔޫސޭ. ވަރަށް ބޮޑަށް މަރުޙަބާ ޔޫސޭ، ކިހިނެއްތަ ހާލުކޮޅު؟ އަލްޙަމްދުލިއްލާހި އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު، ހާލު ރަނގަޅު އިނގޭތޯ. ދެން އަހުވާލު އެނގޭނެ ނޫންތޯ ދެން މި ކަންތައްތައް ހުންނަ ގޮތުން. ޔޫސޭ، އަޅުގަނޑު މި ޔޫސޭއަށް މިއަދު މި ދަންނަވާލީ ދެ ސަބަބެއް އޮވެ އިނގޭތޯ. އެއް ސަބަބަކީ ޔޫސޭއާ އަޅުގަނޑާ މި ކޮންމެސް ވަރަކަށް ތިމާގެ ގުޅުން އޮތް ދެމީހުން. ދެއްތަ؟ އަޅުގަނޑު މަންމަޔަކީ ކަނޑޫދޫ އަށް ނިސްބަތްވާ މީހެއް. ޔޫސޭގެ ބައްޕަޔާ މަންމަޔަކީ ވެސް ކަނޑޫދޫ ކަނޑޫދޫ. އެހެން އެގޮތުން އެބަހުރި އަޅުގަނޑުމެންގެ އާއިލީ ގުޅުންތައް ވަރަށް ބޮޑަށް. އިނގޭތަ؟ ދެފަރާތުން ވެސް. ދެފަރާތުން ވެސް. އޮމަދޫ، ތާތޮޅު އޮމަދޫ ވެސް ދެއްތަ އަޅުގަނޑު ބައްޕަ. އެހެންވީމަ އެ އާއިލީ ގުޅުމާ އެއްކޮށް އަޅުގަނޑުމެން ދެމީހުންނަށް ޔޫސޭ އަޅުގަނޑަށް މުޚާޠަބު ކުރައްވަނީ ގިނަ ފަހަރަށް ހަމަ އެކޮއެ ކިޔައިގެން. އަޅުގަނޑަށް ކިޔަނީ ޔޫސުބޭ. އެހެން މި ގުޅުން ވެސް އެބަ. އެހެންނަމަވެސް އަޅުގަނޑު މިއަދު މި ކޮންމެހެން އެ ގުޅުމުގެ ވާހަކަ ދައްކާކަށް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑު އަސްލު ހަގީގަތުގަ މިއަދު މި ދަންނަވާލީ މިއަދަކީ މާޗް މަހުގެ 10 ވަނަ ދުވަސް. މާޗް މަހުގެ 10 ވަނަ ދުވަހު 1981 ވަނަ އަހަރު. ވަނަ އަހަރު. ޔޫސުބޭ، ޔޫސުފް ރަފީޢު ޓީވީ މޯލްޑިވްސްގެ ވަޒީފާއަށް ވެންނެވި. އެއީ މިހާރު ޔޫސުފް ރަފީޢު ތި ކުރައްވާ މަސައްކަތުގެ ފެށުން. އެހެންވީމަ މިއަދަށް މިވީ 40 އަހަރު. 40 އަހަރު. ބަރާބަރު 40 އަހަރު. އަލްޙަމްދުލިއްލާހި ޝުކުރު. އަލްޙަމްދުލިއްލާހި ޝުކުރު. އިނގޭތަ؟ ޔޫސޭ ތި ކުރައްވަމުން ގެންދެވި މަސައްކަތް ހަމަ ފާއިތުވި 40އަކަށް އަހަރުގެ ތެރޭގަ މުޅި ރާއްޖެ ބަލައިގެންފި. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ދެއްތަ؟ މީ ކިހިނެއް ފެށުނު ކަމެއްތަ؟ މަޖީދިއްޔާ ސްކޫލް ނިންމާފަ އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ ޔޫސޭ އެހެން މަސައްކަތެއް ކުރެއްވި، އެހެން ކަމެއް ކުރެއްވި، އެހެން ދާއިރާއަކުން ތަޢުލީމް ހާސިލް ކުރެއްވި. ނޫން، ނޫން، ނޫން. އޭގަ އެހެނެއް ނޫން. އިނގޭތޯ؟ ވީގޮތަކީ އަޅުގަނޑު މަޖީދިއްޔާ ސްކޫލުގަ ކިޔަވަން އުޅުނުއިރުގަ ދެން ގްރޭޑް 5، 6 އެ ހިސާބުގަނޑުގަ މި އަނެއް ސްޓޭޖް ޝޯ އޮންނާނެ. ދެން އޭރުގަ މިސިސް ޖޯޖް އުޅޭނެ. ދެން އޮންނާނެ ސްކޫލް އެކެ ކްލާސް ކުދިން އެއްކަލަ މި ސްޓޭޖުގަ ތަމްސީލް ކުޅުމާ މިކަންތައްތައް އޮންނާނެ މި އަހަރީ ދުވަހާ ދިމާކޮށް. ދެން ބުނެފި މީ ކޮން ކުއްޖަކަށްހޭ ކެރޭނެ މި ބައެއް ކުޅެލަން. ދެން އަޅުގަނޑު ބުނެލާފިން އަޅުގަނޑު ކުޅެލަފާނަމޭ. ދެން ކިޔާފަ އަޅުގަނޑު ކުޅެލާފިން ބައެއް. ކުޅެލިހާރު ދެން ކޮންމެ ފަހަރަކުވެސް ހަމަ އެއްކަލަ އަހަރީ ދުވަހާ ދިމާކޮށްފަ އެއްކަލަ ސްޓޭޖަށް އަރަން ޖެހޭ. ދެން މިހެން ގޮސް ސްކޫލް ނިމެން ކައިރިވިއިރު އަޅުގަނޑުމެންގެ މި ޕްރިންސިޕަލަކަށް ހުންނަވަނީ އެންޑީ ހަމީދު. އިނގޭތޯ؟ ދެން އޭރުގަ ދެތިން ޓީޗަރުން އުޅުއްވާނީ ވެސް އޭރުގަ މި އަނެއް މި ދައުރު ބަދަލުވިތާ ކައިރީގަ 9، 10ގަ ދެތިން ޓީޗަރުން އުޅުއްވަނީ. ދެން އޭރު އިންނަ ގޮތަކީ މި އަނެއް ސްކޫލްގަ އަނެއް ނިމުނީމަ ދޭނެ ފޯމެއް ފުރަން އެކަ މި ސަރުކާރަށް ހިދުމަތް ކުރަން އެދޭ ތަންތަނަށް މި ލާ ފޯމް. ދެން އަޅުގަނޑު ވަރަށް ވޭ އެކަ ޔުނީފޯމު ލާހިތް އިނގޭތޯ؟ އެކެ މި ފުލުހަކަށް ވާން އެހެން ނޫނިއްޔާ ކަސްޓަމު މީހަކަށް ވާން ދެން އެކަ ޔުނީފޯމް ބޭއްލީމަ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އެކަ ރައްޔިތުންނަށް ހިދުމަތެއް ދޭން ލިބޭ ވަރަށް ބޮޑު އަސްލުގަ ހަގީގަތުގަ ޔުނީފޯމެއް ލުމަކީ އެއީ އައިޑެންޓިޓީއެއް ދެއްތޯ؟ ރައްޔިތަކަށް ހިދުމަތެއް ދޭންކަން އަހަރެން މިހިރީ. އެއީތާ ޔުނީފޯމް އެ ސްޕެސިފައި ކުރަނީ މިސާލަކަށް ޓައިއެއް އަޅާލާ އޮފީހަކަށް ދިޔަސް އެ މީހަކު އައިމަ ބައްލަވާ ކިހިނެއްތޯ. އެކަމަކު އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއްކަލަ މި ވަކި ޔުނީފޯމެއް، މިސާލަކަށް ފުލުސް ޔުނީފޯމެއް ނޫނީ ސިފައިންގެ ޔުނީފޯމް ނޫނީ ކަސްޓަމްސް ވީމަ އެއްކަލަ މީހުންނަށް އެ ހިދުމަތެއް ދޭން ތައްޔާރަށް ހުރި މީހެކޭ ޔޫސޭއަކީ. އެހެންވީމަ އަންނާށޭ. އެގޮތުން ދެން އަޅުގަނޑު ޖަހާލި މި ފުލުސް އޮފީސް، ސިފައިންގެ ދެން އޭރު އިންނާނެ، ސިފައިންގެ، ކަސްޓަމްސް، އެއާޕޯޓު. ދެން އަޅުގަނޑު ގެންގޮއްސި މި ސިފައިންގެއަށް. ގެންގޮއްސަ ކާނަލް އާދަމް ޒާހިރު ދެން އެތާ ފާރުގަ ހުންނާނެ މި މިންބަލާ އެއްޗެއް. ދެން އެތާ ބަހައްޓާފަ ބުނި އޭ ކަލޯ މާ ކުރޭ ބުނި އިސްކޮޅު. ދެން އޭރުގަ ވަކި އަނެއް ސައިޒަކަށް ބަލާ ވައްދަނީ ފުލުސް ސިފައިންގެއަށް. ދެން ބުނީ ކަމަކު ނުދޭ. ދެން އަޅުގަނޑު އަތުވެއްޖެ އައިސް ދެން މިހެން އުޅެނިކޮށް އެންޑީ ހަމީދު ވިދާޅުވެއްޖެ އޭ. އޭރުގަ ދެން އަދި ޔޫސޭއަކަށް ނުވެސް ވޭ. ވަރަށް ރަނގަޅު ތަނެއް އެބައޮތޭ ބުނި ވަންނަން. ޓީވީ މޯލްޑިވްސް ވަންނަން ވީ ނޫން ހެއްޔޯ؟ ދެން އަޅުގަނޑު ބުނީ މައްސަލައެއް ނެތޭ. އަޅުގަނޑު ހަމަ ސަރުކާރަށް ހިދުމަތް ކުރަންށެއް ނޫންތޯ މިހިރީ. ދެން އަޅުގަނޑު ޓީވީއަށް ވައްދާފި ޕްރޮޑިއުސަރެކޯ ކިޔާފަ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ޕްރޮޑިއުސަރަކީ އެ ކޯޗެއް ކަމެއް ވެސް. ޕްރޮޑިއުސަރަކީ ކީ ކުރާ ކަމެއް ކަމެއް ވެސް ނޭނގެ. ދެން އަޅުގަނޑު ޓީވީއަށް ދިޔައިރު އެތާކަށް ދެން އޭރު އުޅުއްވާނީ ވަރަށް މަދު އަދަދެއްގެ ބައެއް. މި ގާތްގަނޑަކަށް އަޅުގަނޑަށް ހީވަނީ 40 ވެސް ހަމަ ނުވާނެ އެތާގެ އޭރު މުވައްޒިފުން. ދެން އަނެއް ދެ ކެމެރާއެއް ވަރު މި ހުންނަނީ. ދެން އަޅުގަނޑު މި އުޅެނީ މިހެން އުޅެނިކޮށް ގާތްގަނޑަކަށް ހަފްތާއެއްގެ ފަހުން މި އަޅުގަނޑު ކައިރީގަ މި ހުސެން ޝިހާބް ވިދާޅުވެއްޖެ މި އެ ލަވަޔަކަށް އެކްޓު ކޮށްލަން. އޭރު ހުސެން ހުންނެވި ދެއްތޯ؟ އެހެން ހުސެން ހުންނެވި. ދެން މި ވިދާޅުވެއްޖެ މި ލަވަޔަކަށް އެކްޓު ކޮށްލަން ވީ ނޫން ހެއްޔޭ؟ ދެން އަޅުގަނޑު ބުނީ އެ ކިހިނެއް ކުރާ ކަމެއް ހެއްޔޭ؟ މި ބުނެދޭނަމޭ ކިޔާ ގޮސް އަނެއް އަޅުގަނޑު އެންމެ ފުރަތަމަ ކުޅުނު ލަވަޔަކީ މި މިޒަހަރު ލެޔާ ގުޅޭތަން. އެއީ ފުރަތަމަ ކެމެރާ ކުރިމައްޗަށް. ފުރަތަމަ ކެމެރާ ކުރިމައްޗަށް. ދެން ކަކާގޭގަ މި އަޅުގަނޑު ގޮސް ދެން އެ ލަވަ ނިންމާލާ ގޮސް ހިނިވެސް އާދޭ އަޅުގަނޑަށް އެކަމުގަ. ދެން އެ ލަވައިގަ މި ވާގޮތަކީ މި އަނެއް މަރުވާށަ މަރުވެދާނަން، ހިނގިދާށަ މަރުވެދާނަމޭ ކިޔާ ގޮއްސަ މި އަނެއް ހުކުރު މިސްކިތު ގަލެއްގެ އަނެއް މަހާނަ ގަލެއްގެ ކައިރިއަށް މަރުވާން ޖެހެނީ. ދެން ވެއްޓެން ޖެހެނީ. ދެން މީސްމީހުން މި ބުނަނީ މި އެ ކަލޭތީ އަނެއް އަތު މިހެން ހެއްޔޭ؟ ދެން އަޅުގަނޑު ކަނެ މި މީހުން މި ބުނާ އެއްޗެއް. ދެން އަޅުގަނޑު ވަރަށް އުމުރުން 16 އަހަރު، އެހެން 17 އަހަރު މި ފުރެނީ. އަޅުގަނޑު ބުނެލާ ހުސެން މިހެން މިހެން މީހުން ބުނެ މި ކިހިނެއް ވާ ކަމެއްތޯ އޭ. ދެން އެއްދުވަހު އަޅުގަނޑު ކައިރި ދެން ތަންކޮޅެއް މި ހައި ލެވެލް ބޭފުޅަކު ވިދާޅުވެއްޖެ، އޭ ހުސެން މިހާރު ވާގޮތަކީ އަސްލު ފިރިހެނެއްގެ މަހާނަ ކައިރިއަށޭ ގޮސް ތި މަރުވަނީ. ދެން އަޅުގަނޑު އައިސް ހުސެންއަށް ދަންނަވާ ހުސެން މިހެން ނޫންތޭ ވަނީ، އަންހެންގާ އިންނަނީ މިގޮތަށޭ. ދެން އަޅުގަނޑު ހަނދާން ހަމަ ނުނެތޭނެ އެކަހަލަ. ދެން އަނެއްކާ ހަމްދީގެ ލަވައެއް ޓީވީ މޯލްޑިވްސްގެ ޓަވަރުގަ މި ވަރަށް މަސައްކަތުން އެއީ އަޙްމަދު ވަހީދު ޢަލީ. ދެން އަނެއްކާވެސް ދެން އަޙްމަދު ވަހީދު ޢަލީ އޭރުގަ އުޅުއްވާ އަނެއް ދެން މި އަނެއް އެއްޗިހިތަކެއް އެލުވައިގެން ދެން ކޮންމެއަކަސް ލަވަތައް ނަގަން ފައްޓާފި. ދެން އޭގެ ފަހުން އަނެއްކާ މި ވީ ގޮތަކީ މި މިހާ ހިސާބުން އަޅެ ކުޑަކުޑަ ވަގުތުކޮޅެއް އަޅުގަނޑު ދެއްވާނަން. އަނެއް އޭރުގެ ވެރިޔަކަށް ހުންނެވީ ހުސެން ޝިހާބް ދެއްތޯ؟ ހުސެން ޝިހާބް ވަރަށް ބޮޑަށް ބޭނުންވޭ ޔޫސޭގެ މި 40 އަހަރު ވީމަ އެކަން ތަހުނިޔާ ކިޔާލަން އިނގޭތޯ. ކުޑަކުޑަ ވަގުތުކޮޅެއް ދެއްވައްޗޭ އިނގޭތޯ. ޔޫސޭ، 40 އަހަރު ވީ. ފެއްޓިތާ އެއްކަލަ ދުވަހު ކަނޑުރޯދިން. ދެން 40 އަހަރޭ ބުނީމަ މިހިރީ މި ހުސެން ހުރިގޮތް ވެސް ދޯ. އެހެންވީމަ ދެން ޔޫސޭ ކިތަންމެ އުފާވިޔަސް ހުސެން އެއްކަލަ 40 އަހަރޭ ބުނީމަ ހުސެންގެ އުމުރު ހަނދާން ހުންނަނީ. ދެން އެހެންނަމަވެސް އެ ދުވަހު ފުރަތަމަ ތި އެޅި ފިޔަވަޅު ދޯ؟ އެ ހަމަ އެދިޔަ ގޮތަށް ގޮސް ތިހިރީ އެންމެ މައްޗަށް އަރާފަ. ވަރަށް މޮޅު އިނގޭ. ވަރަށް އުފާވެސްވޭ. 40 އަހަރު ވަންދެން ތިކަމުގަ އުޅެ ތި އެޗީވްމަންޓަށްޓަކާ. އައްސަރިބަހާ ސާބަސް އިނގޭ. އެހެންވީމަ މި އުފާވެރި މުނާސަބަތުގަ ހަމަ ވިޝް ކޮށްލަން ވެގެން ހަމަ ވަރަށް ބޮޑު އެޗީވްމަންޓެއް އިނގޭ. ޔޫސޭ، ވެލް ޑަން. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ ހުސެންމެންގެ މަސައްކަތުން އަޅުގަނޑު ﷲގެ ރަޙްމަތުން އަޅުގަނޑު މިހާ ހިސާބަށް ދެވިފަ މިހިރީ. ދެން އަޅުގަނޑަށް ހަމަ ތި ދެއްވި ތައުރީފަށް އަޅުގަނޑު ވަރަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑު އަދިވެސް ހަމަ ހުސެންމެންގެ ބަސް އަހާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން އިނގޭތޯ. ޔޫސޭ، މި ހުސެން ފާހަގަކުރައްވާފި ކަނޑުރޯއްޖޭގެ ވާހަކަ. އެއީ ކޮން ޕްރޮގްރާމެއްތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ ޑްރާމާއެއްގެ ގޮތުގަ ޓީވީން ޔޫސޭ ބޭނުންކޮށްގެން އެ ބޭފުޅުން އުފެއްދެވީ ކަނޑުރޯދި ދެއްތޯ؟ އެއީ އަނެއް މި މަސްވެރިކަމާ ބެހޭ ފިލްމެއް. ފިލްމެއް އެއީ. ޖުލިޔާ ބެޔާ މި މޮހޮދެޔާ އާސިފުއާ އަޅުގަނޑުމެން އުޅުނު ފިލްމެއް އެއީ. ކުރުވަރެއްގެ ފިލްމެއް ދެން. އެ ފިލްމުގެ ވާހަކައެއް ވިދާޅުވީ. އެހެން ވަނީ. އެ އަދި ދިރިއުޅުމަކީ މީގެ މާ ކުރިން. މާ ކުރިން، މާ ކުރިން، މާ ކުރިން. އެހެން ވަނީ. ދިރިއުޅުމަކީ މީގެ ކުރިން. ދެން މި އަޅުގަނޑު ދެންނެވީ ދެން މިހެން އުޅެ ބަހައްޓާ މި އަޙްމަދު ވަހީދު ޢަލީ ބުނެފި މި ހިނގާށޯ މި ކުރު އެއްޗެއް ހަދަން. ދެން އަޅުގަނޑަކީ މި ޕްރޮޑިއުސަރެއް، އަޅުގަނޑަކަށް ނޭނގެ އިނގޭތޯ ހަގީގަތު ޕްރޮޑިއުސް. ދެން އަޅުގަނޑަކީ ދެން މި މީހުން ބުނެލީމަ ބުނާނެ އަޙްމަދު ވަހީދު ޢަލީއަކީ ޕްރޮޑިއުސަރ އަނެއް ވާހަކަ އަޅުގަނޑާ ޖެހިގެން ހުންނަ ސީނިއަރ ޕްރޮޑިއުސަރ. ދެން މި އަނެއް ހަހަ ހިހި ހުހު ކިޔާ އެއްޗެއް އަޅުގަނޑު ވެސް ކޮންމެއަކަސް އޭތި އެކަނިމާއެކަނި އުޅެން ޖެހެނީ. ދެން މި އެއްޗެއް ބަލައިގެން މި އަނެއް މި ހަރުފަ ބޯ ދައްކާލައިފިއޭ ކިޔާ އެކަހަލަ ދެތިން އެތި ހަދާފަ. ދެން އެއްޗިހި މިހާރު ޓީވީން އަޅުގަނޑަށް ހީވަނީ އެއްޗިހި ނެތްހެން މިހާރު ގެއްލުނީހެން އަޅުގަނޑު ޓީވީން. ދެން އޭތި ޑިސްކޮންޓިނިއު ކޮށްފަ މި އަޙްމަދު ވަހީދު ޢަލީ އޭރު ވަރަށް ހަމަ އެކްޓިވްކޮށް އުޅުއްވި ބޭފުޅެއް ދެއްތޯ؟ އަޙްމަދު ވަހީދު ޢަލީއަކީ އަޅުގަނޑު ހަމަ ސެލިއުޓް ނަގާނަން އަބަދުވެސް އިނގޭތޯ. އޭނައަކީ މި މާސްޓަމައިންޑް އިނގޭތޯ. އަޅުގަނޑު މި އޭނައަކީ އަސްލު ހަގީގަތުގަ ބައެއް މީހުންނަށް ހީވެދާނެ މިހާރު އޭނަ ޕީޓްރޯލް ކައިރިން ފެނުނީމަސް އޭނައަކީ މި އަނެއް ވަރަށް އިންޓެލިޖެންޓް މީހެއް ވީމަ އޭނަ ބޭނުން ނުވަނީ ކޮންމެ މީހުންނާ ވާހަކަ ދައްކާ. ހަގީގަތުގަސް ވަރަށް މޮޅު ބޭފުޅެއް. ވަރަށް މޮޅި، ވަރަށް މޮޅި އިނގޭތޯ. ހަމަ އާދަޔާ ހިލާފު. އާކި އެއްވެސް ކަހަލަ ވާހަކަ ބޭރުގެ ތަމްރީނެއް އެއްޗެއް ނުލިބި މިކަހަލަ ސިލްސިލާއެއް ދިރިއުޅުމަކީ މީބާ ކަހަލަ ކޮންސެޕްޓެއް އޭނަ އެ ނެރުނު އެތި އެއީ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރަނީ އޭނަގެ ހާދަ ޓެލެންޓެކޭ އޭރު އިނގޭތޯ. ދެން މި އަޅުގަނޑު މިވަގުތު އަޙްމަދު ވަހީދު ޢަލީގެ ކުޑަ ކުޑަ ސައުންޑް ބައިޓެއް ގެނެސްދޭނެ އިނގޭތޯ. ސައުންޑް ބައިޓް އަޑުއަހާލަމާ ހިނގާ ދެއްތޯ. ވަރަށް މުހިއްމު ވާނެ އަޅުގަނޑު. ވަރަށް މުހިއްމު. ކުރިން ހެދީ ހަހަ ހިހި ހުހު ކިޔާ ޕްރޮގްރާމް. އެއީވެސް ހަމަ ހެއްވާ ޕްރޮގްރާމެއް. އޭގެ ފަހުން ދިރިއުޅުމަކީ. އޭގަ މި ގެއެއްގެ ދޮރު ލެއްޕި ލެއްޕިފަ ހުޅުވޭތަން ދެއްކީ. އެއީ ސޯދީ ކިޔާދިން ވާހަކަ. އަބްދުލް ސޯދީ ކިޔާދިން ވާހަކަ. އޭނަ ކިޔާދިން ވާހަކަ ހެދި ޕްރޮގްރާމެއް. ރާއްޖެތެރޭ ގޭގަ މީސްމީހުން ތިބޭ އެ ދިރިއުޅުމުގެ މީހުން ކުރާ ކަންތައްތަކާ ބެހޭގޮތުން އެއްޗެއް ހަދާ އެއްޗެއް ކިޔާދިން ވާހަކަ. އޭރު އެއްޗެއް ހަހަ ހިހި ހުހު. އޭގެ ފަހުން ދިރިއުޅުމަކީ މީހުން. އޭގެ އެތައް ޕްރޮގްރާމެއް ހަދާ އޭގެ ފަހުން ދިރިއުޅުމަކީ. ދެން އެކްޓަރ އެންމެ މީހަކަށް އެކްޓް ކުރަން ފަސޭހަ އެކަކު ހޯދަން އެކަކު ކުޅެން. އޭރު މަގުތައް ހެދުމާ އެކަހަލަ ކަންތަކާ ދެން ބާޒާރު މަތީގަ ޒުވާބު ކުރުމާ މާރުކޭޓުގެ އެއްޗެހި ވިއްކަން ތިބޭ މީހުންގެ މައްސަލަ. އާންމު ދިރިއުޅުމުގެ ދިމާވާ ކަންތަކާ ބެހޭގޮތުން. ޓީވީން ބަދަލުވާން ޖެހުނީ. ޓީވީ މޯލްޑިވްސްގެ ތިބި މީހުން ބަދަލުކޮށް، ޔޫސޭމެން ތިބީ އޭރުވެސް. ޔޫސޭގެ ފަހުން ޓީވީ ވޯލްޑް. ދެން ޔޫސޭ ފަހުން. އޭރުގެ މީހުންނަށް ވަރަށް މަޖާ އެއްޗެއް ވާނެ. ސަރުކާރަކުން ޕްރެޝަރ ނާދޭ. އޭގެ މާ ފަހުން ޕްރެޝަރ. އަޙްމަދު ހަމަ އެ ވިދާޅުވީ ރަނގަޅަށް ހަމަ ޔޫސޭ ތިބުނުއްވި ގޮތަށް. ފުރަތަމަ ހަހަ ހިހި ހުހު ދެއްތޯ އުފައްދަވާފަ ދެން އެއަށްފަހު ދިރިއުޅުމަކީ މީއަށް މި ބަދަލުވީ ދެއްތޯ؟ ދެން އޭރުގަ ދިރިއުޅުމަކީ މީބާ މި އަނެއް އެއް ހަފްތާ އެއްކަލަ މި ސެމިނާރަށް ދޭން ފެށި ކޯޓެއްތޯ އެއްޗެއް. އެކަނިމާއެކަނި އުޅޭނީ. އެ ފުރަތަމަ އެ ފުރަތަމަ އެޕިސޯޑް އަޙްމަދު ވަހީދު ޢަލީ ހެއްދެވި. ދެން އޭގަ ހަމަ އެކަނި ފަހާ މީހަކަށް އުޅޭނެ. މީހަކު ފަހަން އާސް އެއްކަލަ ގަމީސް ހެޔޮވަރު ނުވެގެން ވާހަކަޔަކީ އާސް އަދިއެއްތޯ ކޮންމެސް މީހެއްގެ ކަންތަކާ ދެން އެކަނިމާއެކަނި އުޅޭ އެއްޗެއް. ދެން އޭގަ އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު އޭރުގަ ވާހަކައިގެ ޑަބަލް ރޯލް ހަދަން ވެގެން އެސްއެސް ޓީމެއް އެ ކުރި މަސައްކަތް، ފްލައިވުޑް ފިލާގަނޑެއް މި އަޅުގަނޑުމެން ކޮންޓްރޯލް ރޫމުގަ އޭތި ޓްރާންސްމީޓަރ އެކި ގޮތްގޮތުން ހަދާގެން އަޅުގަނޑަކަށް ނުވެސް އެނގޭ ދެން އެ ކުރި ކަމެއް އެކަމް މިހާރު ބަލާއިރު އެނގޭ އޭރު ކޮށްފަ ހުރި މަސައްކަތް. ދެން އެ ވާހަކައަކީ އޭރުގަ ވެސް ވާހަކައަކީ އަޙްމަދު ވަހީދު ޢަލީއާ އެސްއެސްޓީއާ މި އެ ޓެކްނިކަލް ފީލްޑް އުޅުއްވާ ބޭފުޅުންގެ ހާދަހާ މި ސިކުނޑި ރަނގަޅޭ އިނގޭތޯ ވަރުގަދައޭ. މި އާދަން ލަތީފްމެން އޭރު އުޅޭ، ބުޝާމެން އޭރު އުޅުއްވާނެ. ދެން މި އަނެއް މަގުމަތީގެ އެތި ހަދަން ވެގެން މި އަޙްމަދު ވަހީދު ޢަލީ ބުނުއްވާ މި އަނެއް ކޮބާ މަގުތަކާ އެއްޗިހި މިހާރު ވަރަށް ސަކަރާތެއް ނުވޭ. ދެން އަޅުގަނޑު ކުޑަކުޑަކޮށް މިހެން ވިސްނަމުން ދަނީ. ދެން އޭރުގަސް ދެން މި ކުޑަކޮށް މި ވިސްނަން މި ހަދާ އެއްޗަކީ މި ކޮންކަހަލަ އެއްޗެއްތޯ އެބުނާ މީހުން ހޭލުންތެރި ކުރުމުގެ އެއްޗެއް މީ. ކޮންމެއަކަސް ދިރިއުޅުމަކީ މީ ބާއެކީ، އިޒް ދިސް ލައިފް ތާ ދެއްތޯ؟ މީ ހެއްޔޭ އުޅެންވީ ގޮތަކީ ނޫނީ މީހޭ އޮތް ގޮތަކީ. ދެން މި މަގުތަކާ އެއްޗިހި މި ފެންބޮޑުވެ ކަންތައްތައް ވެހުއްވާ ސަރުދާރު ދޮންބެމެންގޭ ގޮތް ގާޑިޔާގަނޑެއް ހޯދައިގެން ގޮސް. އަދިވެސް ދެބަޔަކު ނޫޅޭތަ؟ މިދެވުނީ، މިދެވުނީ. ކަލޯ، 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 ފެންގަނޑޭ، ހިފައްޓާ، ހިފައްޓާ، ހިފައްޓާ. މި ގާޑިޔާގަނޑު ޗަކަގަނޑަށް ވެއްޓި ކަންތައްތައް ވެ އެ ދެއްކިހާރު އުމަރުބެ އަޅުގަނޑުމެންގެ މި މިނިސްޓަރ އުމަރުބެ އަޅުގަނޑަށް ހަމަ ފެންނައިރު ބުނޭ، އޭ ކަލޭ ކަންތައް ހާދަ ވަރުގަދައޭ ބުނީ، އޭ ކަލޭ އަބަދު އަހަންނާ ދިމާލަށް ކީއްވެގެން ހެއްޔޭ ބުނީ އަބަދު ތިޔަ އުޅެނީ، އޭ އަބަދުވެސް މަގުމައްޗާ ބެހި އެކަންތައްގަނޑު މާރުކޭޓު ކައިރިން މި މަގުތައް ނުހެދަންޏާ އެހެން ނޫންތޯއޭ ވާނީ، އޭ. ދެން އެހެންވީމަ ދެން އަޅުގަނޑެއް ނޫނޭ، ދެން އަޙްމަދު ވަހީދު އަލީއޭ ތީ އަނެކެތި ކުރަނީ. ބުނޭ ކަލެއެއް ނޫނޭ ތި ހުރިހާ އެއްޗެއް ގޮވަނީ. ދެން އަޅުގަނޑު ބުނީ އުމަރުބެ މި އަވަހަށް މަގުތައް ހައްދަވާށޭ. ދެން ފަހުން މި އަޅުގަނޑު ހަނދާން އެބަހުރި ހަމަ މި ބޭރު މަގު ހަދަމުން ދަނިކޮށް، އޭރު އުމަރު ޒާހިރު ހުންނެވި ބާރުނާ ވަހީދާ މުހުސިނު، އޭރު މުނިސިޕަލިޓީގަ އުޅުނު މުހުސިނުއާ މި އަނެއް ހަމީދު، ހަނީސަކަލް ހަމީދުއާ މި ބޭފުޅުން ތިއްބެވި އޭރު ގާއަޅަމުން ގެންދިޔައީ. ދެން އުމަރުބެ ގޮވާލާފަ ބުނީ، އޭ އަސް ބަލާށޭ. ކޮބާ މިހާރު ކީކޭހޭ ދެން ބުނާނީ؟ އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ އަސްލު ހަގީގަތުގަ. ދެން ހާދަ ބުރަ މަސައްކަތެކޭ ބުނާ، ބުރަ މަސައްކަތެކޭ ބުނާ ޔޫސޭ އިނގޭ ހެއްޔޭ މި ދާ ހަރަދާ އެއްޗިހި މި ކަމުގަ. ދެން އަޅުގަނޑު ބުނެފިން ވަރަށް ހަރަދު ދާނެ. ދެން އަޅުގަނޑު ވަރަށް ގިނަ އެއްޗިހި ހުންނާނެ މުނިސިޕަލިޓީ ކޮށީގަ ކުޅެފަ ދިރިއުޅުމަކީ މީ ބާ. ގާތްގަނޑަކަށް އުޅޭނެ 20އަކަށް އެތި އެތާގަ ހަމައެކަނި އެ ލޮކޭޝަން ބޮޑުވީމަ. ދެން އެއްދުވަހު ހަމީދު ބުނީ އޭ މިނިސްޓަރ ވިދާޅުވިއެއްނު ހެއްޔޭ ހިސާބު ދައްކާލާށޭ. ދެން ދައްކާލިއިރުގަ ހަގީގަތުގަވެސް އިނގޭތޯ މި މާލޭގަ އަޅާފަ މިހިރި ކޮންމެ ގަލަކީ އޭރުގަ 42 ރުފިޔާ ލިބޭނީ މި ސިމެންތި ބަސްތާއެއް. ދެން އެ ސިމެންތި ބަސްތާއެއް ހިލަވެއްޔާ އޭގެ މަސައްކަތުގެ އަގާ މަގު އެއްވަރު ކުރުމާ ހުރިހާ ކަމަކަށް ބަލާލާއިރު 7 ރުފިޔާ 36 ލާރި ކޮންމެ ގަލަކަށް ޖެހިފަ އިންނާނެ. އިނގޭތޯ އަޅުގަނޑު ދެއްކިފަ މިހިރީ. މި ހަމަ ބުއްދިއަށް ވިސްނާލިޔަސް އެނގޭނެ މިހާރު މި ކަލްކިއުލޭޓް ކޮށްލާ. އެހެންވީމަ ކިތައް ބިލިއަން ރުފިޔާތޯ ގާތްގަނޑަކަށް މީނި މުޅި މާލޭގެ މަގުތަކަށް ހަރަދުވެފަ. މިކަހަލަ ވާހަކަ ދައްކާނެ މީހަކު ވެސް ނޫޅޭނެ. ދެން މި މައްސަލަޔަކީ މިހާރު އަޑިގުޑަން ވެފަހުރި މަގުތައް ރަނގަޅު ނުކުރާތީވެ ސިޓީ ކައުންސިލުން އެކަންތައް ކޮށްދެއްވިއްޔާ އަޅުގަނޑު ވަރަށް އުފާވާނެ. އެހެން ނޫނީ އަނެއްކާ ދިރިއުޅުމަކީ މީ ބާ ކުޅެން ޖެހިދާނެ އެކަމަށް. ދެން މިހެން އުޅެނިކޮށް މި އަނެއްކާވެސް އަޙްމަދު އަދީލް ބުނެފި މި އޭ ކޮބާ މި އަނެއް ކުރު ލަވައެއްގެ ފިލްމެއް ހަދާލަން ވީ ނޫން ހެއްޔޭ؟ ތައްޔާރޭ ދެން އަޅުގަނޑުވެސް މިހިރީ ހަމަ މި ގަޔާވެފަ ދެން އެހެން ކެމެރާ ކުރިމައްޗަށް އަރާ މި ކަހަލަ ކަންތައްތައް ދެން އަޅުގަނޑަށް އޮންނަނީ މުޅިން އެކްޓު ކުރުން. ދެން މި ދޮންސަންބަ ކިޔާ ފިލްމެކޭ. ދެން އޭގަ މި ބައިވެރިވާން އެ ކުއްޖާ ކޮންމެއަކަސް އަތަކު ނުޖެހުނު. އޭރު ހުސެން ޝިހާބް މި ހައްދަވަނީ އަނެއް މި ދަރާބި ލައްވާ ފިލްމެއް ތުލުސްދޫގަ އަޅުގަނޑުމެން މި ޝޫޓް ކުރަނީ ދޮންސަންބަ. ދެން ޝަކީލާ ކައިރި ގޮއްސަ އަޅުގަނޑު އަންހެނުން ކައިރި ގޮއްސަ ބުނެފިން އޭރު ޝަކީލާގެ އުމުރުން އަދި 15 އަހަރު މި ކިރިޔާ ވީ ހަމަ އިނދެގެން މި އަދި ދެ ހަފްތާ ނުވެ. ދެން އަޅުގަނޑު ބުނެފިން މިހެން މިހެން ވެއްޖެ ހިނގާށޭ ފިލްމު ކުޅެލަން ދާން. ބުނެފި އަހަންނަކަށް ނުކެރޭނެ. އަހަރެން މި ދުވަހަކުވެސް ތިކަހަލަ ކަމެއް ކުރިޔަސް އަނެއްކާ މި އަނެއް ކަލޭ ބައްޕަމެން ވެސް އަހަރެން ދެކެ ރުޅި އަންނާނެ ނޫން ހެއްޔޭ؟ ދެން އަޅުގަނޑު އެކަމަކު ދެން މިހެން މިހެން ވެގެން ނުލާހިކު ބޮޑު ހަރަދެއް ސަރުކާރުން ކޮށްފަ މި ކުއްޖާ ފިލާފިޔޭ. ދެން އެކަމަކު މިހެން ހަދާން ނުވާނުހޭ އަޅެ ހިނގާށޭ އާދޭސްކޮށްފައޭ. ދެން ކޮންމެއަކަސް ދޮންސަންބަ ފިލްމު ދައްކާ ޖައްސާފި. ދޮހޮއްކޮބޭ އަސްލު، އަނެއްހެން ދޮހޮއްކޮބެއަކީ ހަމަ ރާއްޖެ ކުރި ހަމަ ނަމްބަރ ވަން. އެކަމަކު ދޮހޮއްކޮބޭ ލަވަތައް ހިނގަން ފެއްޓީ އެއްކަލަ އެ ފިލްމު. ދެން އަޅުގަނޑަށް ލިބުނު އެންމެ އުފާވެރި ކަމަކީ މި މުހައްމަދު ތަކުރުފާނުގެ މި އަޅުގަނޑު ދާރުލް އާސާރަށް ގޮއްސަ މި އެ ޝޮޓް ނަގަން ލިބުނީ ވެސް. ދެން އަޅުގަނޑު އެކަހަލަ ރަޙްމަތް ﷲ ހަމަ މެދުވެރިކުރެއްވި މުހައްމަދު ތަކުރުފާނު އެ ލެއްވި ހެދުންކޮޅު އެ އިންނަނީ އެ ފިލްމުގަ ހަމަ. އަޅުގަނޑު އެ ގޮނޑީގަ އިށީނދެފަ އެ މީހުން ގެނައްސަ އެ ތާކިހާ ބޮލުގަ އަޅުވާފަ އެކެ ބަހުތު ޖާމާލު ހެދިފަދަ ތަހުތެއް މަތީގާ ނިދީތީއޭ ނަނާ ހޮފޭ. އެއީ އެ ހެދުން. އެހެންވީމަ ދެން އަޅުގަނޑު ހިތަށް އެރީ ދެން މުހައްމަދު ތަކުރުފާނު ތުރުކުރެއްވި އެތިވެސް އަޅުގަނޑަށް އިރާދަކުރެއްވިޔާ ލެވިއްޖެ. ދެން އެ ހިސާބުން ފެށިގެން ދެން އަޙްމަދު ވަހީދު އަލީ މި އަނެއް މި ހުއްޓުވާލެއްވީމަ ދެން އަޅުގަނޑު ހިތަށް އެރީ މީތި ކޮންޓިނިއު ކުރާނަމޭ މި ކަހަލަ އެއްޗެކޭ. ދެން މި އަޅުގަނޑު ހަދަން ފެއްޓީ ތަންކޮޅެއް މި އެހެން ކަހަލަ ސިޔާސީ އޮއިވަރު ދިރިއުޅުމަކީ މީ ބާ. ދެން ދިރިއުޅުމަކީ މީގެ މި އެންމެ ފަހު އެޕިސޯޑް، އަޙްމަދު ވަހީދުގެ އެންމެ ފަހު އެޕިސޯޑް ޔޫސޭއާއެކު ހެއްދެވި. އެ އެޕިސޯޑްގެ ޝޫޓިންއަށް ޓެޑްރީ ވަޑައިގެންނެވި. ޓެޑްރީ ފުރަތަމަ ޓީވީ މޯލްޑިވްސްއަށް ވެންނެވުމަށްފަހު އެ ޝޫޓިންއަށް ވަޑައިގެންނެވި ކަމަށް ޓެޑްރީ ބުނަނީ. ހިނގާލަ ޓެޑްރީގެ ބަހެއް އަޅެ އަޑުއަހާލަމާ ދެއްތޯ. ޔޫސޭ އަހަރެން ފުރަތަމަ ދަންނަން ފެށީ މަޖީދިއްޔާ ސްކޫލުން. އޭރު މަށަކީ ޖޫނިއަ ކެޑޭޓެއް، ޔޫސޭއަކީ ސީނިއަ ކެޑޭޓެއް. އޭރުގަވެސް ހުސްވަގުތެއް ލިބުނީ ޔޫސޭގެ ކަމަކަށް އޮންނާނީ މާޝަލް އާޓްސްގެ ހަރަކާތް ދެއްކުމަށް އެންމެން އުފާކޮށްލާ ހެއްވާލުން. އޭގެ އަހަރުތަކެއް ފަހުން އަހަންނަށް ޔޫސޭ އެންމެ ފުރަތަމަ ފެނުނީ ޓީވީއެމުން ދެއްކި ކަނޑުރޯދި ކިޔާ ޑްރާމާއަކުން. އެ ޑްރާމާގަ ޔޫސޭ ފެނިގެން ދިޔައީ މިހާރު އާންމުކޮށް މީހުން ދަންނަ ޔޫސޭއާ މުޅިން ތަފާތު މާ މަޑުމައިތިރި ވަރަށް ސީރިއަސް ކެރެކްޓަރެއް. އޭގެ އެތައް އަހަރުތަކެއް ފަހުން 1987 ވަނަ އަހަރު ޓީވީ މޯލްޑިވްސްގެ ވަޒީފާއަށް އަހަރެން އެންމެ ފުރަތަމަ ނުކުތް ދުވަހު އަހަންނަށް ޖެހުނީ އަޙްމަދު ވަޙީދު ޢަލީ ޑައިރެކްޓް ކުރި އެންމެ ފަހު ދިރިއުޅުމަކީ މީގެ ޝޫޓަކަށް ދާން. ޔޫސޭއާ އަޙްމަދު ވަޙީދު ޢަލީއާ އެކުގަ އެންމެ ފަހުން ކުރި މަސައްކަތް އެއީ. އަހަރެން ކަހަލަ ދަސްކުރާ ބޯޑު ކަރުގަ އަޅުވަން ހުރި މީހަކަށް އެ ދުވަހުގެ އެ ޝޫޓުން ވަރަށް އާދަޔާ ޚިލާފު ތަޖުރިބާތަކެއް ކުރެވުނު. އާ ކަންތައްތަކެއް ދަސްކުރެވުނު. އޭގެ ފަހުން ދިރިއުޅުމަކީ މީބާ ޔޫސޭ އަމިއްލައަށް އުފައްދަން ފެށީ ޓީވީއެމްގެ ތެރެއިން ބައެއް ކްރިއޭޓިވް މީހުންގެ އެހީތެރިކަމާ އެކީގަ. އޭގެ ފަހުން ޔޫސޭގެ ބުޚާރީ ފިލްމްސުން ޓީވީ ކޮންޓެންޓާ ފީޗަރ ފިލްމްގެ މަސައްކަތް ފެށި. މިގޮތުން 90ގެ ތެރޭގަ ދިރިއުޅުމަކީ މީގެ ދެ އެޕިސޯޑެއްގަ ޔޫސޭއާއެކީގަ އަހަރެންވެސް މަސައްކަތް ކުރި. އަހަރެން އާންމުކޮށް މަސައްކަތް ކުރާ ގޮތާ އެ މެތަޑުތަކާ މުޅިން ޚިލާފަށް މަސައްކަތް ކުރަން ޖެހުނީ. އެހެންވީމަ އެވެސް ވީ އަނެއްކާވެސް އާ ކަންތައްތަކެއް ދަސްކުރަން ލިބުނު ފުރުސަތަކަށް. ޔޫސޭއަކީ ރާއްޖޭގެ ފިލްމާ ޓެލެވިޒަންގެ ދާއިރާގަ މިހާރު ހުރި އެންމެ ދުވަސްވީ އެންމެ ތަޖުރިބާކާރު އެއް ފަންނާނު. ޔޫސޭގެ މަސައްކަތުގެ ހަޔާތަށް 40 އަހަރު ފުރެން މިދަނީ. މި އުފާވެރި މުނާސަބާ ފާހަގަކޮށް، ޔޫސުފް ރަފީޢު އެކުވެރި ޔޫސޭއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް މި ފުރުސަތުގަ ރައްދުކުރަން. ޝުކުރިއްޔާ ބަހާދުރު. އަޅުގަނޑުމެންގެ ބަހާދުރަށް ޝުކުރުވެރިވަން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން މި އަނެއް ކުކުޅެއް ހަދިޔާއަކަށް ލިބޭނެ ކަމަށް. ކޭތޯ؟ ކުކުޅެއް ކޭތޯ؟ ޓެޑަކީ ވަރަށް މޮޅަށް ކުކުޅު ތައްޔާރު. ސުބްޙާނަﷲ، އެކަމެއްގަ އުޅޭނީ. އޭނަ ކުރައްވާ މަސައްކަތެއް ހަމަ ވަރަށް ފުރިހަމަ ވަރަށް ފުރިހަމަ ކުރާނެ. އޭގެ ދުލެއް ނުކޮށްލާނެ، ދުލެއް ނުކޮށްލާނެ. އެ ކަމުގެ ތެރޭގަ އުޅޭނީ. ޓެޑުގެ ދެން އެ ވާހަކަކޮޅާ އެއްކޮށް މި އަޅުގަނޑު އެނބުރިލާނީ ހަމަ ދިރިއުޅުމަކީ މީގެ މަސައްކަތްތަކަށް އިނގޭތޯ. ދިރިއުޅުމަކީ މީގެ މަސައްކަތްތަކަކީ ރާއްޖެ ބަދަލުކޮށްލި މަސައްކަތްތަކެއް ހަގީގަތުގަވެސް އިނގޭތޯ. ރާއްޖޭގެ މީހުން ވިސްނާ ގޮތާ، ފިކުރު ކުރާ ގޮތާ، މި ހުރިހާ ކަމަކަށް އިންގިލާބެއް ގެނައި ޓީވީ ސިލްސިލާއެއް ދިރިއުޅުމަކީ މީގެ. ދެން ދިރިއުޅުމަކީ މީގެ ބާނީއަކީ ހަގީގަތުގަވެސް އަޙްމަދު ވަޙީދު ޢަލީ ދެއްތޯ؟ އަޙްމަދު ވަޙީދު ޢަލީ. އެހެންނަމަވެސް އެ މަސައްކަތް ކުރިއަށް ގެންދެވީ ޔޫސޭ. އިނގޭތޯ؟ މިއަދާ ހަމަޔަށްވެސް ތި ކުރިއަށް ގެންދަވަނީ ޔޫސޭ. އެހެންވީމަ އެ ހަމަ ޝުކުރު ޙައްޤު. ފާއިތުވި 40އަކަށް އަހަރުގެ ތެރޭގަ 170، 80 އެޕިސޯޑް މިހާރު ވަނީ އުފައްދަވާފައި. ގާތްގަނޑަކަށް އަހަރެއްގެ މައްޗަށް ހަތަރެއް ފަހެއް ތި އުފައްދަވާފައި. ދެން އާންމުގޮތެއްގަ ރޯދަމަހު އެ ޕްރޮގްރާމްތައް އުފައްދަވަނީ. އަޅުގަނޑު އެއްޗެހި އޮންނާނެ އިނގޭތޯ މީ އަނެއް އިބްރާހިމް ވިދާޅުވާނެ މީ މިހާރު މިސާލަކަށް މިއަދު ބުނެފާނެ މާދަމާރޭ ދިރިއުޅުމަކީ މިބާ ދައްކަން ޖެހޭނެ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ވަރަށް ހަމަ ޝުކުރު ދަންނަވަން އަޅުގަނޑު އާ އެއްކޮށް މަސައްކަތް ކުރަން ލިބުނު އަނެއް ހަސަން މާނުމެން ކުޑޭ، ސުވަރުގޭގެ ދާއިމީ ހިމެނޭ ކުޑޭމެން މަނިކުމެން މި ދެން ވާހަކަ އެ ޓީމު އެއްކޮށް އިނގޭތޯ ވަކި ހަމަ މި ހުރިހާ ބޭފުޅުން އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި އަޅުގަނޑާ އެއްކޮށް ކޮކޯ ހަސަންމެން މިސްމި ހަމަ އެއްކަ ނިދުމެއް ނެތި ސިރަންމެން މިސްމި ނިދުމެއް ކަމެއް ނެތި ޓީވީ މޯޑެއް އަޅުގަނޑުމެން ގެޔަކީ ވެސް އެއީ. ދެން ވާހަކަ އެހާވެސް ދެން ހަމަ ތި ބުނުއްވިހެން މީގެ ހުރިހާ ކްރެޑިޓަކީ އަޙްމަދު ވަޙީދު ޢަލީ. އޭގެ ކޮންސެޕްޓް އަސްލު ދެން އަޅުގަނޑު ފަހުން އޭތި ފަހުން އެކެ މިހާރަށް ބަދަލުކޮށްލާ ކަންތައްތައް ކުރީމަ، އަޅުގަނޑަށް ހީވަނީ މޮންދު އެތާގަ އުޅުއްވާ އެންމެ ސީނިއަރކޮށް އުޅުއްވާ ހުރި ބޭފުޅަކަށް ވާއިރުގަ އެނގޭނެ އެހެން މި ދިރިއުޅުމަކީ މީބާ ކިހިނެއްކަން. ތިވާހަކަ ދެން ބުނުއްވީމަ އަޅުގަނޑުގެ ތަޖުރިބާ ހިއްސާކޮށްލަން ބޭނުންވޭ ހަމަ އިނގޭތޯ. އަޅުގަނޑުގެ ޓީވީ ހަޔާތުގަ އަޅުގަނޑު މި ޕްރެޝަރަށް ވައްޓާލަނީ ޔޫސޭ. މި އަޅުގަނޑު މި ރަމަޟާން މަސްތަކުގަ ޔޫސޭގެ ދިރިއުޅުމަކީ މީ ބުޚާރީ ފިލްމްސުން އޭރު އުފައްދަވަނީ ދެއްތޯ. ދެން އޭރު އިބްރާހިމް އަނިކް ހުންނަވަނީ މިނިސްޓަރަކަށް. ދެން ޔޫސޭއާ އިބްރާހިމް އަނިކާ ދެން އޮންނާނެ އެ މުއާމަލާތްތައް ކުރިއަށް ގެންދަވަނީ. ދެން އަޅުގަނޑާ ހަމަޔަށް އަންނާނެ އޭތި އެއާ ކުރަން ވީމަ. ދެން ނަމަވެސް އޭގަ ސެންސަރެއް އުޅެދާނެތީ. އެކަމުގެ ބިރު އޮންނަ ވަރުން އަޅުގަނޑު މަޣްރިބް ނަމާދު ކޮށްލައިގެން ރޯދަ ވީއްލައިގެން ދާން ޖެހޭ ޓީވީ މޯލްޑިވްސް. އެއީ އެ ޕްރޮގްރާމް ގެންނާނެ، މިހާރު އެބަ ގެނޭ ބުނީމަ ދަނީ މި. އަވަހަށް ސެންސަރަށް ދޭން ވެގެން. އެކަމަކު އެއާ ކުރަނީ އަޅުގަނޑަށް ހަނދާންވާ ގޮތުން ގާތްގަނޑަކަށް 11 ޖަހާލާ 11، 11 ނޫނީ 12. އެ އަންނާނީ 15 20އަކަށް މިނެޓު ކުރިން. އެ ހުރިހާ ވަގުތެއް އަޅުގަނޑު އޭރު ސެންސަރު ކުރާނެ. ސެންސަރު ކުރާ ބޭފުޅުން ގެނެސްގެން ތައްޔާރުކޮށްގެން އަޅުގަނޑު އިންނަން ޖެހޭނެ އެތަނުގަ. ދެން އަންނާނީ ހަމަ ވަރަށް ކުޑަތަންވެފަ އޮއްވަ ހަމަ. އައިސް ދެން އެބޭފުޅުން ސެންސަރު، އެ ޕްރޮގްރާމް އައުމަށްފަހު އެބޭފުޅުން ސެންސަރު ކުރައްވާފަ މެދުތެރެއިން ކަނޑާލަފާނެ ހަމަ. 8 މިނެޓު، 8 މިނެޓު، 6 މިނެޓު. ދުއްވާލަފާނެ ހަމަ ކޮންމެ ސިޔާސީ ކަމަކާ ބެހިގެން. ދެން އެއީ، އެވީ ދެން އަޅުގަނޑުގެ ބޮލުގެ ރިއްސުން އިންތިހާއަށް ދާ ހިސާބު. އިނގޭތޯ؟ އެއީ އޭރު ޔޫމެޓިކްގެ ގިނަ ބެޓްކެމްގަ ހުންނާނެ، އަނެއް ނޮން ލީނިއާ އެޑިޓިން އެއް ނޫން ހަދަނީކީ ދެއްތޯ. އެހެންވީމަ އެ ކަނޑާފަ އަނެއްކާ އޭތި އެޑިޓްކޮށްފަ ގަޑިއަށް ދައްކަން. އޭރު ފޯނުތައް އަންނަން ފަށާނެ ހަމަ ކޮބާ ކިހާރަކު ފަށަނީ، ކިހާރަކު ފަށަނީ ކިޔައިން ހަމަ ކެނޑި ނޭޅި ފޯނު އަންނާނެ. ދެން ހަމަ އެ ޕްރެޝަރު ގަނޑު ތެރޭގަ އެ ދައްކާ ރޭރޭ އާއްމު ގޮތެއްގަ އަޅުގަނޑު އުޅެން ޖެހޭނެ. ހަމަ އަޅުގަނޑު ވަރަށް، ވަރަށް ނިކަމެތި ހާލަތަކަށް ވައްޓާލި ޕްރޮގްރާމެއް ތީ އިނގޭތޯ ޔޫސޭ. ދެން އޭގަ ވާގޮތަކީ އިނގޭތޯ އަޅުގަނޑު ވެސް ބޭނުންވަނީ އަސްލު ހަގީގަތް ދައްކަން ދެއްތޯ. އަޅުގަނޑު ދިރިއުޅުމަކީ މީ ބާ އަޅުގަނޑު މިހާރު ވެސް މި ހަދަނީ އެންމެ ފަހުގެ އަޕްޑޭޓް މީހުންނަށް ދޭން ދެއްތޯ. މިހާރު މިސާލަކަށް މި 2021ގަ މިސާލަކަށް މީހުން ކީއްވެގެން ހެއްޔޭ ވެކްސިން ނުޖަހާން މި އުޅެނީ؟ މުޅި ދުނިޔޭގަ އެ ބުނަނީ ވެކްސިން ޖަހާށޭ، ޖަހާށޭ، ޖަހާށޭ. މި މާނަ އެމެރިކާގެ ފޫޗީއާ އަނެކަކާ އިނގިރޭސިވިލާތުގެ މި އަނެއް ބޮރިސްއާ އެ ހުރިހާ އެ ބުނަނީ އަނެއް ލިބޭ އެއްޗެއް ވިޔަ ޖަހާށޭ، މިކަމު ސަލާމަތްވުން އޮތީ މިހިނޭ. ދެން އެކަމަކު ހަމަ ކޮންމެސް ބައެއް މީހުން ބުނެފާނެ، އޮހޯ، ތި ކަމަކު ނުދާނެ، މި ގޯހޭ، މީ މިވެނި ތަނުގަ ހަދާ އެއްޗެކޭ، ތީ އިންޑިއާ އެއްޗެކޭ ބުނާ. ދުނިޔޭގެ އެންމެ ބޮޑު ވާހަކަޔަކީ، އަނެއް މި، އަނެއް ހުރިހާ ވެކްސިނެއް އުފައްދާ އެންމެ ބޮޑު ކާރުހަނާ ހުރީ އިންޑިއާގަ. ހަމަ އެމެރިކާ މީހުން އަދި ހެދިޔަސް ކަމެއް މިސާލަކަށް ފޯމިއުލާ ހަދާގެން ވެސް ހަމަ އިންޑިއާގެ ތައްޔާރު ކުރާނެ. މިސާލަކަށް އަޅުގަނޑު މަލްދާ މި ރާއްޖޭގަ ހުރިހާ ޕެނަޑޯލް އެއްވެސް އަދި އެހެން ބޭހެއް ހަމަ އިންނާނީ އިންޑިއާގަ. އެކަމަ އެމީހުންގެ މިންގަނޑަށް ފެތެން. މިސާލަކަށް އެސްޓްރާޒެނިކާ ވެސް ކުންފުނި އޮކްސްފޯޑް ވެސް އިންޑިއާގަ މި ތައްޔާރުކޮށް އިންޑިއާ ބުނެ މީހުން މި އާސައިންނަށް މި އެހެން ކަހަލަ ކަމެއް މި އުޅެނީ. އަޅުގަނޑު މިތިބީ ޖަހާލާގެން. ޔޫސޭ ކެމެރާ ބުނުއްވާ ހުރިހާ އެންމެ ވެކްސިން ޖަހާށޭ. އަޅުގަނޑު ހަމަ އިލްތިމާސަކީ އިނގޭތޯ، އަޅުގަނޑު ހަމަ މި، އަޅުގަނޑު މީނީ ޖަހާގެން އިނގޭތޯ. އަޅުގަނޑު ދެކެ ލޯބިވާ، މަވެސް ޖަހާފިން. އަޅުގަނޑު ހަމަ މި ހަމަ އާދޭހާކު މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ ގައުމު ސަލާމަތްކޮށް، އަދި އަޅުގަނޑުމެން ވެސް ހަދަން ބޭރު ތަންތަނަށް ވެސް ދާ، މިހާރު މި އިޒްރޭލް ތަންތަނުންނާ ޔޫރަޕް ތަންތަނުގަ ޕާސްޕޯޓު ނުލައި ނުމެ ދެވޭ. އެހެންވީމަ އެ ވެކްސިން ޕާސްޕޯޓް ހިފައިގެން ދެވޭ. އަނެއްކާ އެހެއްދުވަހު އަޅުގަނޑުމެންގެ ހެލްތް މިނިސްޓަރ އަނެއް އޮނަރަބަލް ނަސީމް ވިދާޅުވެއްޖެ، މި އަނެއް ދެ ޑޯޒް ހަމަކޮށްފިއްޔާ ފްރީކޮށް އުޅެވޭނެ. ދެން ކިހާ ބޮޑު އުފަލެއްތޯ އެއީ؟ ކިހާ ބޮޑު އުފަލެއްތޯ؟ އޭރަކުން ކޮންމެ ކަރަންޓީނު ވާކަށް ނުޖެހޭ. އަޅުގަނޑު މިތިބެނީ ރަށަކަށް ގޮސް ވެސް ދިރިއުޅުމަކީ ނުހަދަ އަނެއްކާ 10 ދުވަސް ކަރަންޓީނު. އެ އަޅުގަނޑު ނަސީމަށް ދެންނެވި އަޅުގަނޑު ހަތަރު ހަފްތާ ކޮށްލާ އަޅުގަނޑަށް ޖައްސާލަ ދެއްވަން ވީނުންތޯ ދެކޮ އަށް ހަފްތާތައް މި އިންނަނީ ދެއްތޯ. އަޅުގަނޑު ހަމަ ވަރަށް އާދޭހާކު ހަމަ ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑަށް ހަމަ މި ސަޕޯޓް ކުރުވާ ބޭފުޅުން ވެއްޖިއްޔާ މި އެއްވެސް ކަހަލަ ޒާތީ ތައައްސުބެއް ނުވާވާ އަވަހަށް ވެކްސިން ޖައްސަވާށޭ. އެއީ ހަމަ ޔަގީނުން ވެސް މި ދުނިޔޭގެ ހުރިހާ އެންމެންނެއް ވާހަކަޔަކީ މި އެއްޗިއްސެއް ނުޖަހާނެތޯ ގޯހީއަކަށް. އެ ފެންނަނީ އިނގޭތޯ، އެ ފެންނަނީ ހަމަ ދުނިޔޭގެ ވާހަކަޔަކީ. އެމެރިކާގެ އަޅުގަނޑު މިއަދު ހަމަ މި ފަހެއްޖެހޭއިރު ބަލާލިއިރުގަ އިނގިރޭސިވިލާތުގެ ސްކޫލްތައް އެއޮން ހުޅުވި. އެމެރިކާގެ އޮތް ދަނީ ދަށަށް، ރޭޓްތައް އޮތް ދަނީ ހަމަ މި 21ހުން 25ހުން ޕޮޒިޓިވް ތަންތަން 3000އަށް ވެއްޓުނީ. އިންޑިއާގެ އޮތް ހަމަ ދަނީ. އެހެން މި ވާހަކަ ދެން މި އަނެއް ވާހަކައަކީ އެހެން ކަހަލަ ބަލިތައް އުޅޭ މީސްމީހުންނަށް އަދި އިތުރު ގޮތްގޮތް ވެދާނެ ވުން އެކަށީގެންވޭ. އެކަން އެހެން މި އަޅުގަނޑު ހަމަ ވަރަށް އާބާދީގެ ބޮޑު ބައެއްކަން ވެކްސިން ޖެހިގެން ދެއްތޯ ގާތްގަނޑަކަށް 70% ވަރަށް މައްޗަށް ޖެހުނީމަ އަޅުގަނޑުމެން ރާއްޖޭގެ ރިކޯޑެއް އިނގޭތޯ މި ރާއްޖޭގެ ހަގީގަތުގަ ބަލަންޏާ އަޅުގަނޑުމެން ކަހަލަ ކުޑަކުޑަ ގައުމަކަށް މިކަހަލަ ނަސީބަތެއް ލެއްވީތީވެ އަޅުގަނޑުމެން ﷲ އަށް ޝުކުރު ދަންނަވަން ޖެހޭ. އެއީ ދުނިޔޭގެ އުޅެނީ ވެކްސިން ނުލިބޭ. މިހާރު ބައްލަވާލެއްވު އަޅުގަނޑު ހަމަ މި ހަމަ ގެރެންޓީއާއެކު މިހާރުވެސް ބައްލަވާލެއްވި އެނގޭނެ. އިޓަލީގަ ހުރި މި އަނެއް ވެކްސިން އޮސްޓްރޭލިއާއަށް އެބަ ފޮނުވަން ޖެހޭ. އެ ނުލިބިގެން މި އުޅެނީ މީހުން. އެކަމް އަޅުގަނޑުމެންނަށް މި ލިބުނީ އިރާދަކުރެއްވިއްޔާ 2 ލައްކަ ޑޯސް، އަނެއް ތަނަކުން 1 ލައްކަ ޑޯސް. ކިހާ ބޮޑު ނިޢުމަތެއްތޯ އަޅުގަނޑުމެންނަށް މި ލިބުނީ. އެހެންވީމަ އެއްޗިގެ ބޭނުން ކުރާށޭ. އަނެއްކާ 6 މަސް ވާންދެކަށް ދެން ހަމަ ތިބެންވީ ތިބެން. އެހެން ނަހަދާ އަވަހަށް މިހާރު ގޮސް ހަމަ އަވަހަށް ޖަހާލަންވީ. އޭރު ނިމުނީނު. ޔެސް، މި ދެން ވެކްސިންގެ ވާހަކައަކީ ވަރަށް ދިގު ވާހަކައެއް. އެހެން ހިނގާ ދިރިއުޅުމަކީ މި އަނެއްކާވެސް އެނބުރިލަމާ. ދިރިއުޅުމަކީ މީގަ އަޅުގަނޑުމެން މި އިޖްތިމާޢީ ވަރަށް ގިނަ މެސެޖްތައް އެ ދެން އެގޮތަށް ކަމަށް އަޅުގަނޑަށް ޤަބޫލު ކުރެވެނީ ބައްޓަން ކުރައްވަނީ ވެސް ޝޯތައް ދެއްތޯ މި ވާހަކަތައް އެ ސްޓޯރީތައް. ދެން ވަރަށް ގިނަ އިޖްތިމާޢީ މެސެޖްތައް ދެވިފަ ވަނީ. އޭގެ ތެރޭގަ ހަމަ ވަރަށް މިހާރާ ގުޅޭ، ޚާއްޞަކޮށް މިހާރު އެކަންކަން ހަގީގަތަކަށް ވެފަ ހުރި ވަރަށް ގިނަ ކަންކަން އެބަހުރި. އޭރު ތިޔަ މޮޑުމެ އިނގޭތޯ އަޅުގަނޑަށް ހަމަ ދިމާވާ ކޮންމެ ދުވަހަކު ދިމާވާ ކަހަލަ ގޮތަކަށް ހަމަ ހައެއްކަ މީހުން އަޅުގަނޑު ކައިރީގަ ބުނާނެ ޔޫސޭ ކުޅެފަ ހުރި އެއްޗިހި މިހާރު އަޅެ މީހުން ބަލައިގެން އެއްޗިހިތަކަށް ބަލައިގެން ގެންދާނަމަ ހިތް އިސްލާހު ވެފައި އިންނާނެ. ދެން އަޅުގަނޑު ވެސް ހިތަށް އަރާ މިހާރު މިސާލަކަށް މީގެ 30އަކަށް އަހަރު ކުރިން، 27 އަހަރު ކުރިން ބޭރު މީހުންގެ ކަންތައް އަޅުގަނޑު އިންނާނެ ގެނައްސަ. އެއީ ދަންފަޅި ބަހައިގެން ނިދުން، ދަންފަޅި ބަހައިގެން ގޭގޭގަ ނިދުމުގެ ކަންތައް. އެހެން ދެން މިސާލަކަށް ބޭރު މީހުން މި އަނެއް ބާޒާރުގަ އެއްޗިހި މަސް ވިއްކާ މައްސަލަތައް. ދެން އެހެން ގޮސް ވާހަކައަކީ މިހާރު ނުގެނެވޭ އެއްޗެއް ވަރަށް މަދުވާނެ މިހާރު. އިނގޭތޯ ވަރަށް މަދުވާނެ. ކައިވެނި ކުރުން. ކައިވެނި ކުރުން، ކައިވެނި ކޮށްގެން މިހާރު ދެން އަނެއްކާ އަޅުގަނޑު އެކަހަލަ ކަންތައްތައް ކުރާއިރު އަޅުގަނޑު މިސާލަކަށް މި ދިރިއުޅުމަކީ މީބާގަ މި އަދަދެއް ބުނަންޏާ އަޅުގަނޑު ސީދާ މި ކޯޓަށް ގޮއްސަ އަޅުގަނޑު މި އެ ސާފުކޮށްފަ އަދަދު އަހާފަ މި މައުލޫމާތު ސާފުކޮށް ކިތައް ބިދޭސީންތޯ ދިވެހިންނާ އިނީ. އެ ހުރިހާ އެއްޗެއް ސާފުކޮށްފަ ނޫނީ އަޅުގަނޑެއް ޕަބްލިކަކަށް ދުލެއް ނުކޮށްލަން. އެހެންވެ މިހާ ހިސާބުގަ އޮތް ކަމެއް. ރެންޖި ކިލޯ ސަރ، ރެންޖި މުއްޓެ. އަހަރެން ބޭނުމެއް ނޫން ކައްކަން ދަސްކުރާކަށް. ދެން ކޮންކަން ވައްތަރު ހުންނަނީ؟ ކޮންމެސް ލަވައެއް ކިޔާލަބަ. އަބަދު އަބަދު ސަމީރާ ބުނަނީ ދޯ ލަވަ ކިޔަނީ. އަހަރެން ރަޖްނީކާންތް ވެސް ގެންދަނީ. ރަޖްނީކާންތް ބުނަނީ އަހަރެން ފިލްމު އެކްޓް ކުރަނީ. އެކަމަކު އަހަރެން ބުނަނީ އަހަރެން ލާރި ބޭނުން ނެތީ. އެކަމަކު އަހަރެން ލަވަ ކިޔަނީ. އަހަރެން ދައްތަ ވެސް ލަވަ ކިޔަނީ. އެހެންވީމަ އަހަރެން ލަވަ ކިޔަނީ. ஓராயிரம் கற்பனை நூறாயிரம் சிந்தனை ராகமே தாளமே ஓடிவா ஓடிவா. އެ ބުނަނީ މިހާރު، އެ މާނަ ބުނަނީ އަހަރެން ސަމީރާ ދެކެ ވަރަށް ލޯބިވަނީ. އެހެންވީމަ އަހަރެން އަބަދު ހިތުގަ އޮންނަނީ ސަމީރާ ހުންނަނީ، އަހަރެން ހުވަފެން ފެންނަނީ، 1000 ހުވަފެން އަހަރެން ފެންނަނީ. އެހެންވީމަ ސަމީރާ އަހަރެން މެރީ ކުރީމަ ބަރާބަރު ވަނީ. އެހެންވީމަ ބަރާބަރު ވަނީ. އެހެންވީމަ ސަމީރާ އަވަހަށް ދަނީ އަހަރުމެން ރަށަށް ގޮއްސަ އަހަންނާ އަވަހަށް މެރީ ކުރަނީ އިނގޭ. އޭރުން ރަނގަޅުވަނީ. އަހާ ބަސް ބުނު. ހާދަ ލާނެ ގޮޅިއެކޭ މީ. ލަބީބު ކޮންއިރަކު އަންނަނީތަ؟ އަހަރެން ސަމީރާ މި ލަވަ ދަސްކޮށްދެނީ އަހަރެން. އެ ލަވަ އަދި ނުނިމެނީ. އަހަރެން ވަރަށް ރީތި ލަވަ ހުންނަނީ. ލަބީބު ދެވައްތަރު އަހަރެން ހުންނަނީ. އެ ލަވަ ނެތީ، އެ ލަވަ ނެތީ އަދި ނުނިމެނީ އިނގޭ. அரிக்கோழியின் மங்கள் அந்தாள வந்தாடும் இரவாள் முள்ளம் லபீபை என்னை. އޭރު އެ ގެނެސްދެއްވި މެސެޖްތަކުގެ ސަބަބުން ވަރަށް ގިނަ ހަގީގަތުގަސް ހޭލުންތެރިކަން އިތުރުވެގެން ދިޔަ. އިނގޭތޯ ވަރަށް ގިނަ ކަންކަން. ވަރަށް ގިނަ ކަންތައް އިސްލާހު ވެސް ހަމަ މި ސަރުކާރުގެ ފަރާތުން ވެސް އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ ހާއްސަކޮށް މި ރައީސް މައުމޫނަށް އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން އިނގޭތޯ. ދެން މި ރައީސް މައުމޫން ހަމަ ބައްލަވާނެ އޭތި އިނގޭތޯ. ދެން މި ދިރިއުޅުމަކީ މީބާ ރެކޯޑު ކޮށްގެން ވެސް އަޅުގަނޑަށް އިނގޭ ގެންދާކަށް. ދެން އަޅުގަނޑަށް ބައެއް ފަހަރު ޓޭޕް އެބަ ގެންދެންޖެހޭ އެންދެރިމާގެއަށް ވެސް. ދެން ފަހުން ފަހުން އާސް ދެން އަޅުގަނޑު އެއްކަލަ މި ދިރިއުޅުމަކީ މީބާގަ ގަހަށް އެރިގެން މި ނުފޭބިގެން ނޭ މިއުޅެނީ. ދެން އަޅުގަނޑު މައުމޫނު ފޯނުކޮށް ވިދާޅުވާނެ އަޅުގަނޑު ހަމަ ދަރިފުޅު ކިޔާ ވާހަކަ ދައްކާނެ ވެސް. ދެން އަޅުގަނޑު ހަމަ ބައްޕަ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް އިޙްތިރާމް ކުރަން، އަދިވެސް ހަމަ އިޙްތިރާމް ކުރަން، ހަމަ ހެޔޮ، ދެން ހަމަ ހެޔޮ ދުޢާ ވެސް އެބަ. ދެން ބުނަން ވަރަށް ފައްކަލޭ ހަމަ ތިތަންކޮޅު ގެނައިގެން. ދެން އެހެންވެ މިއަން ތީގެ ދެން އަޅުގަނޑަށް ހިޔާލު ވެސް ދެއްވާނެ އެހެން. ވަރަށް ދެން މި އަނެއް ބަރާބަރު ބޭފުޅެއް ދެން. ދެން ބައެއް ފަހަރު ފަހަރު ދެން ހުންނާނެ ދެން އެހެން ދުއްވާލާ އެހެންތާ ވާނެ ދެން. އަދި ރައީސަކަށް ވިޔަސް އެ ވާނެ ގޮތަކީ އަޅުގަނޑު ބޭނުންވާ މެސެޖު ދޭނަން އިނގޭތޯ. އަޅުގަނޑު ނުބަލާނަ މީހެއްގެ މޫނަކަށް ކަނދުރަކަށް ގޯސްކޮށް ދެންޏާ ހަމަ އަޅުގަނޑު އެ މެސެޖު ދޭނަން އިނގޭތޯ. އެ ރައްޔިތުންނަށް އަންގާނަން އެކަން. ޔޫސޭ ހާދަ ޕޮޕިއުލާ އިނގޭތޯ މި ސިލްސިލާ. އަޅުގަނޑު ދެން މި ޔޫސޭ މި ދައުވަތު ދޭން އަޅުގަނޑު ނިންމި ހިސާބުން ފެށިގެން ކޮންމެސް ވަރަކަށް ރަށްރަށުން ބައެއް ބޭފުޅުންގެ ޚިޔާލު ހޯދާލަން އިނގޭތޯ. ޔޫސޭގެ މި ސިލްސިލާއާ ގުޅޭ. އަދިވެސް ހަމަ އެވަރެއް ނެތޭ ހަމަ އިނގޭތޯ. އަދިވެސް ހަމަ އެވަރެއް ނެތް. މި އަޅުގަނޑު މި ދެން މި ގެނެސްދޭ ކްލިޕުން ހަމަ ގައިމުވެސް އެކަން ވަރަށް ރަނގަޅަށް ފެނިގެންދާނެ. ހިނގާ ބަލާލަމާ އަޅެ ދެއްތޯ. ޔޫސޭމެންގެ ޑުރާމާވަރުގެ ފައްކާ ޑުރާމާއެއް ނުވެސް ހުރޭ. މި ދިވެހިރާއްޖެއަކު ނެތް ޔޫސޭއާ ދޮހޮއްކޮބެ ވަރުގެ މީހެއް. އަހަރެމެންވެ ޓީވީ ނިވާލާ ހިތަށްވެސް ޔޫސޭމެން ދޮހޮއްކޮބެމެން ދައްކަން ފެށިއިރަކުން ނެތް. ތިމަންނާމެން މިހާރުވެސް މި އެދެނީ ހަމަ ޔޫސޭގެ ޑުރާމާތަކަށް ރަމަޟާން މަހުން ހަމަ ތައްޔާރުވާން އަތުމެން މިތިބީ ބަލާން. ދިރިއުޅުމަކީ މީބާ މީ ހަމަ ރާއްޖޭގަ އެންމެ ދިރިއުޅުމާ ގުޅޭ ޑްރާމާ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެހެންވީމަ ހަމަ ދިރިއުޅުމަކީ މީބާ އަދިވެސް އެއްފަހަރު ހަމަ ބަލާލަން ބޭނުންވޭ. ޔޫސޭ ހަމަ ބެސްޓް. ކޯކިއަށް އެންމެ މަޖަލީ ޔޫސޭގެ ތުއްތުނާ. ޔޫސޭއަކީ މި ދިވެހިރާއްޖޭގަ ފިލްމީ ދާއިރާ ތެރޭގަ ޖޯކުބާ ކުޅުމުގަ ޔޫސޭ ވަރެއް ނޯންނާނެ. އެއީ ހަމަ ލާމަސީލު މިސާލެއް. ޔޫސޭގެ އެއްޗެކޭ ބުނެފިއްޔާ އަހަރެމެން ހަމަ ކާން އިންނަ ބަތްތަށިވެސް އެއްލާލާފަ ޔޫސޭގެ ޑްރާމާތަކާ ޔޫސޭގެ މަޖާ ހެއްވާ އައިޓަމްތަކާ އެއްޗިހި ބަލަން ދާ ހިތުން ހަމަ ތިމަން އެއްކަ ކީކޭ ބުނާނެ؟ ހަމަ ހުޅުހުޅުން ލޮލި ހުސްވެ ކަކުޅު ހުދު ލޭމަދުވާހާ ވަރު ދަރިފުޅާ. އެހެންވީމަ ޔޫސޭގެ އެއްޗެއް ފެންނަންޏާ މީ ޝުމާލަށް ހަމަ ދެވޭނެ ދަރިފުޅާ. ޔޫސޭއަކީ އެ ލާމަސީލު މިސާލެއް. ޔޫސޭ ވަރަށް މަޖާވޭ އިނގޭ. ޔޫސޭ ޑްރާމާ މިހާރު ރޯދަމަހު ފެންނާނެ ކަމަށް ވަރަށް އުއްމީދު ކުރާ، ވަރަށް އުއްމީދު ވެސް ކުރާ. ކޮންމެ ރޯދަމަހެއްގަވެސް ބޭނުންވޭ ބަލާލަން ދިރިއުޅުމަކީ މީބާގެ އާ އެޕިސޯޑެއް. އުއްމީދަކީ މި ރޯދަމަހުވެސް ދިރިއުޅުމަކީ މީބާގެ އާ އެޕިސޯޑެއް ފެންނާނެ. ޔޫސޭއަކީ ވަރަށް މަގުބޫލު ފިލްމު ކުޅުންތެރިއެއް. އަހަރުން ގެޔަށްވެސް އައިސް އަހަރުމެން ގޭގަ ހުންނާނެ މަންޒަރުތަކާ އެއްޗެހި ކުޅެފަ. އެހެންވީމަ ޔޫސޭއަކީ ވަރަށް މަގުބޫލު މީހެއް. އަހަރުން އޭނަގެ ފިލްމުތައް ބަލާހިތްވަނީ. މިހާރު ފޭސްބުކުން އަހަރުން ކޮންމެ ދުވަހަކު ޔޫސޭގެ ތަންކޮޅެއް ޑައުންލޯޑް ކޮށްލާން ގުރޫޕް ގުރޫޕަށް އެޑްވެސް ކުރަން. މިކަހަލަ ގޮތަކަށް މި އެހެންވީމަ ޔޫސޭއަކީ ވަރަށް ބަރާބަރު މީހެއް. އޭނައަކީ ނަމްބަރ ވަން. ޔޫސޭ ޑްރާމާ ވަރު ޑްރާމާއެއް އަހަރުން ނުބަލަން. ޔޫސޭ ހާދަ މަޖަލޭ ދޯ. ޔޫސޭ ކުޅޭ ފިލްމުތައް ބަލާ ފޫހިނުވޭ ކަލޭ ހިތުން. އޭނަގެ ހުރި މަޖާ ކަމަކުން. އޭނަ ކުޅޭ ކޮންމެ ފިލްމެއް އެހާ މަޖަލޭ. ޔޫސޭގެ ދިރިއުޅުމަކީ މީބާ ފެންވަރުގެ ކޮމެޑީ ޑްރާމާއެއް އަދި މިހާތަނަށް ރާއްޖޭގަ ހެދިފައެއް ނެތް. ޔޫސޭ އެއީ ހަމަ ބެސްޓް. އަދިވެސް މި ރޯދަމަހުވެސް ބޭނުންވަނީ އޭގެ އާ އެޕިސޯޑްތައް ފެނިގެން ދިޔުން. ޔޫސޭއަކީ މީގެ ކުރީގަވެސް މި ދިވެހިރާއްޖޭގެ ވަރަށް އަރާހުރި ތަރިއެކޭ. އޭކޭ އެއްކަހަލަ ފިލްމު އެއްޗެހި ކުޅެ މީހުން ހިތްހަމަ ޖެހޭ ކަހަލަ އެކި އެކި ވައްތަރުގެ ފިލްމު އެއްޗެހި ހަދައިގެން ނެރެ މީހުން އުފާވެރިކަމުގެ ތެރެއަށް މީހުން ވައްދައި ދެވޭ ވަރުގެ ފިލްމީ ސްޓާރެއް. ޔޫސޭއަކީ ރާއްޖޭގެ ނަމްބަރ ވަން ކޮމީޑިއަން. ޔޫސޭ ނަމްބަރ ވަން. އައްލުބޭ ބުނަންތަ؟ އައްލުބޭމެންނަށް އަދިވެސް ޔޫސޭގެ ދިރިއުޅުމަކީ މީބާ ވަރުގެ އެއްޗެއް އަދިއެއް ފެނިފައެއް ނެތް. ބޭނުންވަނީ އަންނަ ރޯދަމަހުވެސް ޔޫސޭގެ ކަންތައްތައް ފެންނާނެ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. ހަމަ ހެއްވާ މަޖާ ބައި ކުޅެލަން ޔޫސޭ ވަރެއް ނެތް. ހަމަ މި ރޯދަމަހުގެސް ކޮންމެ ރޯދަމަހެއްގެސް ހަމަ ވަރަށް ބަލާލަން ބޭނުންވޭ ޔޫސޭގެ އާ ޑްރާމާއެއް. އެންމެ ބެސްޓް އެއްޗެއް ގޮތަށް ފެންނަނީ ހަމަ އެކަނި ޔޫސޭގެ ދިރިއުޅުމަކީ މީބާ. އެ ވައްޓާލެވޭވަރު އެއްޗެއް އަދި ނުނުކުމޭ. ޔޫސޭގެ ވަރަށް މަޖާ މީހެއް. ދިރިއުޅުމަކީ މީބާ ވަރަށް ބަލާހިތްވޭ. ޔޫސޭގެ ޑްރާމާ ނުލިބޭތީ އަހަރުމެންނަށް ވަރަށް އަޅުވޭ ދޯ. އަހަރުމެން ވަރަށް ހިތާމަވެސް ކުރަން ޖެހޭ ކަމެއް އެއީ. ވާގޮތަކީ އޭނާގެ ޑްރާމާތަކާ އެއްޗެހި އަހަރުމެންނަށް ފެންނަމުން ދަންޏާ އަހަރުމެންނަށް ވަރަށް ހިތްހަމަޖެހުމަކަށް ވޭ ދޯ އެ. ވަރަށް މަޖާ މީހެއް، ވަރަށް ބަރާބަރު މީހެއް. ޑްރާމާ ކުޅޭކަށް އެވަރެއް ނޫންނާނެ. ޔޫސޭއަކީ ވަރަށް މޮޅު ޑްރާމާ ކުޅޭ މީހެއް. އެހެންވީމަ ޔޫސޭގެ މޮޅު ޑްރާމާތަކެއް ފެނުމަކީ އަހަރުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. މި ރަމަޟާން މަހާ ދިމާކޮށް ޔޫސޭގެ ތަރައްގީއާ ބެހޭ ކުރީގަސް އޭނަ ކުޅެފަ ހުރި ކަހަލަ ޑްރާމާތަކެއް އަހަރުމެންނަށް ފެނުމަކީ ހަމަ އެހާ އަހަރުމެންގެ އެދުން ހުރި ކަމެއް. މިހާރު ޔޫސޭއަކީ ވަރަށް ރީތި ޑްރާމާތަކެއް، އަހަރުން ލައިފް ސްޓައިލްގެ ޑްރާމާތަކެއް ގެނެސްދިން މީހެއް. ދެން އަހަރުން ޓީވީ ބަލާހިތްވެސް ނުވޭ ޔޫސޭގެ އެއްޗެއް ނުފެންނަ ކަމަކަށް. ދެން މި ރޯދަމަހު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ޔޫސޭ ކޮންމެސް ރަހައެއް އަހަރުމެންނަށް ފެންނާނެ ކަމަށް ޓީވީތަކުން. އަދިވެސް ބަލާ ހިތަކުން އަހަރުމެން ނުބަލާނަން ޔޫސޭގެ ޑްރާމާއެއް ނޫނީ. ޔޫސޭއާ ހަމަޔަށް އެ ފެންވަރަށް ޑްރާމާ ހެދޭނެ މީހުން އަދި މީގެ 40 އަހަރު ފަހުން ވެސް ކުރިން ވެސް ނާދެވޭނެ. ސީދާ ފީފާ މީހުންނަށް ނުކުރެވޭ ކަމެއް ޔޫސޭ ކޮށްފަ އިންނާނެ. އެއީ ފުޓްބޯޅަ މެޗެއްގަ ޓީވީ ބަލާ މީގެ 40 އަހަރު ކުރިން ލަނޑެއްތޯ ބެލުން. އެއީ އަދި ފީފާ އަދި އިހަށްދުވަހު ވީ ކަމެއް. އެހެންވީމަ ޔޫސޭ ވަރެއް ނޯންނާނެ. އެއީ ބެސްޓު ހަމަ. ރެފްރީއޭ، މިއުޅެނީ އެއްޗެއް ބަލާލަން އައިސް. އަހަންނަށް ހަމަ ކުޑަކުޑަ ޝައްކެއް ވެގެން މިއުޅެނީ. ދެންމެއަކު ޖެހި އަހަންނަށް ގޯލެއް. އެހެންވެ އަހަންނަށް ހަމަ ޝައްކުވަނީ ގޯލެއް ހެން އަހަންނަށް ހީވަނީ. އެހެންވެގެން ޔަގީންކޮށްލަން ވެގެން އައިސް މިއުޅެނީ. ގޯލެއް ނޫނޭ. ވަރަށް ދެރަ ގޮތެއް މީ. އެއީ މިކަހަލަ ޗާންސެއް ދެން ވެސް ދެވޭނެ ވަރުލޭލިޔާ ޓީމަށް. ދެން އަނެއްކާ ގޯލަކަށް ނިންމާފިޔާ ފެޑެރޭޝަންގެ މީހުން އެހާ ރުޅިއަންނާނެ. ވަރަށް ދެރަކަމެއް. އޭ، މަމަ ހަމަ ބުނި ހަމަ ބޭރުން ދިޔަ. ބޭރުންނޭ ދިޔަ. އެންމެ އަލުން ގޯލް ކުރިމަތިން ކޮއްޓުމެ އަވަސް ކުރޭ. ކިހިނެއް ގޯލް ކުރިމަތިން ކޮއްޓަނީ؟ މިތިބި މީހުން ތިބި ހާލަކީ. ކަލޭ ފަރިގަޑު ގޮވާލެ ކޮންމެ މުޅިން. ތަޅާ ފަޅާ. ގޯލެއް ނޫން ކަމަށް. ގޯލެއް ނޫން އަޅުގަނޑު ގޯލެއް ކަމަށް ނޭނގެ ދެމިފަ. ޔޫސޭ، މުޅި ރާއްޖެ އެ އެދެނީ ޔޫސޭގެ ތި މަސައްކަތް ކުރިއަށް ގެންދެވުމަށް އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ރާއްޖޭގެ ހުރިހާ ކުދިބޮޑު ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހަމަ ހިތުގެ ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑަށް ތި ބަހައްޓަވާ ގާތްކަމާ، އަޅުގަނޑަށް ތި ދެއްވާ ތަރުހީބު، އެއީ އިރާދަކުރެއްވިޔާ ﷲގެ ޙަޟްރަތުން އަޅުގަނޑަށް ލިބޭ ބާރަކީ. ބޭފުޅުންގެ ހެޔޮ ދުޢާ އިރާދަފުޅު ކުރެއްވިޔާ އަޅުގަނޑު އުއްމީދު ކުރަން މި ރޯދަމަހު ވެސް އަޅުގަނޑަށް ހަމަ ތި ބޭފުޅުންނަށް ކަމުދާ މުޖްތަމަޢަށް ދިމާވެފަ ހުރި ކަންތައްތައް އިސްލާހު ކުރުމަށް އެޅޭނެ ކަހަލަ ފިޔަވަޅުތަކެއް ދައްކުވާލަދޭނެ އެއްޗެއް ގެނެވޭނެ ކަމަށް. ދެން މިހާރަކަށް އައިސް އަޅުގަނޑަށް ދިމާވާ އެންމެ ބޮޑު މައްސަލަޔަކީ، މި ކުރީގަ އަޅުގަނޑުމެންނަށް ސްޕޮންސަ، މިހާރު ކުރީގަ ހެދިހެން އަޅުގަނޑުމެންނަށް މި ފުދޭވަރެއްގެ ބަޖެޓެއް ދޭ އަޅުގަނޑުމެންގެ ކާސްޓު. އަޅުގަނޑު 40 އަހަރު ވާންދެކަން މި އެއްޗި ހަދަމުން މިގެންދިޔަ ހަމަ އެއްބަޔަކު ލައްވާ ވިސްނާލީމަ އެނގޭނެ ހަމަ އެއްބަޔަކު އަޅުގަނޑު މި ގެންގުޅެނީ. އެ ހުރިހާ އެންމެން ވެސް އުޅެނީ އެކި ތަންތާގަ މި ވަޒީފާގަ. އެހެންވެ މިހާރު ކުރީގަ ހެނެއް އެއްކަލަހެން އެމީހުންނަކަށް ވެސް ނާދެވޭނެ. އެހެންވީމަ، މި އަންނަ ކޮންމެ މީހަކަށް ވެސް ނޫނީ ބައިވެރިވާ ކޮންމެ މީހަކަށް ވެސް އަޅުގަނޑަށް ހަމަ އެއްޗެއް ދިއްކޮށްލަން ޖެހޭނެ އެއީ މާލީ ހާލަތު ދަށްވީމަ. އެހެންވީމަ މި އަނެއް ސްޕޮންސަ ކުރާނެ ބޭބޭފުޅުންނާ މީސްމީހުން ވެސް މިހާރު ހޯދަން ވަރަށް ދަތިވަމުން ދަނީ. އެހެންވީމަ އަސްލުގަ މި ދަތިވެގެން މި އުޅެނީ. ދެން އަޅުގަނޑު ހަމަ އެދެން މި ޕްރޮގްރާމް ތްރޫކޮށް ބައްލަވާ ބޭފުޅުން ވެސް މި އަޅުގަނޑަށް ނޫނީ މޮންދު ޕްރޮޑަކްޝަނާ ގުޅާލާން ވެސް މި ސްޕޮންސަ ކޮށްލަން މި އަނެކެތި ކުރުން. ދެން އަޅުގަނޑު އަދިވެސް ހަމަ ތަކުރާރުކޮށް ދަންނަވަން، ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އަބަދުވެސް ހުންނާނީ ދިވެހި ލޮބުވެތި ރައްޔިތުންނާ އެކުވެ، ހަމަ ދިވެހި ލޮބުވެތި ރައްޔިތުން ކުރާ ހުރިހާ އިހުސާސެއް ޔޫސޭ ވެސް ކުރާނެ. ތިބޭފުޅުން ވާ ދެރަ ޔޫސޭ ވެސް ވާނެ. ތިބޭފުޅުން އުފާކުރުމަކީ ޔޫސޭ ލިބޭ އުފަލެއް ކަމަށް ވަންޏާ، އިރާދަކުރެއްވިޔާ ﷲ ޙަޟްރަތުން ހަމަ އެ އުފާ އިރާދަކުރެއްވިޔާ ހޯދޭތޯ ﷲ ޙަޟްރަތުގަ ދަންނަވާނަމޭ އަބަދުވެސް. ޔޫސޭ، މި ކުޑައެއް ބޮޑެއް މުސްކުޅިއެއް ޒުވާނެއް ނެތް ދެއްތޯ، ހުރިހާ އެންމެން ވެސް ހަމަ އެދެނީ އިނގޭތޯ ޔޫސޭ. އެހެންވީމަ ޔޫސޭ. ހަމަ އެހަށް ރޭ ހަމަ ވަރަށް ފަހުން މިދިޔަ ހަފްތާ ނޫން ކުރީ ހަފްތާގަވެސް މި ހަމަ މި ވަރަށް ކުޑަ ލޯބި ލޯބި މަންޖެ އޭނަ ބައްޕަ އެދަމު ޓައްސާ ފަނޑުކޮށްލާ އަޅުގަނޑު އޭރު ހުރީވެސް މާސްކު އަޅައިގެން. ބައްޕަ ޔޫސޭ ބޭބެ މާސްކު އަޅައިގެން ވެސް ދާން އަޅުގަނޑު ވަރަށް ހަމަ މި ހިސާބު ފެނުނީމަ ދެން މަޑުކޮށްލާ ދެން ބައްޕަ ބުނެފި ޔޫސޭ މަންޖެ ހަމަ ވަރަށް މި އަނެއް ޔޫސޭ އާއި މަނި ޔޫސޭ ބޭބެގެ އެންމެ މަޖަލީ ހަމަ ތުއްތުނާއޭ. ކުޑަކުދިން ދެން ތުއްތުނާއޭ. ދެން ތުއްތުނާގެ ތަންކޮޅެއް ޖައްސާލަން ޖެހިއްޖެ. ދެން އަނެކަމަނެ ޖާނޫގެ ތަންކޮޅެއް. ދެން އެ ކުދިންތާ އެއީތާ ދެއްތޯ އެއީތާ އެ އަސްލު ކުޅެން. އާދެ ބާރަށް އާދެ. ސާދަމާ މި ފާން ޖަހާ ދިއްޗަށް. ސާދަމާ ފާން ޖަހާ. ދެން އަހަންނަކަށް ނުކެރޭ މިތާ އުޅޭ ބޮޑެތި ސާކު އެއްޗެއް އުޅޭނެ. ސާކު އުޅޭނެ މިތާ. ސާކު ކަމެއް ނުކުރާނެ. ނުވާނޭނެ. ދަބިސަރާ އަހަރެން ބިރުގަނޭ. ސާކެއް ނޫޅެން ފާން ޖަހާބެ ރިއްޗަށް. ދެން މިދޭތީގެ ހަނގުރާމައިގަ ދެން ވީގޮތަކީ. ތިވާހަކަ ކުރީރޭ ވެސް އަހަންނަށް ކިޔާދިން ހަމަ ތިވާހަކަ. މިއްލާ ކުރަފީގެ ވާހަކަ. އެހެން ވާހަކައެއް ކިޔާދީބަ. ދެން މާކަނާ އައްޔޯ އެގެދޮރަށް. އައިސްގެން ދެން ސަކަރާތް. ދެން ދުތުރާ ހަސަން ބުނި ވާހަކައެއް. ހަސަންބެ އެއްގޮތަކަށް ހަމަ ހިތްހަމައެއް ނުޖެހޭ އެ ލީނާ ކާރީގަ ތުއްތުނާ ހުންނާކަށް. ހަސަން ކައިރި އަބަދު ހުންނަނީ ލީނާގެ ވާހަކަ. ހަސަން އަހަރެން ކައިރި ނުދައްކާ. ހަސަން އަބަދު ލީނާ ގޯސްކޮށްފަ ކީއްވެގެން ތި ވާހަކަ ދައްކަނީ؟ އަޅުގަނޑު އުފާވޭ ހަގީގަތުގަވެސް ރައްޔިތުން އަޅުގަނޑު ކޮންމެ ރަށަކަށް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މި ނުދާ ރަށެއް ރާއްޖޭގަ ނީންނާނެ. އެހެންވީމަ އަޅުގަނޑަކީ ތާ އަތޮޅު ކަނޑޫދޫގަ އަޅުގަނޑުގެ މަސް އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑު މާކަ އުފަލެއް ނުވޭ. މި މާލޭ މީހެކޭ ނޫން، އަޅުގަނޑު މި ރާއްޖެތެރޭ މީހެއް. މި އަޅުގަނޑަކީ ހަމަ ރައްޔިތުންގެ މީހެއް. ޔޫސޭ، މި ޔޫސޭގެ މި އުފެއްދުންތަކަކީ ހަގީގަތުގަވެސް މި އޭރު ކުރީ ޒަމާނުގަ ހިލޭ މީހުން ކޮށްދިން ކަމުގަ ވިޔަސް މިހާރު އުޖޫރަ ދީގެން ކުރުވަން ޖެހޭ ކަންކަން ދެއްތޯ. އެހެމަ އެޔަށް އަނެއް ސްޕޮންސަޝިޕް ވަރަށް މުހިއްމު ދެއްތޯ. ހަމަ އެ ލާރި ލިބިގެން އެކަންކަން ރަނގަޅަށް ކުރެވޭނެ މިހާރު. ކޮންމެ މީހަކީ ހަމަ ވަގުތު ވަރަށް މުހިއްމު މީހެއް. އެހެންވީމަ އެ އުސޫލުން ޔޫސޭ މިހާރު ތި ފައިސާ ހޯއްދަވައިގެން ކަން ކުރައްވަން އުޅޭއިރު ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތި ވޭ ދެއްތޯ. އަޅުގަނޑުވެސް އިނގޭ ހަމަ އަޅުގަނޑުވެސް އެ ދާއިރާގަ އުޅެފަ ހުރީމަ. އެހެންނަމަވެސް މި ކުރީގަ އިނގޭތޯ، އެންމެ ކުރީގަ ވެސް ޔޫސޭގެ ޕްރޮގްރާމަކީ އެންމެ ބޮޑު އަގުގަ ސްޕޮންސަޝިޕަށް ދޫކޮށްލެވޭ ޕްރޮގްރާމް. މިހާތަނަށް ރާއްޖޭގަ ރެކޯޑް އޮތީ އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ހަމަ ޔޫސޭ. އިނގޭތޯ އެއީ އޭރު 1990، 2000ގެ އަހަރުތަކުގަ ޔޫސޭގެ 45 މިނެޓުގެ އެޕިސޯޑެއް މި 25އަކަށް ހާސް ރުފިޔާއަށް އޭރު ގަންނަނީ ދެއްތޯ އަޅުގަނޑު ޓީވީ މޯލްޑިވްސުން ވެސް. އެއީ ހާދަ ބޮޑު އަގެކޭ އޭރާ ބަލާފަ. އިނގޭތޯ މި ފަހަކަށް އައިސް އަނެއް 50,000. 50,000. އެހެންވީމަ އެ ރާއްޖޭގެ ރެކޯޑެއް އެއީ. އޭގެ އެ ކުރައްވާ މަސައްކަތާ އޭގެ މަޤްބޫލުކަމާ އަޅާ ކިޔޭވަރުގެ އަގަކަށް ހަމަ ޤަބޫލު ކުރެވޭ އިނގޭތޯ. އެހެންވީމަ ސްޕޮންސަރުންނަށް ވެސް އޭގެ ރިޓާން ލިބޭތީ އެ އަގުގަ ސްޕޮންސަރ ކުރައްވަނީ. މިހާރު ކިހިނެއްތޯ މި އަގުތައް ވަކި މައްޗަށް ގެންދަވަން ގަސްތު ކުރައްވަންތޯ؟ ނޫން، އަޅުގަނޑު އިނގޭތޯ އެއީކީ ވިޔަފާރީގެ އުސޫލުން އަޅުގަނޑު ކުރާ ކަމެއް ނޫނޭ އިނގޭތޯ. އެއީކީ އެއްގޮތަކަށްވެސް އަޅުގަނޑު ދިރިއުޅުމަކީ މި ބައި. އެހެން އަޅުގަނޑުގެ މި ވިޔަފާރި ކުރަންޏާ އަޅުގަނޑުގެ އެބައޮތޭ އިނގޭތޯ އެ ބައިވަރު މަސްވެރިކަމާ މި އަޅުގަނޑުގެ އާއިލާ ދަންނަ ހުރިހާ ބޭފުޅުންވެސް އިނގޭނެ އަޅުގަނޑުގެ ވިޔަފާރި އެބައޮތްކަން. ދެން އަޅުގަނޑު މި ފިލްމު އުފައްދަނީ އެއީ ރައްޔިތުންނަށް އޭގެން މެސެޖްތަކެއް ދޭންވެގެން. ދެން އަނެއް ތިބުނުވިހެން މިހާރު ވާގޮތަކީ އަޅުގަނޑުމެން މި އަނެއް މި ގެންނަ ޓެކްނީޝަނުންނަށް ވެސް ހަމަ އެމީހުންނަށް ވެސް އަޅުގަނޑުމެން ލާރި ދޭންޖެހޭނެ ދެއްތޯ. ދެން އަންނަ ކޮންމެ މީހަކަށް ވެސް ހަމަ 1000 ރުފިޔާ، 10,000 ރުފިޔާ އެހެން ދިއްކޮށްލަން ޖެހޭނެ. މިސާލަކަށް ހަމަ ސައިބޯލާށޭ ކިޔާލާ. ދެން ނޫނީ ހަމަ އެމީހުންނަށް ދެން އަސްލު ދެން އަޅުގަނޑު ކޮންމެ އަޅުގަނޑުގެ އަމިއްލަ ވާހަކަ ދެން ދެއްކުން އެއީ ރަނގަޅު ގޮތެއް. ކުރިން އަޅުގަނޑު އަޑުއެހި ގޮތުގަ ކުރިން ޔޫސޭ އެ ކޮންމެ މީހެއްގެ ގެޔަށް މަހެއް ލާދެނީ. މަސް ވެސް ލާދެން ދެން ބާޒާރު ވެސް ކޮށްދޭ. ބާޒާރު ވެސް ފައިސާ ދޭކަށް ނުޖެހޭ. ބާޒާރު ވެސް ކޮށްދެން މި އިނގޭތޯ، މިހާރު ވެސް އިނގޭތޯ، މީކީ އަޅުގަނޑު އަނެއް ވާހަކައަކީ މި ވިސްނާލައްވާ އަޅުގަނޑާ އެއްކޮށް ޓީވީގަ މަސައްކަތް ކުރި ކޮންމެ ކުއްޖެއްގެ ވިހޭމާ އެކުދިންގެ މަސް ވަޅުލާ ދީފަ އޮންނާނީ މި ޔޫސުފް ރަފީގު އަތުން އިނގޭތޯ. އެކަން ހެކިވާނެ ޓީވީ މޯލްޑިވްސްގަ މިހާރު ވެސް ދެން މިހާރު ވަކިވެފަ ތިބި ކުދިން ވެސް. އެ ކުދިންގެ ވާހަކައީ ވިހޭމަ އެ ކުދިންގެ މި އަނެއް ވިހޭ މަހާ އެއްޗިހި ވަޅުލާދީ އެ ކުދިންނަށް ހުރިހާ ކަމެއް ކޮށްދީފަ. އެ އަޅުގަނޑަށް ލިބޭ އުފަލެއް. އެހެންވީމަ އެ ކުދިން ވެސް ހަމަ އެ ކުދިންގެ މަންމަމެން ވެސް ހަމަ ދަރިފުޅާ ހަމަ ކެއުމާ ކަންތައްތަކުގަ މިސާލަކަށް މާނު މަންމަ އަޅުގަނޑު ހަމަ ދަރިފުޅު ކިޔާ އަޅުގަނޑު ހަމަ މިސާލަކަށް ސިޔާޒްމެން، ތުއްޓޭމެން އެ ކިޔާނެ ކިޔާނެ ހުރިހާ އެންމެ. ދެން މިހާރު ޓީވީ މޯލްޑިވްސް ތި އުޅުއްވާ ހުރިހާ ބޭފުޅުންނަކީ އިސްކޮށް ތި އުޅުއްވާ ބޭފުޅުންނަކީ މާ އަޅުގަނޑު އެތާ ހުއްޓަ ވަޒީފާއަށް ވަތް މޮންދުއަށް އިނގޭނެ ވަރަށް ރަނގަޅަށް ކުދިން. ދެން މިހާރު ދެން އެންމެ އަޅުގަނޑު ހިތުގަ ޖެހޭ ކަމަކީ އެ ކުދިން އަޅުގަނޑު ފެނުނީމަ މިހާރު ހަމައެކަނި ހަދާލަނީ މިހެން. ދެން އެއީކީ މައްސަލައެއް ނޫން. ދެން ވާހަކަ އިންސާނާ އަންނަ ތަބީއަތެއް. އެހެންނަމަވެސް އަޅުގަނޑު ރުޅިއަންނަ ވަރަށް ބޮޑު އެއްކަމެއް އެބަ އިނގޭތޯ މޮންދު. މިހާރު ވާގޮތަކީ އަޅުގަނޑު ވަރަށް ބުރަ މަސައްކަތުން މި ހަދާ ފިލްމުތައް ހަބޭސް ޓީވީ ކިޔާ ބަޔަކު ލާފާނެ ޔޫޓިއުބަށް. ސާބަސް ޓީވީ ކިޔާ ބަޔަކު ލާފާނެ ޔޫޓިއުބް. ދެން އަޅުގަނޑު މިހެން ގުޅާލީމަ ބައެއް މީހުން ނަގާ އެ ޔޫޓިއުބުން ވެސް. ދެން މި އަޅުގަނޑު ނީންނާނެ އެއްވެސް މީހަކަށް އަޅުގަނޑު ޓީވީ މޯލްޑިވްސްގަ އުޅުނު އިރުގަ އުފައްދާފަ ހުރި ދިރިއުޅުމަކީ މީބާތަކީ އެއީ ޓީވީ މޯލްޑިވްސްގެ ހައްގެއް. އޭގެ ފަހުން އަޅުގަނޑު ޓީވީ މޯލްޑިވްސް ވަކިވެފަ ޓީވީ މޯލްޑިވްސް ހަދާފަ ހުންނަ އެގްރިމެންޓްތަކުގަ އިންނާނީ މިސާލަކަށް 2004 ވަނަ އަހަރުގެ ރަމްޟާން މަހުގެ ދެއްކުމަށްޓަކާ ހަތަރު އެޕިސޯޑް ހަދާދޭނެ އަގަކީ މިއޭ. އެ ދައްކާ ނިމުމަށްފަހު އެހިސާބުން އޭގެ ރައިޓްސް އެ ގެއްލުނީ. އެ އެގްރިމެންޓު އިންނާނެ އެގޮތަށް އެ އަހަރުގަ ދެއްކުމަށް. ދެން މި ވަރަށް ފަހުން ވެސް މި ވާގޮތަކީ އަޅުގަނޑުގެ ފިލްމުތައް އަޅުގަނޑު ފޯނަށް އަންނަނީ މެސެޖްތައް ޔޫސޭގެ ފިލްމެއް އެބަ ދައްކައޭ ޕީއެސްއެމުން. މި ދެން ބަލާލާއިރު އަޅުގަނޑުގެ ފިލްމެއް މި ދައްކަނީ. އެހެނެއް ނޫން ދެއްތޯ މިސާލަކަށް އަޅުގަނޑު ކައިރި އަހާލާފަ މި ފިލްމު ދައްކާލިޔަސް އެންމެ ރަނގަޅު ހެއްޔޭ؟ އޯކޭ. އެއީކީ މައްސަލައެއް ނޫން. ދެން މިކަހަލަ ކަންތައް ދިމާވާތީ އެއާ ބަރުކޮށް. އޭރު ދެން ވާގޮތަކީ ޤާނޫނީ ގޮތުން ވެސް ކުރަންޖެހޭ ކަންކަން އެހާ ރަނގަޅަށް ނުކުރެވި ހުންނަ. މި ދުވަސް އަންނާނެ ކަމެއް އޭރު ވިސްނާނުލެވި އޮތީ ކަމަށް ޤަބޫލު ކުރަނީ. ފަހުން ހުންނާނެ އަޅުގަނޑު ހަމަ ސީދާ މި އަނެއް ބްރޯޑްކޮމްއަށް ގޮސް އަނެއް މަރިޔަންއާ ވެސް ބައްދަލުކޮށް ހުރިހާ ވާހަކައެއް ދައްކާފަ އެ ކޮޕީރައިޓްގަ އަޅުގަނޑު މި ހޯމް މިނިސްޓްރީގަ ވެސް ރަޖިސްޓްރީ ކޮށްފަ ހަމައެކަނި މިއުޒިކް ވެސް އެ ފަހުން ކުރީގައި ޓީވީގެ މިއުޒިކް ކޮޅެއް އެކަމް ފަހުން އިކުރާމް ލައްވާ އަޅުގަނޑު އޭނީ މިއުޒިކް މޮޑިފައި ކޮށްފަ ރަޖިސްޓްރީ ކޮށްފަ އިންނާނެ މިއުޒިކް ވެސް. ފޮންޓު ވެސް އެއީ އައްދު ލައްވާ ހަދާފަ އިން ފޮންޓެއް. އެވެސް އިންނާނެ ރަޖިސްޓްރީ ކޮށްފަ. އެހެންވީމަ އެ އިޙްތިރާމް ކުރެވެން ޖެހޭނެ އަޅުގަނޑު ކުރެވެން ޖެހޭނެ. ދެން އެކަމަކު އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަ ތިކަންކަން ހަމައަކަށް އެޅޭނެ. އުއްމީދު ކުރަން އެ ކުދިންނަށް ހެޔޮ ވިސްނުން. ކަނޑައަޅަދައްވާ ހަމަ ޔަގީނުން އަޅުގަނޑު އުއްމީދު ކަނޑައެއް އޯލްވޭސް ދެއާސް ހޯޕް އިނގޭތޯ. ދެން ތި އަޅުގަނޑު އުފާވާ އެއްކަމަކީ ތީގެ މަޤްބޫލްކަން އޮތް ވަރުން އިނގޭތޯ ތި ޔޫޓިއުބަށާ ހަބޭސް ޓީވީއަށާ އެއްޗަކަށާ އެ ދަނީ ދެއްތޯ އެހެމަ. އަޅުގަނޑު އެކަމަކާ އެއްވެސް ކަހަލަ މައްސަލައެއް ނުޖައްސަން. ދެން ކުރިއަށް އޮތްތަނުގަ އެކަންކަމަށް ވިސްނާލަން ދެން އަޅުގަނޑު ހަމަ މި އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ އުއްމީދަކީ އަނެއް މިއަންނަ ރޯދަ މަހަށް ﷲ އިރާދަކުރެއްވިޔާ މި އާ އެއްޗިހިތަކެއް އާ ހަތަރު އެޕިސޯޑް ހަދާލުން. ދެން މި އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރީގަ ފެނުނު އެއްޗިއްސަށްވުރެން އަދި މާ ގިނަ އިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބި، އަދި ރައްޔިތުން މާ ހިނިއަންނަ ކަހަލަ މި ފެންނާނެ ކަމަށް. ސްޕޮންސަރުންނަށް މެސެޖެއްތޯ ތި ދެއްވީ؟ މެސެޖެއް މި ދިނީ ދެން މި ތުނބުޅި ދެން ވާހަކަޔަކީ ދެން ނުރޮވިލާ ހުއްޓަސް އެއީކީ އަނެއް މައްސަލަ ދެން ބޯ މި ބައެއް މީހުން ޒުވާބު ކުރޭ. މީ އަނެއްކާ އަނެއް ކަންތައް. މީހުން ބުނޭ އެ ބޮލުގަ ކަޅުކޮލި ޖައްސާފަ އިންނަ ނޫން މީ ހަމަ ތެޔޮލާ މީރި ދެން. އާދެ ބައްޕަގެ ވެސް އަޅުގަނޑު ބައްޕަ މިހާރު 80 އަހަރު. ބައްޕަގެ ވެސް ބޮލަކުން ހުންނަ ނޫޅޭ. ހަމަ ކަޅު. ތުނބުޅި ހުދުވަނީ. ދެން އަޅުގަނޑުވެސް ވަރަށް ދެން ބައެއް ކުދިން ބުނޭ ތުނބުޅި ހުދިއްޔާ ރީއްޗޭ. ދާނެ ދެން. ޔޫސޭ، މި ޔޫސޭގެ ކެރެކްޓަރތަކުގެ ތެރެއިން ޔޫސޭ އެންމެ މަގްބޫލީ ކޮން ކެރެކްޓަރެއްތަ؟ ތީ އަނެއްކާ އަނެއް ކަންތަކެއް އިނގޭތަ؟ މި އަޅުގަނޑަކަށް ނޭނގެ މި ވަރަށް ގިނަ މީހުން މިސާލަކަށް ތުއްތުނާއި ކުޑަކުދިންނަށް ދެއްތޯ ތުއްތުނާ. އެކަމަކު ހަމަ ވަރަށް ގިނަ މީހުންނަށް ޖާނު އެ ދެން މާ ކަމުދާ މީހަކަށް ވަނީ. އެކަލަ ޖާނު ވީމަ ވާގޮތަކީ ދެން އަޅުގަނޑު މިހެން ކުޑަކޮށް ދެން ވިސްނާލާ އިރުގަ މި ޖާނު އަކީ ދެން ވަރަށް އެކަލަ އެހެން ކަހަލަ މީހެއްތާ ދެއްތޯ؟ ދެން އެހެން ގޮތަކަށް އުޅޭ، އަންހެން ދޮޅަކަށް އުޅޭ ގޮތެއް ވީމަ ދެން އެކަ މީހުންނަށް މަޖާ ސޮރަކަށް ވަނީ އެ ސޮރު. އަހަ، ޖާނު، ކީއް ތި ކުރަނީ؟ ކިހިނެއް ތި ހަދަނީ؟ އަހަންނަށް ދޭނެ ކަމެއް ނެތި. ކީއް ކުރަން އަހަންނަށް ދެނީ؟ އަޅުގަނޑެއް ނޫނޭ. މުންމުނަށް. އަޅުގަނޑު އޭރު ގޮސް ބުނީމޭ ޑިއުޓީގަ އިންނައިރުގަ. ޖާނު. ޖާނު، ކީއްތަ ތިކުރީ؟ ދެން ސުބު މިސާލަކަށް. ސުބުގެ ކެރެކްޓަރަކީ ވެސް އެއީ ހަމަ ފުދޭވަރެއްގެ. ދެން ގާތްގަނޑަކަށް 17 ކެރެކްޓަރ އުޅޭނެތާ ދެއްތޯ؟ ޔޫސޭގެ 17 ކެރެކްޓަރ އުޅޭނެ. މަރުދުރު، ތުއްތީ ދިބޭ. ދެން އެހެން ކިޔާނެ ކިޔާނެ ކޮންމެ ކެރެކްޓަރަކަށް އެބަޖެހޭ ބަދަލުވާން ވެސް. ދެން އެހެންވީމަ އެ ހުރިހާ އެއްޗިހިތަކަށް ބަލާއިރު ހަމަ ކޮންމެ ކެރެކްޓަރަކީ ވެސް ހަމަ މި އަޅުގަނޑަށް ހަމަ ހިތްހަމަޖެހޭ. ދެން ރައްޔިތުން ވެސް ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރަނގަޅުވާނެ ހީވަނީ. ޔޫސޭއަށް އެންމެ ކުޅެން އުނދަގޫވި އެޕިސޯޑަކީ ކޮބާތޯ؟ މި އަޅުގަނޑަށް ދެން ފެނޭ މާރުކޭޓް ތެރޭ ވެއްޓިގަނެގެން އެކި ތަންތާނގަ އެގޮތް މިގޮތަށް އުޅޭތަން އިނގޭތޯ؟ އަޅުގަނޑަށް އެންމެ އަނިޔާވި އެޕިސޯޑަކީ ދޭތި އިނގޭތޯ. އަޅުގަނޑަށް އެންމެ އަނިޔާވި އަޅުގަނޑު މި ލަންކާ ހޮސްޕިޓަލްގަ 26 ދުވަސް ވާންދެކަށް އެނދުގަ ހަމަ ގުޑިވެސް ނުލާވެސް އޮންނަން ޖެހުނު. އެއްކަލަ ސެލްފީ އެތީގަ ގަހުން މި އެ ހަމަ އަސްލު. ވީގޮތަކީ، އަނެއް، އެއީ މަދޮށި ގަހެއް، ވަރަށް މުނަރަ އެއްޗެއް ކަމަށް ވަނީ. ނޫން، ނޫން، އެއީ، އަނެއް، މި ދަރުބާރުގޭގަ ހުރި ގަހަކަށް އެރީ. އޭރު ދެން ވީގޮތަކީ، ރައީސް މައުމޫނަށް ރައީސް ނަޝީދަށް މި، އަނެއް، ސެލްފީ ނަގައި މާ މަޝްހޫރުވެގެން އުޅޭތީވެ ދެން ހިތަށް އެރި މި ސެލްފީގެ ކަންތައް އަނެއްކާ މި ކަންތަކަށް ޖެހުނީއޭ ދެން. އެހެންވީމަ އެކަމަށް އަޅުގަނޑު ހަދާލި އެއްޗެއް އެއީ. ދެން މި އަޅުގަނޑު ދެމީހުންނަށް އެރުނީ މި އެއް އޮފިގަނޑަކަށް. އެ ޖެހުނު ގޮތަށް ޖެހިފަ ހަމަ އެއްކަލަ ވާހަކަޔަކީ ހަމަ އޮތީ ދެން އޮއްވަ 200 ވަރަކަށް މީހުން ރޯދަ ވީއްލަން ހަމަ އޭރު ވަގުތު. ގާތްގަނޑަކަށް 250 އެ ފިލްމުގައި ފެންނަނީ ހަމަ އަސްލު މީހުން. އެ މީހުން ވެސް އަޅުގަނޑު މީހުން މިއޮތީ ނުތެދުވިފަ. ދެން އާސް ހަމަ ފޮޓޯ ނަގަނީ، އެއާ ސެލްފީއެއް ނަގަނީ. ދެން އަމްނެ އެ ތަދުވޭ އެބަ. ދެން އެތާ އެ ފެންގަނޑަކަށް މި ހިތަށް އަރާ މި އެކެ މަސްލު ޕުއްލެކޭ. ދެން ވޮލަޓު ވެސް އޮތް، ފޯނު ވެސް ހަމަ މި ފޯނު އަޅުގަނޑު ވައްތި ފޯނު، މި ފޯނު ގޮސް ފުންމާލާ އެއްކަލަ ފެންގަނޑު ތެރެއަށް. ދެން ޗަކަ ފެންގަނޑެއް. ދެން މީހުން ބުނެފި އޭ ތީ އަނެއް ބޭރު މީހުން އެތަނަށް އަނެކެތިވެސް ކުރާ އަނެއްކާ އަރާފި. ދެން އަސްލު ފިލްމުގައި ފެންނަނީ އަސްލު ވޭނުގަ ހަމަ ބުނެލާތަން އަހަރެން ހޮސްޕިޓަލަށް ގެންދާށޭ. އޭރު ދެން އަޅުގަނޑަށް އެކެ ތަން ކުރެވެނީކީ ނޫން. ދެން އާގޮތަށް ހޮސްޕިޓަލަށް ގޮއްސަ މި މީހުން ބުނެފި މި ތިން ކަށިގަނޑު ބިންދައިގެން ގޮއްސަ އިނީ. މިތާ ރިބުގެ. ދެން ލަންކާއަށް އަޅުގަނޑު އަންހެނުންނާ އެއްކޮށް ގޮސް މި އެތާގަ މި ފަރުވާ ކޮށްގެން މިހާރު އިރާދަކުރެއްވިއްޔާ މިހާރު ރަނގަޅު. ވަރަށް ފިޓް. މިހާރު އައްބެ ބުނަން. މިހާރު މި ނަގަނީ ސީދާ ދުނިޔޭގެ ރެކޯޑް އިނގޭ. ވޯލްޑް ރެކޯޑް. ވޯލްޑް ރެކޯޑް. މިވަރުގެ ކަމެއް ނުކުރެވޭނެ އެއްވެސް ބަޔަކަށް. އެއީ އެންމެ ބޮޑު ގަހެއްގެ މަތީގަ ސެލްފީއެއް ނަގާ. އެންމެ އައްބެ އަރާ. އައްބެ އަރާ. އައްބެ އަރާ މައްޗަށް. އޯ، އަޅެ އެރޭތޯ ބަލާބަ. ތަންކޮޅެއް މަސައްކަތުންނޭ މައްޗަށް އެރޭނީ. އޯ، އަރާ، އަރާ. އަރާ. އޯ، އޯ، އޭނަ ތިޔަދަނީ. އަރާ. އަރާ، އެހެންވެ މި އޮފިގަނޑުގަ ރީތިކޮށް އޮށޯވެލާގެން އޮވޭ އިނގޭ. މީގަ ރީތިކޮށް އޮށޯވެލާގެން އޮވޭ. އަހަރެން އަރާނަން އަނެއް އޮފިގަނޑަށް އިނގޭ. ކޮބާ؟ ރެޑީތަ؟ މިހާރު ސެލްފީ ޖެހީތަ؟ ސެލްފީ ނަގާނަން މިކޮޅު. މިތަނަށް އަރާ. އެ މަތީތަ؟ އަރާ، އަރާ. އަރާ، އަރާ. އަރާ. އެހެންވެސް ވާނެ. ބަލަ ހުރިހާ ކުދިން އަހަރެން ނަގާދީބަ، ސެލްފީ ނަގާދީބަ. އޭ އާދެ ސެލްފީ ނަގާ. ހިނގާ، ހޮސްޕިޓަލް ހިނގާ. ހޮސްޕިޓަލް ހިނގާ. ފަތާލީމަ ރަނގަޅުވާނެތަ؟ ފަތާލަ، ފަތާލަ. އެހެންވެސް ވާނެ، އެއީކީ މައްސަލައެއް ނޫނޭ. އަސްލުގަ އެނގޭތަ؟ ދުނިޔޭގަ ކިތައް މީހުން ސެލްފީ ނަގަން އުޅެނިކޮށް މަރުވާކަން. ވޯލްޑް ރެކޯޑް ދޯ ޖައްސަން އުޅޭ. ވޯލްޑް ރެކޯޑް ޖައްސަން އުޅޭއިރުގަ ކިތައް މީހުން މަރުވެގެން ދާނެ. ކިތައް މީހުން ފަރުބަދަ ވެއްޓުނު. މީކީ މައްސަލައެއް ނޫނޭ. ކުޑަ ވާހަކައެއް. މީހާގެ ހިތްވަރެއް ވެސް ހުރެގެން ކަމެއް ވާނީ. މިކޮޅަށް އަތެ. ހިނގާ ދޭ. ހޮސްޕިޓަލަށް ދާން. ދެން އަނެއް އެއްޗަކީ އެކަލަ ޖާނު މި ސައިކަލް ދުއްވަން ގޮއްސަ މި އެކެ ވެއްޓުނު އިރުގަ އެ ސައިކަލްގެ ވަށިގަނޑު ތެރެއަށް ބޯ އަދިވެސް އެ ތަދު ހުރޭ. އެ ހަމަ ވަރަށް މި އަނެއް އަޅުގަނޑު ހަނދާން ނައްތާލަން. ދެން އެންމެ އަނެއްހެން މި ހަމަ އެކަހަލަ ހާދިސާއެއް ހިނގި މި ﷲގެ ރަޙްމަތުން އިރާދަކުރެއްވިޔާ އެންމެ ގިނަ ބޭރު މީހުން ވެސް ގެންގުޅެފަ ހުންނާނެ އަޅުގަނޑު. ފިލްމުތަކުގަ މިސާލަކަށް ޖަޕާނު ތަންތަނުގެ ބޮޑެތި އިންޖިނިއަރުންނާ ޖޭއޯސީވީގެ ވެސް ހަމަ އެންމެ ބޮޑު މީހާ އިނގޭތޯ، ޖައިކާގެ ވެސް އެންމެ ބޮޑެތި މީހުން ލައްވާ ހުންނާނެ ފިލްމު ކުޅުވާފަ އިނގޭތޯ. އެމީހުން މިހާރުވެސް ގުޅާ ހަދާ އަޅުގަނޑަށް ހަމަ ޖައިކާގެ ބޮޑެތި މީހުންނަށް ވެސް. ދެން މި އެމީހުން މި އަޅުގަނޑު ހެދީ ޓަކާނު. ދެން މި ފަހަރު އޮންނާނެ ޓަކާނުގެ އެއްޗެއް އިނގޭތޯ. ރޯދަމަހު ހުރިހާ ރައްޔިތުން ބައްލަވާށޭ، ޓަކާނުގެ އެއްޗެއް އޮންނާނެ މި ފަހަރު. ދެން ޓަކާނު މި އެއްކަލަ މޭކަޕް ކޮށްގެން ޓަކާނު އެއީ ތައްޚާނު. އެ ޓަކާނަކީ އެ ދެން ތައްޚާނު. އެހެން ޓަކާނުގެ މި ފަހަރު އޮންނާނެ އެހެން ކަމެއް. އެ ފަހަރު އޮތީ މި އަނެއް ލޯސަން ހެދުންތައް. ދެން އެ ބޭރު މީހުން އާސް އެމީހުން މޭކަޕްކޮށް މުޅި ގަޔާގަ ހުރިހާ ކަޅުކޮށްލަދާ ކަންތައް ކޮށްފަ ފިލްމު ނިމިގެން އެ ކްރޭން ޝޮޓެއް މީނީ އަޅުގަނޑުމެން މަތިން ނަގަން. އެންމެ މިނެޓަކަށް ވެފަ އިންދާ ކެމެރާ ހަލާކުވީ. ކެމެރާ ދީ އޭރުގަ މިތިބީ ހަމަ އޭރު އިރުއޮއްސެނީ. ދެން އަޅުގަނޑަށް ހަމަ ނޭނގުނު ހަދާނެ ގޮތެއް. މީ 1 މިނެޓު ހަމަ ނިމޭ ޝޮޓު މިއޮތީ. ދެން އެއްކަލަ މީހުން ކައިރި ބުނާނެ އެއްޗެއް ވެސް ނޭނގެ. ދެން އެނގޭ ޖަޕާނު މީހުންނަކީ ވެސް ބޭރު މީހުންނަކީ ވަރަށް އެމީހުންނަށް އަންޑަސްޓޭންޑް ވާކަން. ދެން ބުނެފި މިހެން މިހެން ވެއްޖެ، އެހެންވީމަ ކިހިނެއް ހަދާނީ؟ ބުނާބެ އޯކޭ، އޯކޭ، އޯކޭ. މި އަނެއް ރެޑީވީމަ އަންގާށޭ. ދެން އަޅުގަނޑު އައިސް ސަމަރޭ ކައިރީގަ ބުނެފި މިހެން މިހެން ވެއްޖެ ކެމެރާ، އަޅުގަނޑުގެ ކެމެރާ ހަލާކުވެއްޖެ، އެހެންވީމަ ކެމެރާއެއް ދެއްވަން ވީނުންތޯއޭ ޓީވީން. ދެން ބުނެފި އަވަހަށް ކެމެރާ ގެންދާ. އަނެއް ދުވަހު އަޅުގަނޑުމެންނަށް ދެން ކުރީގަ ގޮސް އެމީހުން ތިއްބޭ. ހަމަ އަނެއްކާ އައްދު ލައްވާ ހުރިހާ މޭކަޕް އެއްކޮށް ހަދާފަ ފިލްމު ނަގާފަ އިރާދަކުރެއްވިޔާ ދައްކާތީ. އެ ކިހިނެއްތޯ މި ހޯއްދަވަނީ ތި ބޭރު މީހުން؟ ޔޫރަޕިއަނުން ވެސް ގެންގުޅުއްވާ، ޖަޕާނު، ޗައިނާ، ހުރިހާ ހިސާބެއްގެ ހުރިހާ ނަސްލެއްގެ މީހުން. ދެން އެ ހަމަ ﷲގެ ރަޙްމަތް އިނގޭތޯ. ދެން އަޅުގަނޑު އަބަދުވެސް ދުޢާއަކީ ﷲގެ ޙަޟްރަތުން އެ ރަޙްމަތް ލެއްވުން. އަޅުގަނޑަކަށް އިރާދަކުރެއްވިޔާ ދިމަލެއް ނުވޭ އެއްގޮތަކަށްވެސް އަޅުގަނޑަށް މިބުނީ ނޫނެކޭ ބުނާނެ މީހަކު. ﷲ އިރާދަކުރެއްވިޔާ ދިމަލެއް ނުވެސް ވާނެ އިރާދަކުރެއްވިޔާ. It's very good. We can organize here Pipes Junction for milk and then oil, perfume. Perfume also. Perfume also. Perfume also. All the pipe very good here. Also for Garudhiya. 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 Yes, yes. Milk and oil, fuel. Yeah. Fuel. Here, this place. Very good, very good. Yeah. This area we can bring from UK 120, maybe 150 pipes. All this area. Very good. Full. And how about soft drinks? Soft drinks also. Soft drinks, all here, like milk and everything. This place is perfect. ޔޫސޭ، މި އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެއްކަމެއް ދެން ކުރިން ވެސް އެވާހަކަ ދައްކަވާފަ އެއްކަލަ ޓީވީ މޯލްޑިވްސްގެ ދެން ވަރަށް ގިނަ ކުދިން ވެސް ތިމަންނަ ވަރަށް ގާތޭ އިނގޭތޯ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ ޔޫސޭ ކޮންމެ ރޯދަމަހަކު ވެސް މި ރޯދަ ވީއްލަވާނީ ތިން ރުއްޕާ. މާލޭގެ ހުޅަނގު ފަރާތު ބަނދަރުގައި އިންނަ އެތަނުގަ ތިއްބަވަނީ ރޯދަ ވީއްލަ. ހަމަ ކަދުރާ ކާ އެއްޗެހި ކާލާ ހުރިހާ ކުދިން ޖަމާވާނެ އެތަނަށް. ޓީވީ މޯލްޑިވްސް އުޅުއްވާ އުޅޭ މުވައްޒަފުން ވެސް ދާނެ ހަމަ އެތަނަށް. ހުރިހާ ގާތްގަނޑަކަށް 30އަކަށް، 40އަކަށް ކުދިން. ދެން އޭގަ ވީގޮތީ މިހާރު ގާތްގަނޑަކަށް 30އަކަށް އަހަރު ވަނީ މިހާރު އެކަމެއްގަ އުޅޭތަން ވެސް. ދެން އޭގަ ދެން އޭރު ފެއްޓި ގޮތަކީ ދެން ހަމަ ހިތަށް އެރި ދެން މި ނިންމާ އެކަ ރޯދަމަހު ވިޔަ އޭރު ދެއްތޯ ޖައްސަނީ އަޅުގަނޑުމެން ދިރިއުޅުމަކީ މިބާ އޭރު އޭރުންތާ އެއްކަލަ އެ އަވަސް އެ މޯޓިވޭޝަންގަ ދާނީ ފައިބަ. އޭރު އެއްބަޔަކު މިސާލަކަށް މި ޓެޑްރީ ހަދާނެ ވާހަކައަކީ އަނެއް މި ބިރުކޮޑާ އަލީ. ދެން އަނެއް މި އަނެކަކުމެން ހަދާނެ މި ފްލޯކް ދަ އިންޓަރނޭޝަނަލް ދެން ބަހަބަރު މި ތިނެތި ހަތަރެއްތާ މި އުޅެނީ. އެހެންވީމަ އެއްކަލަ ހަތަރު ކެމެރާ މިހެން ގޮސް އެކެ ރޯދަމަސް ތެރޭގަ މި އެކެ މޯޓިވޭޓް ވެގެން އުޅެނީ. ދެން ރޯދަމަސް އެކެ ބަންގި ގޮވާ ވަގުތު މި އަނެއް ދެން އޮންނާނެ އޭރު އަޅުގަނޑުމެން ދާނެ އެކެ ވޭންގަނޑު ދާނެ. މި ވޭންގަނޑު މި ބުނީ އަޅުގަނޑު ކުޑަކޮށް ދުއްވާ އެތިގަނޑު ދާނެ ގޭގެ އެއްކަލަ އެއްޗިހި ނަގަން ދެއްތޯ. އަނެއް ރޯދަ ވިއްލާ އެއްޗިހި. އަޅުގަނޑު ދެން ދެން މި ކަންތައް ބުނޭ ދެން މި ރޯދަ ވިއްލާ މާ ގިނަ އެއްޗެއް ކެވެނީ ކޮން އެހެންވެ ދެން ބަދަލުކޮށްލާނީ މި ޕާކަށް. ދެން އަޅުގަނޑު ހެދިސީ ކޮންމެ މީހަކަށް ދަޅަކާ ތިން އޮށް ކަދުރާ. ދެން އެޕޯލޯ ބޮނޑިއަކަށް ގެންދާނެ. ދެން އެތާގަ ރޯދަ ވިއްލާ ހަދާލާ ދާ ގޮތަށް މިސްކިތަށް އަރާލާ ހަދިޔާ ނުމެ. ހަމަ މިދިޔަ ރޯދަމަހަކު ނުދެވުނު އެ ދެން ކޮވިޑް ތެރޭގަ ވީމަ. ދެން ﷲ އިރާދަކުރެއްވިޔާ މިފަހަރު މި އަޅުގަނޑު އުއްމީދު ކުރަނީ އަނެއްކާސް އެ ޕްރޮގްރާމް ފެށޭނެ ދެއްތޯ؟ ޕްރޮގްރާމް އިރާދަކުރެއްވިޔާ ފެށޭނެ. ދެން ދުރުގަ ތިބެގެން ނަމަވެސް އެ މިފަހަރު އިރާދަކުރެއްވިޔާ ދާނެ ކުރިއަށް. އަނެއްކާ މީހަކު ދިން އެއްޗެއް ބޮއެގެން ދޯ ތި އުޅެނީ؟ މަ ފުރަތަމަވެސް ބުނިން މާލެ އައިރުގަ. އަހަރެންތަ މިއުޅެނީ އެއްޗެއް ބޮއެގެން؟ އަހަރެން ބަލަ ކޯޗު މިއޮތީ ސިނގިރޭޓު. ދުވަހަކުވެސް އަހަރެން މިނޫނުއްޔަކާ ނުދެކެން ސޭޓު ސިނގިރޭޓު ބޮނިކޮށެއް. ނުދެކެން؟ އާ، ނުދެކެން. ޔޫސޭގެ މި ފިލްމް ކެރިއާގެ އިތުރުން، މިދަނީ ޑްރާމާ ކެރިއާގެ އިތުރުން ފިލްމް ވެސް ކުޅުއްވާފައި ވަނީ އިނގޭތޯ. ހަމަ ދިގު ފީޗަ ފިލްމް ވެސް އުފައްދަވާ އަދި އޭގަ ބައިވެރިވެ އޭގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ އެއް ފިލްމަކީ ނިބޫ. ނިބޫއަކީ ތަންކޮޅެއް ސޭކު ކުއްޖެއް ދެއްތޯ؟ އޭގެ އަނެއް ބަތަލަކީ ރީކޯ މޫސަ. ރީކޯ މޫސަ. އެހެންމަ އެއީ ކިހިނެއް ވެގެންތޯ މި ފިލްމާ ދިމާލަށް މި ދާން ނިންމެވީ؟ ފީޗަ ފިލްމް. އަޅުގަނޑު އެކެ ދެން އެހެން ދިރިއުޅުމަކީ މީ ހަދާފަ ދެން އަޅުގަނޑު ހިތަށް އަރާ މި ހިނގާ ފިލްމެއް ހަދަން ވިއްޔަ ދެން އޭރުގަ މި އަޅުގަނޑު ގެންގުޅުނީ އަޅުގަނޑު މި އަދި އޭގެ ތަންކޮޅެއް ކުރިން އިނގޭތޯ މި އަޅުގަނޑު އެކެ ފިލްމު ހަދާ ހިތުން ގޮސް މިކަން ހުސްވެގެން ގޮސް ބައްޕަ ކައިރި ބުނިން ބައްޕައޭ ކެމެރާ ގަނެދޭށޭ ކިޔާ އަޅުގަނޑު ހަސަން މާނު ގެންދިޔަ މި ސިންގަޕޫރަށް މި ލަވައެއް ނަގަން ވެސް. ސިންގަޕޫރުގެ ސިންނާ އަޅުގަނޑު ދެން ލަވަ ނަގަ ނަގާ ތިއްބަ ސިންގަޕޫރު ފުލުހުން އައިސް ބުނި ކޮބާ ވޯކް ޕާމިޓު، ޕާމިޓު ކޮބާ ހެއްޔޯ؟ އަޅުގަނޑު ބުނީ ކެމެރާ ޓެސްޓު ކުރަނީ. އަޅުގަނޑު ހީވަނީ ޓީވީގަ އިންނާނެ އެ ލަވަ ވެސް. ދެން އަޅުގަނޑު އެ ހިސާބު ހިތަށް އެރީ ފިލްމު ހަދަން ވިއްޔޭ. ދެން ހިތަށް އަރާ އެންމެ ފުރަތަމަ އަޅުގަނޑު ހެދީ ލޯބިވަނީ ފުރާނަ ދީގެން ކިޔާ އެއްޗެއް. އެ ވުޖޫދުގަ ވެސް ނެތްކަންނޭ މިހާރު ހަލާކުވެގެން ގޮއްސި. ދެން އޭގެ ފަހުން ދެން އަޅުގަނޑު ފިލްމު ހަދަމުން ހަދަމުން އައިސް ދެން މި ﷲގެ ރަޙްމަތުން އެންމެ ގިނަ އެވޯޑުތަކެއް ލިބިފައި އިން ފިލްމަކަށް ވެސް އިންނާނެ ޔޫސޭގެ ފިލްމު އެއީ އަނެއް ހައްގު. އަށް އެވޯޑު ލިބިފައި އިންނާނެ ދެން ފުދޭވަރެއް. ކަނޑުގާ ފީނައިފީމޭ، ތޫފާނާ ކުޅެލައިފީމޭ. މާދަން ފެންނާނީ ކާކަންހޭ، މި ދުވަހެއް ހިއްސާ ކުރާ. ދަންނަމުތޯއޭ ލޯބީގާ. މީގެ އިނދެ އިނގޭތޯ މި އަނެއް ފިލްމަށް ކިޔާ ނަމުން ވެސް ބައެއް ފަހަރު އަނެއް ކުށްވެރިކަމެއް އާދޭ. މި އަސްލު ސީރިއަސް ވާހަކައެކޭ މި އަނެއް މިހާރު މިސާލަކަށް އިރުއޮއްސުމުން. ދެން އަޅުގަނޑު ހަމްދީބެ ކާރީގަ ހަމްދީބެ އިރުއޮއްސުމުން ކިޔާ ފިލްމެއް ހަދަން. ދެން އަޅުގަނޑު އިޓަލީއަށް ގޮއްސަ އިޓަލީ މީހުންނާއެކު ފިލްމު ކުޅެން ދެން އެ ލިބުނު ތަޖުރިބާ އިނގޭތޯ. ދެން އެމީހުންނާއެކު މަސައްކަތް ކޮށްލީމަ އެއްކަލަ އަޅުގަނޑަށް ފުދޭވަރަކަށް ތަޖުރިބާ ލިބިފަ ހުރި އެއްކަލަ ދެން އެ މީހުންނާއެކު އެ ވާހަކަ ދައްކާލަން ޖެހޭ އަދި އިނގޭތޯ. އަންޑަ ދަ ސަދަން ކްރޮސް. ދެން އަޅުގަނޑު އިޓަލީއަށް ގޮސް އައިސް އަޅުގަނޑު ހެދި ފިލްމެއް ކުޑަ ކުދިންތަކެއް ދަންވަރު ގެންގޮސް ދޭއްޗިއިރު މި ވިލިނގިއްޔަށް ގެންގޮސް ކަންތައްތައްކޮށް މި ހަދީ 90 މިނެޓުގެ އެއްވެސް ލަވައެއް ނުލާ ފިލްމެއް. ހަދާފަ އިރުއޮއްސުމުން ކިޔާފަ ޓިކެޓާ އެއްޗެހި ވިއްކާ، 15 ޝޯގެ ޓިކެޓު ވިއްކާ ހަދާ ފިލްމު ދެން އިރުގަ 26 މިނެޓު ކަނޑާލާ މިއޮތީ ފިލްމު. ދެން އަޅުގަނޑު އިބްރާހިމް ކައިރި ބުނޭ، އިބްރާހިމް ކިހިނެއްތޯ އިޝްތިހާރުގަ ދެއްކި ތަންތަން ވެސް ކަނޑާލާފައި ބުނޭ. ހަމަ އޯ، އެ ކަމަކު ނުދާނެ، އަވަހަށް ގެންނާށޭ އޮރިޖިނަލް. ދެން އަޅުގަނޑަށް އެނގިއްޖެ އޮރިޖިނަލް ބުނީމަ ދެން މި އަނެއްކާ ސަކަރާތް ޒާހިރު އަލީއާ އެއްކޮށް ގޮސް އޮރިޖިނަލް ހިފައިގެން އަތުވެއްޖެ، އޮރިޖިނަލް ތާ ހަމަ އަންނާނެ ދެއްތޯ. ދެން އެރޭ ނުވެއްޖިއިރުވެސް އަޅުގަނޑަކަށް ނުލިބުނު ޓޭޕެއް. 9:05ގަ ޓޭޕު ދިން ކަލެޔާ ބުނާކަށް އިޝްތިހާރު އަނެއް އަކުރުބަރި ވެސް ނެތި، އަރާ އަކުރުބަރި ވެސް ނެތި އޭގެ. މި ޓައިޓަލް ވެސް ނެތި. ކީއްވެގެންތޯ އެހާ ބޮޑު އެއްޗެއް ދިޔައީ އޭގެ؟ މަސް ކާއްޓެއް ދެއްކިޔަސް ކަނޑާލަނީ، ޓްރޯލީއެއް ދެއްކިޔަސް ކަނޑާލަނީ ދެން. ބިރުވެރި ފިލްމަކީތަ؟ ދެން އަޅުގަނޑު އޭރު ޕާކިސްތާނު 2000 ޓޭޕް ވެސް އޭގެ އަނެއް ޕްރިންޓު ކޮށްގެން ގެނެސް ހުރީ އެކައި ވިއްކަން ވެގެން. ދެން އަޅުގަނޑު އެ ހިސާބުން ވެރިގެން ހިތަށް އެރީ، ނިމުނީއޭ ދެން ފިލްމު ހެދުން. ދެން މިހާރު ވެސް އޮންނާނެ އަޅުގަނޑު އަތުގަ ކޮޕީ ރަސީދުތުންގައި މި މުށުންދޫވި ގުމުރީ އަނެއް މި ހިމަފޮދު ވާރޭ. އެ ކޮޕީ ރަސީދު އަތުން އަޅުގަނޑު ގެން އެއްޗެއް. މި ދެން ކަޝްމާ ސާކިބާ ލިޔުއްވާފަ އިންނާނެ މުށުންދޫވި ގުމުރީ ކިޔާ އެއްޗެއް. އެވެސް ހަމަ ހަގީގީ ވާހަކައެއް. ދެން އިންނާނެ މި އޮޅުނު 20 އަނެއް އޭތި ވެސް އިންނާނެ. އެ ބުޚާރީ ފިލްމްސްއަށް ގަނެފަ. އަޅުގަނޑު ހަތަރު އެތި އިންނާނެ އަދިވެސް. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މި ﷲ ގެ ހެޔޮ ރަޙްމަތާ ފުރިހަމަ ޞިއްޙަތެއް ދެއްވުން އެދި ދުޢާ ދަންނަވަން އެ މަސައްކަތް ނިންމާލުން. ދެން އެ ފިލްމުތަކަށް ލަވަ ވެސް ހަދާ ނިންމާފަ އޮންނާނެ. ދެން މި އެ ކަންތައް އިރާދަކުރެއްވިޔާ ގެންދާނަން ކުރިއަށް. މި އިޓަލީ ފިލްމްގެ ވާހަކަ ބުނުއްވީމަ މި އަންޑަ ދަ ސަދަން ކްރޮސް ދެއްތޯ އެއީ؟ އޭގަ ދެން ވަރަށް މުހިއްމު ރޯލެއް ޔޫސޭ އަދާކުރެއްވި. އޭރު ދެން އަޅުގަނޑުމެން ޒުވާން ދައުރުގަ ހަނދާން ހުރޭ ހަމަ ވަރަށް ބޮޑަށް އޭގެ. އެ ކިހިނެއް ލިބުނު ފުރުސަތެއްތޯ އެއީ؟ ވީގޮތަކީ އަޅުގަނޑަށް މި އަންދީނު، ޔުނިވަރސަލް އަންދީނު ގުޅި. ގުޅާ އަންދީނު ބުނުވި މި އެ ޔޫސޭގެ ވީޑިއޯ ކޯލްތަކެއް ލިބިދާނެ ހެއްޔޭ؟ މިއުޅެނީ މި ބޭރުބަޔަކު ފިލްމެއް ކުޅެން އަންނަން ވެގެނޭ މިހާރު ނިމާލުއާ މި މީސްމީހުންގެ އެއްޗިހި ލިބިއްޖެ. އެހެންވީމަ ޔޫސޭގެ ވީޑިއޯ ދެން އަޅުގަނޑު ވީއެޗްއެސް ޓޭޕް އަޅާލާ ދީފި. ދެން ދީފަ ދުވަސްކޮޅެއް ނުވެ މި އަނެއް އަޅުގަނޑަށް ގުޅާލާ ބުނެފި މި އެމީހުން މިހާރު އެބަ އާދޭ މި އަންނަ ހަފްތާގެ މި މާދަ އެޖެންސީންނޭ ދެން ޔޫސޭއާ ގުޅާނީ، އެމީހުންނޭ ހޭންޑް އޯވަރ ކުރާނީ އެއްކަލަ އެ ކަންތައްތައް. ދެން އަޅުގަނޑު ކޮންމެއަކަސް އެތަނަށް ދިޔަ ހާރުން އޭގެ ސްކްރިޕްޓް ރައިޓަރ އެއީ އެމެރިކާ މީހެއް އޭނައަކީ. ދެން އޭނަ އަޅުގަނޑު ގޮވައިގެން ކޮންމެ ރެޔަކު މިދަނީ މި ނިއު ޕޮއިންޓް ކިޔާ ތަނެއް ކަންނޭނގެ މި އަނެއް ބެންކް އޮފް މޯލްޑިވްސްއާ ޖެހިގެން އިންނަ ކުޑަ ރެސްޓޯރެންޓެއް. ދެން 7 ޖަހާއިރު ހަމަ ދާގޮތަށް ގޮސް މީނަ އަޅުގަނޑާ ވާހަކަ ދައްކަނީ އިނދެގެން. ދެން އަޅުގަނޑު މީކީ އެއްވެސް އެއްޗެއް ކިޔަވައިގެން އަނެއްހެން ހުރި މީނަ އަޅުގަނޑަށް އެކަނި، ހަމަ އެކަނި. ދެން އަޅުގަނޑު އަދި ހަމަ މި ކުޑަކުޑަ އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވާލަން ބޭނުން އިނގޭތޯ އަޅުގަނޑުމެން މި އިބްރާހިމް އަފީފަށް އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ސީސަލްސްގައި ހުންނެވި އަޅުގަނޑުމެން އަފީފްގެ، އިބްރާހިމް އަފީފް އިނގޭތޯ އެތާގެ މި އަޅުގަނޑަށް ހީވަނީ މިހާރު އެއީ އިންފޮމޭޝަން މިނިސްޓަރ ހެން. ދެން އޭނަ މާލެ ވަޑައިގަންނަވާ އަޅުގަނޑާ ބައްދަލުކުރި ޓީވީގަ އަޅުގަނޑު މި ޕްރޮޑިއުސަރަކަށް ހުރިއިރުގަ. މި ބައްދަލުކޮށްފަ އޭނަ އަޅުގަނޑަށް ދިން މި ފޮތްތަކެއް ކިޔަވަން. އެ ނޫނީ އެކާނެ އަޅުގަނޑަކަށް މިބުނީ ފިލްމާ ބެހޭ ގޮތުން އަނެއް އެއްވެސް ކަހަލަ އެއްޗެއް ދިން ބޭފުޅާ. އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަން އެ ބޭފުޅާ. ހަމަ މާލެ އަންނަ ކޮންމެ ފަހަރަކުވެސް ބައްދަލުކޮށްލާ ހަދާ. ދެން މި ބުނާ އަނެއް މި އޭނަ އަޅުގަނޑާ ވާހަކަ ދައްކަން ކޮންމެ ރެއަކު ކާ ހަދާ މިހެން އުޅެ އުޅެ ބަހައްޓާފަ ބުނެފި ހޮވިއްޖެ. ދެން އަޅުގަނޑު އެ ކިހިނެއް ހެއްޔޭ ހޮވުނީ؟ ބުނާނުން ބުނެފި. އަހަރެން މި ހުރިހާ ދުވަސް ވާންދެން ކަލޭގެ މޫނޭ މި ބެލީ. އެކި އެކި ގޮތްގޮތަށް އޭނަ އަޅުގަނޑުގެ ހިޔުމާޔާ ދެން އަޅުގަނޑު ދަސްނުކޮށް ހުރި އެއްޗިހިތަކެއް ދެން މި އިނގެން ފެއްޓި. ދެން ބުނީ މި މާދަމާ މިހާރު ބަރްނަބޭ ވީ ގޮސް މި އަނެއް ރަސްދޫގެ ވީ އޭނަ އަންނަން ވާއިރަށް އަހަރެން ބޭނުމޭ ވީޑިއޯ ކޮޅެއް ހަދާލަން. ދެން ކިޔާ ގޮއްސަ މާރުކޭޓު ދަރަށް ގޮއްސަ މި ފިޔަލެއްގަ ބަޑިއެއް ލާފަ ގޮނޑުދޮށަށް އަނެއް މޫދަށް އެއްލާފަ އަޅުގަނޑު މި ގޮވާލަން ޖެހެނީ، "Hey Captain, I have got a big one." މީނަ ފުރަތަމަ ޓޭކު ވެސް ބުނީ، "Oh, bravo, one more take." ހަމަ ނިމުނީ. އޯކޭ. ހޮވިފައޭ. ދެން މި މީހުން އަޅުގަނޑު ކޮންމެއަކަސް ދެން ވަރަށް ފަސޭހަ ދެން އަޅުގަނޑަށް ދެން ހަމަ މި އަޅުގަނޑު އިއްޔެގަ ވެސް އަނެއް ބަރުނަބެއާ ގުޅިން ހަމަ އިއްޔެގަ ވެސް. އިއްޔެގަ ވެސް ގުޅާ ވާހަކަ ދެއްކެން ހާލު އަހުވާލު ބަލާލަން ހަމަ ކޮންމެ ދެ ދުވަހުން އެއްދުވަހު ކަހަލަ ގޮތަކަށް. ދެން އެމީހުން އަދިވެސް އެބައިން މިތާގަ ރާއްޖޭގަ އައިޝާ އެންޑް ދަ ވައިޓް ހެރަން ކިޔާ ފިލްމެއް ހަދަން ރެޑީ ވެފަ. ބައިނަލްއަގްވާމީ ފިލްމަކުން ފުރުސަތު ލިބުންތަ؟ ދެން އިރާދަކުރެއްވިޔާ. ޔޫސޭއަކީ ދެން އަނެއް ފިލްމީ ދާއިރާގެ އިތުރުން އިނގޭތޯ ވަރަށް ސިޔާސީ ވެސް ބޭފުޅެކޭ އިނގޭތޯ. ވަރަށް ސިޔާސީ ބޭފުޅެއް ހަމަ. ރަނގަޅަށްތޯ މި ދެންނެވުނީ؟ ދެން އަޅުގަނޑު އިނގޭތޯ ސިޔާސީ އަޅުގަނޑަކަށް ނޭނގެ މިކަން ދިމާވި ގޮތެއް އިނގޭތޯ. ސިޔާސީ ގޮތުން އަޅުގަނޑަށް މި ރާއްޖޭގަ އެންމެ އަޅުގަނޑުމެން މަގުބޫލު އަޅުގަނޑުމެންނަށް މިނިވަންކަން ހޯއްދަވާ ދެއްވި. މިނިވަންކަން މި ދެންނެވީ ހުރިހާ ގޮތަކުން ހޯއްދަވާ ދެއްވި. ނާސިރަކީ ވެސް އަޅުގަނޑު ހަމަ އެންމެ ގާތް ހަމަ އަޅުގަނޑު ފޯނު ވެސް ކޮށް ހެދޭ ހަމަ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވުން އެދި އަޅުގަނޑު ހަމަ އަބަދުވެސް ދުޢާ ކުރަން ހަމަ ބާއްޖަވެރި ހަމަ އުފާވެރި ހަމަ ދުވަސްތަކަށް ހަމަ އެ ބޭފުޅުންނަށް ވެސް އެދެން ހަމަ އާއިލާއަށް ވެސް. ދެން އޭގެ ފަހުން ރައީސް މައުމޫން. ރައީސް މައުމޫނާ އެއްކޮށް އަޅުގަނޑު އަނެއް މައުމޫނަށް ޕްރޮގްރާމް ބެއްލިވެ އެނގޭނެ އަޅުގަނޑު ނުދާ ރަށެއް ނީންނާނެ. އަޅުގަނޑުގެ ބައްޕަ ހަމަ އަޅުގަނޑު ވަރަށް ހަމަ މި ވަރަށް ގިނަ ރަށަށް ގޮސް މިހެން އުޅެމުން ގޮސް ދެން ހުރިހާ ސިޔާސީ ބޭފުޅުންނާ އެއްކޮށް މިހެން އުޅެނީ. ދެން އަޅުގަނޑު ހިތް ކައިރީގަ މި، ދެން އަޅުގަނޑު އަބަދުވެސް ދަން ކޮންމެ ދުވަހަކު ހަވީރު މި މަސްވެރިންގެ ޕާކަށް ކަނދި މުހައްމަދުފުޅުމެންނާ އެއްކޮށް ތާސްގަނޑު ޖަހާލާ. ބުނި އޭ ކަލޯ، ކަލޭ ދެން ތި ވެއްޖެ ނޫން ހެއްޔޭ އަހަރުމެންނަށް ވަކާލާތު ކުރަން ދެން މި މަޖިލީހަށް ވަންނަން. އޭރުންނެއް ނޫން ހެއްޔޭ؟ ދެން އަޅުގަނޑު ބުނެފިން އެކަމު ދެން ހާދަ ބޮޑު ކަމެކޭ. ދެން އޭރު އޮންނާނެ އަވަށުގެ ކޮމިޓީ އޮންނާނެ ސަރުސޫރު މުހައްމާދިއްޔާ. ދެން ސަރުސޫރު މުހައްމާދިއްޔާ ސަރުދާރު އަޢުޡަމްބެ އެހެއްދުވަހަކު ވެސް އަޅުގަނޑު ކައިރީގަ ބުނި. އޭރުގަ ދެން އަހަރުމެން ދަމޭ ބުނި ގޭގެ ގޮސް އެހެން ދެން 100 ރުފިޔާ ސައިބޯލީމަ އޮންނާނެ ނިމިފައޭ. ދެން އަޅުގަނޑު ﷲގެ ރަޙްމަތުން އިރާދަކުރެއްވިޔާ މަޖިލީހުގެ މެމްބަރުކަމުގަ އެތާގަ އުޅުނީ. މަންދު ނީންނާނެ އިނގޭތޯ. އަޅުގަނޑު އިންނާނެ އިސްތިޣްފާރު ދީފަ. ކިހިނެއް ވެގެންތަ؟ އަޅުގަނޑު އިސްތިޣްފާރު ދިނީ އަޅުގަނޑު ހުށަހެޅި ބިލެއް އަޅުގަނޑު އިންނާނެ ހުށަހަޅާފަ. އޭރު ޢަބްދުލް ޙަމީދު މަރުޙޫމް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. ވަރަށް އަޅުގަނޑުގެ ހަމަ ގާތް ހަމަ ބޭފުޅެއް. ދެން އަޅުގަނޑު ދެންނެވި މި ބައްލަ މިހާރު މި މާއްދާ ބަދަލުކޮށްލަން އަޅުގަނޑަށް ފެނޭ އެއީ ބާރުތައް ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިންނޭ. އެތަންކޮޅުގެ ބަދަލުގަ ބާރުތައް ފެށިގެން އަންނަނީ ﷲގެ ޙަޟްރަތުންނޭ. އެ ބާރުތައް ދެމެހެއްޓުމަކީ ރައްޔިތުންގެ ކިބައިގަ ވާ ކަމެކޭ. ބުންޔާމީން ވިދާޅުވީ މައުޟޫޢާ ބޭރު ކަމެކޭ. ދެން އެހިސާބުން އަޅުގަނޑު ކުޑަކޮށް ސަކަރާތްވެގެން ދެން ތެދުވަން ފެއްޓީމަ މި އިއްލެބޭ އަޅުގަނޑު އަތުގަ ހިފޭއްޓި. އަޅުގަނޑު ހަނދާން އެބަހުރި ހަމަ އިއްލެބޭ ހިފާއްޓުމަށް ހިފޭއްޓި. ދެން އަޅުގަނޑު ހަމަ އައިގޮތަށް އައިސް އަޅުގަނޑު ގޮސް ހުރިހާ އެއްކަލަ މި އަވަށު ކޮމިޓީގެ މީހުން ކައިރި ބުނޭ މިހެން މިހެނޭ ވަނީ. ދެން އޭރުގަ 2700 ރުފިޔާ މުސާރަ ލިބެނީ. އަޅުގަނޑު މުސާރައަކަށް ނޫން، އަޅުގަނޑު ލޯ އޮޕަރޭޝަން ކުރާ ފަންޑަށް އަޅުގަނޑު އެ ޖަމާ ކުރަނީ. މި ބުނީ ކޮންތާކު އަޅުގަނޑު ލޮލުގެ އެއްކަ މައްސަލަ އުޅޭތާ އަޅުގަނޑު. ދެން އަޅުގަނޑު ބުނެފިން މި މީހުންނާ ބައްދަލުކޮށް މިހެން މިހެނޭ. ދެން އަހަރެން އުޅޭތާސް މިހާ ދުވަސް ވީއޭ މިހެން ކޮންމެ ދުވަހަކު ސައިބޯލާފަ މިކަން ނިމެނީކީ ނޫނޭ. އެހެންވެ މިހާ އަހަރެންނަކަށް ނުފެނޭ މިހެން އަހަރެން ކޮންމެ މިގޮތަށް ތަމްސީލް ކުރާކަށް ކަމެއް ނުވާ ކަމެއްގަ. އެހެންވެ ތިބޭފުޅުން ނިންމާ ގޮތަކަށޭ ނިންމާނީ. ދެން އެހެންވެ މިގޮތަށޭ އަހަރެންގެ ބުނި އަހަރުމެން ވާހަކަ ދައްކާލާ ހަދަން އޭރު ކިޔާ ހުރިހާ އަވަށު ކޮމިޓީތައް ގުޅޭނެތާ. ބުނި އާ އޯކޭ ބުނި ޔޫސޭ މައްސަލައެއް ނެތް. އަޅުގަނޑު ހަފްތާއެއް ފަހުން ގޮސް ހަމަ އިސްތިއުފާ ދީފަ ހިސާބުން ނިންމާލީ. އެ ޚާއްޞަ މަޖިލީހުން ނޫންތޯ؟ ޚާއްޞަ މަޖިލީހުން. އެއަށްފަހު މާލޭ ގޮނޑިއަކަށް މާލޭ ގޮނޑިއަކަށް ކުރިމަތިލާ އަޅުގަނޑަށް މަޖިލީހުން އެންގި ސީދާ މަޖިލީހުގެ ރައީސް އަޅުގަނޑަށް ފޯނުކޮށް ބުނި މަރުޙަބާއޭ ހޮވިއްޖެ. އިނގޭތޯ؟ ކޮންގްރެޗުލޭޝަންސް އޭ، ޔޫ އާ ދަ ވިނާ އޭ، ހަމަ އެހެން ބުނި. ދެން އަޅުގަނޑު ދެން ވަރަށް އުފާވި. ދެން އަޅުގަނޑަށް އެނގޭ ހަމަ އެކަން ވެސް. ދެން މި އެކަމަކު ގޮނޑި ލިބުނީ އަބްދުﷲ ކަމާލު. ދެން ފަހުން އަޅުގަނޑަކަށް ނޭނގެ ފަހުން ނަންދާނެ ކައި 15 މިނެޓް ފަހުން ފޯނުކޮށްލާ ބުނެފި މިހާރު ސްކޯ ބަދަލުވެއްޖެ. ހަމަ އެހެން ވިދާޅުވި. ސްކޯ ބަދަލުވެއްޖެ. ދެން އެދުވަހު މެންދުރު 11 ޖެހިއިރު މާ ނޫން ގަޑިއެއްގަ މި އިއުލާން ކުރީ އަބްދުﷲ ކަމާލު. ދެން އޯކޭ ދެން މައްސަލައެއް ނޫން. ދެން އަޅުގަނޑު ހުންނާނީ ރައްޔިތުންނަށް ހިދުމަތް ކުރަން. އެ މަޖިލީހެކޭ، ބުހާރީ ފިލްމްސްއެކޭ ނޫނީ މަގުމައްޗެކޭ، މަގުމަތީގަ ވިޔަސް ޔޫސޭއަކީ ޔޫސޭ ހަމަ ތިބޭފުޅުންގެ ޔޫސޭ. ޔޫސޭ މި ހިސާބުން އަދި ނިންމާލީކީ ނޫނޭ އިނގޭތޯ. 2019ގަ ކުރިމަތިލެއްވީމެއް ނޫންތޯ؟ އާ، 2019. އެއީ އެހެން ކަމެކޭ. އެއީ އެހެން ކަމެކޭ. އެ ދެން ވާހަކައަކީ ދެން އެހެން ގޮސް ދެން ވާހަކައަކީ ގޭގެ ވައްދާ ބުނެލީ ދެން ކުރިމަތިލަމޭ ދެން. މާބޮޑު މަސައްކަތެއް. މާބޮޑު މަސައްކަތެއް. އެއްވެސް އަސްލު ލައްވާ އެއްވެސް ގެޔަކަށް ގޮސް ޔޫސޭ ގޮސް ބުނެފަ އެބަހުރިތޯ ވޯޓު ދާށޭ ނުދާ. ދެން އަޅުގަނޑު ކައިރީގަ މި އަނެއް އީސީ ޝަރީފް ވެސް ބުންޏޭ ހަމަ 360 ރުފިޔާ، ހަމަ ސީރިއަސްކޮށް 360 ރުފިޔާ ހަރަދު ކުރީ. އެހެންތަ؟ އާ، މި ދެން ސުދު އަނެއް މި ނޮވެލްޓީން އަޅުގަނޑަށް ހިލޭ ޕޯސްޓަރުތައް ހަދާދީ، އެ ޕޯސްޓަރުތައް ހުންނާނެ ސްޓޫޑިއޯގަ. ދެން އެ މަނެ ޕޯސްޓަރުތައް ހިއްޕަން ވެސް ހިލޭ ކުދިންކޮޅެއް އުޅުނު. ދެން އެ އަޅުގަނޑު އެހާވަރަކުން އުޅުނު ކަމެއް ނޫން އެއީކީ ދެން. އަޅުގަނޑަށް އެނގޭ ބިއްޔާ މީތި ވާ ގޮތް. އެހެންވީމަ ދެން އެހާވަރަށް ނޫޅުނީ. ޔޫސޭ، މި ޔޫސޭގެ އާއިލާއަކީ ޚާއްޞަކޮށް މަންމައާ ބައްޕައަކީ ޔޫސޭ ދެކެ ވަރަށް ލޯބިވާ ދެ ބޭފުޅުން އިނގޭތަ؟ ޔޫސޭގެ އާއިލާއަކީ ވިޔަފާރީގަ ހަމަ ވަރަށް ކުރީގަ އުޅުއްވި ބޭފުޅުންކޮޅެއް. މި އާއިލީ ވިޔަފާރި ބިގް ފިޝްގެ މަސްވެރިކަމުގެ މަސައްކަތް ވިޔަފާރި ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރެއްވި. ދެން އަޅުގަނޑަށް ވަރަށް ގިނަ ދުވަސްކޮށްފަ ޔޫސޭގެ މަންމައާ ބައްޕައާ ބައްދަލުވި އިނގޭތަ؟ އޭގެ ބައެއް ހަނދާންތައް އާކޮށްލާނަން އިނގޭތަ؟ ދެން ދަރިފުޅު ދެން އާމާ ދައްތަ ހާދަހާ ހިތްހަމަޖެހިއްޖެ، ހާދަ އުފާވެއްޖެ ދަރިފުޅާ. އަޅުގަނޑު ބުނާނީ ހަމަ ދެން އެވަރުގެ ލާމަސީލު ކުއްޖެއް ނެތޭ އަޅުގަނޑުގެ. އެއީ އެންމެ ފުރަތަމައިނުން ދިވެހިރާއްޖޭގަ ފިލްމު ކުޅުން އަޅުގަނޑުގެ ދަރިފުޅު. އެހެންމަ އަޅުގަނޑު އެކަމާ ހެދި ވަރަށް އުފާވޭ. ވަރަށް ފަޚުރުވޭ މީހުން އޭނަ ތިޔަ ދޭ ލޯތްބަށް ތައުރީފަށް. އަޅުގަނޑު ދަރިފުޅު ޔޫސޭގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުން ހޭލުންތެރިވެ، އޭނާ ދެކެ ވަރަށް ލޯބިވާ ރައްޔިތުންނެއް އުޅެނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް މިކަމާ އުފާވެޔޭ. މިވަރަށޭ ދެން މަންމަ އުފާވެވޭނީ. ވަރަށް އުފާވޭ މަންމަ މި ދަރިޔާ ހެދި މި ރައްޔިތުންގެ ދޭ ލޯބި. އަޅުގަނޑުގެ ވަރަށް ލޯބިވާ ދަރިއެއް އެއީ. އަޅުގަނޑު އެންމެ ދޮށީ ދަރި، އޭނަ ދެވަނަ ދަރި. އޭނަވެސް އަޅުގަނޑު ވަރަށް ލޯބިވާ ކުއްޖެއް. އޭނަ ކިޔަވާދިނަސް ވަރަށް ހާލުގަ އުޅެމުން އަޅުގަނޑު. އެކަމަކު ކިޔަވައިގެން ނިމިގެން ބޭރަށް ގޮސް އޭނަ ކުރަން ފެށި މަސައްކަތަކީ މިއީ. ފޮނުވީ އެހެން ކަހަލަ ކަމަކަށް. އެހެން ކަމަކު އޭނަ މި ކުރަން ކެރި މަސައްކަތުން އޭނަ ހޯދި ކާމިޔާބީ އަޅުގަނޑު ވަރަށް އުފާވޭ. އެކަ ކޮންމެ ފިލްމެއްގެ ތެރޭގަ އޭނަ އަޅުގަނޑުގެ ނަން ޖަހާފަ އިންނާތީ. އެކަމުގަވެސް އަޅުގަނޑު ވަރަށް އުފާވޭ. އެއީ އޭނަ ކުރާފަ ހުންނަ ވަރަށް ރަނގަޅު ކަމެއް. ރައީސް އޭނަ ކުރަން ހިތުގަ ލީ މަސައްކަތް އެއީ ދެން. އެއީ ދޮންހިޔަލަ އޭނަ ލިބުނީ އިންޖިނިއަރކަން ކިޔަވަން ކޯސް ލިބުނީމަ ގޮސް ކުރަން ފެށި މަސައްކަތް. އެކަމަކު އޭނަ އެ ކަންތައް ކުރަމުން ގޮސް އޭނަ ހޯދާފަ ހުރި ރަނގަޅު ރޯލުތަކާ އަނެއްކާ ދިވެހި ސަރުކާރުން އޭނައާ ދޭތެރޭ ކަންތައްތައް ކޮށްދެއްވި ގޮތާ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފަޚުރުވެރިވޭ. ކޮންމެ ދޭއްގަ ހުއްޓަސް އޭނަ ވަރަށް ހިތަށް އިޚްލާޞްތެރިކަމާއެކު ކަންތައްތައް ކޮށްދެމުން ގެންދިޔަ. އޭނަ ވަރަށް ރަނގަޅު އޭނަގެ ގޮތުން ބަލާއިރު. ދަރީގެ ގޮތުން އަޅުގަނޑު ހަމަ ބުނާނެ އޭނަ ހަމަ ރަނގަޅު ދަރިއެކޭ. އެއީ މީހުންނަށް ހޭލުންތެރިކޮށް ހުޅުވުމަށްޓަކާ އޭނަ ކުރި މަސައްކަތް. މީހުންނަށް ވަރަށް ކަމުވެސް ހިނގައްޖެ، ވަރަށް ގިނަ އެއްޗެއް ބަލާގަނޭ އޭނަ ކުރި މަސައްކަތުން. އެހެންވީމަ އެގޮތުން ބަލާއިރު އަޅުގަނޑު ހަމަ ޝުކުރުވެރިވޭ ވަރަށް ބޮޑަށް. ވަރަށް ދުވަސްކޮށްފަ އަޅުގަނޑުވެސް މި ބައްދަލުވީ އިނގޭތޯ. ދެން އެކަމަ އަޅުގަނޑަށް ގެއިން ނުކުމެވުނީ ދެއަތް ފުރާ ހަދިޔާ ހިފައިގެން އިނގޭތޯ. ކަރަޔާ، ފަޅޮލާ، ދުފާ އެއްޗިއްސާ، ކިއްލިޔާ، ނުދޭ އެއްޗެއް ނެތް. އެވަރުވެސް މަދުވެގެން ފަހަތުން ވެސް ހިފައިގެން އައި އިނގޭތޯ. ކުޑަކުޑަ ފެކްޓްރީއެއް. މަންމަ ހާދަ ބުރަ މަސައްކަތެއް ކުރައްވަނީ އިނގޭތޯ. ޒަހަބް ދައްތަ ހަމަ މާތް ﷲ ބަރަކާތް ލައްވާނެ. އެ މަސައްކަތް ނުކުރެވޭނެ އެއްވެސް އަންހެނަކަށް އެ އުމުރުގަ އިނގޭތޯ. ހާދަހާ ބުރަ މަސައްކަތެކޭ. ބައްޕަވެސް ހަމަ އިރާދަކުރެއްވީތީ ވަރަށް ހެޔޮ ހާލުގަ މި ވަގުތު އިންނެވީ ވަރަށް ބަލިވެ އުޅުއްވާފަ ވެސް އިނގޭތޯ. އެހެންވީމަ ޔޫސޭ ވަރަށް ޔޫސޭ ދެކެ ލޯބިވާ މަންމަޔަކާ ބައްޕަޔަކާ އެތިބީ އިނގޭތޯ. އެބޭފުޅުންގެ އިޙްސާސްތައް ހަމަ މިއަދު ބަންޑުން ކޮށްލެވި. ބައްޕަ ހާދަ ބުރަ މަސައްކަތެއް ކުރެއްވި ބޭފުޅެކޭ ދެއްތޯ އެއީ. ޔޫސޭމެން އެ ލެގަސީ ދެމެހެއްޓުމަށް ކިހާ މަސައްކަތެއް ކުރައްވަންތޯ އެބަ މިހާރު؟ އަޅުގަނޑުމެންނަށް ވާހަކައަކީ އެއްވެސް މަޔަކަށް މަންމަޔާ ބައްޕަޔަކަށް އެ ކުރި މަސައްކަތެއް ދަރިޔަކަށް އަގެއް ނުދެވޭނެ ދެއްތޯ. ދެން ހާއްސަކޮށް އަޅުގަނޑު ބައްޕަޔާ މަންމަޔާ މި އަނެއް އަޅުގަނޑު ކުޑައިރުގަ މި 2 މަހުގަ މާލެ އައީ ކަނޑޫދޫން އައިސް. ދެން އޭރު ދޮންއަލިބެގެ އެ ވިކްޓްރީ ހައުސްގަ އޭރު ބައްޕަ ހަމަ މި ޒުވާން އިރުގަ ދޮންއަލިބެ ފިހާރައިގަ މަސް ކިރަން އުޅެނީ، ހިކި މަސް ކިރަން އުޅެނީ. ދެން އެ ލަންކާއަށް ބޭރުކުރުމާ ކަންތައްތަކުގަ ދޮންއަލިބެގެ ދަށުން ހުންނާނެ މަސައްކަތް ކުރަން. ދެން އުޅެމުން އުޅެމުން ގޮސް އައިސް އަޅުގަނޑުމެން ސްކޫލުން އަންނައިރުގަސް އެތަނަށް ވެސް ދާނެ ގޮވައިގެން. އޭރުގަސް މަސްވެރިކަމުގަ އުޅެނީ. ދެން މިހެން އައިސް މި އެތައް ދުވަހެއް ފަހުން މި ގޯއްޗެއް މަންމަ މި ގަތީ ގޭ 1000 ރުފިޔާ. ގޯތި ގަތީ އެގެއަށް މި ކީ ބިގް ފިޝް. 1000 ރުފިޔާގެ ގޯއްޗަށް މި ކީ ބިގް ފިޝް. ދެން ﷲގެ ރަޙްމަތުން އަޅުގަނޑު މި ކުރީ ރޯސާ ދެއްތޯ؟ ބައްޕަ ޖެހިގެން އިންނާނެ ފަހަތުގެ ރޯސާ. އެ ހިކިގެ. އެ ހިކިގެ. މަންމަ ގޯއްޗާ ޖެހިގެން ދެން އިންނާނެ ފަހަތުގެ ގޯޅި ތެރެ މަންމަ ބައްޕަގެ. ދެން އަޅުގަނޑު ކުރިން ވެސް ދެންނެވީމެ މި ކިޔޭ ނަމަކުން މި ވަރަށް އިފެކްޓު އަންނަ ކަމެކޭ. ދެން އެ ވާހަކަ މީހުން ބުނެފާނެ އެހެނެއް ނޫނޭ. ހަމަ ނަން ވެސް އެބަހުރި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ވެސް އެބަހުރި ބަދަލު ކުރައްވާ ވެސް މީސްމީހުންގެ ނަން ވެސް. ދެން އެހެންވީމަ މި އަނެއް ކިޔޭ ނަމަކުން މިހާރު ބިގް ފިޝް އަޅުގަނޑުމެންގެ ކީމަ މޮންދު ވިސްނާލައްވާ މި އަޅުގަނޑު ސިންގަޕޫރުގަ ހުރިއިރުގަ މި އަޅުގަނޑު ކައިރީގަ މީހަކު ބުނި މި ހުއިފިލަނޑައެއް ދެން ނުވެސް އެނގޭ އޭރު ކޯޗެއްކަން ވެސް. މީތި ލިބިދާނެހޭ ރާއްޖެ. ދެން އަޅުގަނޑު ބުނެފިން ބަލާފާނަމޭ. ދެން އަޅުގަނޑު ފޮނުވައިފިން ބައްޕަޔަށް. ދެން ފޮނުވިއިރު ބައްޕަ ބުނީ ހާ ބަލާނަމޭ ކިޔާފަ ބައްޕަޔާ މަންމަޔާ ނައްޓާލީ އުނގޫފާރަށް، ތާ އަތޮޅު އުނގޫފާރު މީހުން ހެކިވާނެ ކަމަށް. އުނގޫފާރަށް ގޮސް އުނގޫފާރުގަ ކައްޗަލެޔާ އޭތި މީތި ނަގައިގެން މިވަރު އެއްޗެއް އެއްކަ ސްޕެކްޓްރީ ރެޑު އޭ ދެ ކިޔާ އުންފެޅި އޭ ދެން އެންމެ އަގުބޮޑު އޭ މިހާރު ބަޓުތަ. އަޅުގަނޑު ހަނދާން އެބަހުރި ފަސް ކޮންޓޭނަރު ހުންނާނެ ބޭރުކޮށްލާފަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހާފިޒު އޭރު އުޅުއްވާނެ މި ފިޝަރީޒްގަ. ދެން އަޅުގަނޑު ބުނީ ހާފިޒު މިކަހަލަ ކަންތައްތައް މިހެން ވެއްޖެ ވަރަށް ގޯސްވާނެ. އެއީ އަނެއް ވާގޮތަކީ އިންޑޮނޭޝިއާ ތަންތާގަސް އަނެއް ހަމަހުން ހަމަހުން ކަހަލަ ގޮތަކަށް ވަކި ހިސާބުގަނޑަކުން ދޭންށޭ މީތި އަނެއް މުޅި ނެތި ހިނގާދާނެ އެހެން ހަދާށޭ. ދެން އަޅާނުލާ ހުއްޓަ މީތި ދެން މުސްތަފާ އޭގެ ފަހުން ފެއްޓި 3 އަހަރު ފަހުން. އަޅުގަނޑުމެން ހުއްޓާލާފި އެކަންތައް. ހުއްޓާލާ ދެން އަނެއްކާ ފާނަ. އޭރުގަ ފާނައެއް އަޅުގަނޑުމެން ގަންނަން ފެއްޓީ 11 ރުފިޔާ ފާނައެއް. އެވެސް ބޭރުކުރި. ދެން އަނެއްކާ ކަށިމިޔަރު ތެޔޮ. ކަސްޓަމްގެ ހިސާބުތައް ހުންނާނެ އިނގޭތޯ. ދެން މިހެން ކޮންމެއަކަސް ހުރިހާ އެއްޗެއް ބޭރުކުރަމުން ކުރަމުން ގޮއްސަ ބޮޑު ކަންނެލި. މި މަންމަ ކިއްލި ހަދައިގެން ދޯންޏެއް ބަނދެފި، ބަނދެފަ މި ދެން މަހަށް ގޮއްސަ ދެން ނާޝިދު ކޮއްކޮ ބުނެފި މި އަނެއް ބޮޑު ކަންނެލި ބާނަންވީއޭ ބޭރުކުރަން ލަންކާޔަށް. ދެން އަޅުގަނޑުމެން ގޭގަ އަދިވެސް އިންނާނެ ތަޅާ ނުލާ އެތަންކޮޅު ބައިންދާފަ އެއްކަލަ ހަނދާނަކަށް. ދެން ކަންނެލި ބާނައިގެން ގެނެސް ބިގް ފިޝްގަ ކަނޑާފަ މި ހުރިގޮތަށް ލަންކާއަށް މި ފޮނުވަނީ. ފޮނުވީ މީހުން ޕްރޮސެސް ކޮށްފަ ޔޫކޭއަށް ފޮނުވީމަ ދެން މި ފަހުން މި އިނގުނީ ޔޫކޭއިން މި ނަގާ ފައިދާ އިނގޭތޯ. ދެން އޭގެ 2 އަހަރު ފަހުން ނާޝިދު ކޮއްކޮ ބުނީ ހިނގާށޭ ދޮންބޭބެ ފެކްޓްރީއެއް ހަދަމާ. ދެން އަޅުގަނޑު ސަރުކާރުގެ ދެންނެވީ އަޅުގަނޑު ފެކްޓްރީއެއް ހަދަން ބިންކޮޅެއް ދެއްވާށޭ. ދެން އަޅުގަނޑު ކުއްޔަށް ބިން ހިފާފަ ބިގް ފިޝް ފެކްޓްރީ ހެދީ ބިސްމިން ކިޔާ އެންމެ ފުރަތަމަ ޕްރައިވެޓް މީހަކަށް އެންމެ ފުރަތަމަ ފެކްޓްރީއެއް ހެދި މީހަކީ ވެސް އަޅުގަނޑު. ބުހާރީ ކޮމްޕެނީ ބިގް ފިޝް. މިހާރު އެންމެ ބޮޑު ޕްރައިވެޓް ވާހަކަ ބަޔަކަށް ވެސް ނަހަ ބިގް ފިޝް ހިންމަފުށި ހިއްކާގެން ހިންމަފުށި ރައްޔިތުން އެނގޭނެ ކުރަން. ދެން މިހާރު ދެން އެހެން ކަހަލަ ގޮތަކަށް ގޮސް. ދެން މި އަޅުގަނޑުމެން އެ ހިސާބުން ވާހަކަޔަކީ އެ މަސައްކަތް ކުރަމުން ކުރަމުން އާސަ ދެން މި މަންމަޔާ ބައްޕަޔާ މިހާރު ދުވަސްވެ، މިހާރު 80 އަހަރު ވެ ދެން އަދިވެސް އިނގޭތޯ ދެން ބައްޕަ މި ބާޒާރު މަތީގައި ހުންނަ ކުލުނު ޖެހިފަ އިންނަނީ. ދެން އަދިވެސް ވިޔަފާރި ހުއްޓާލާކަށެއް އަނެކެއްޗެއް ނުކުރޭ. އެއްދުވަސް އަޅުގަނޑު ކައިރީގަ ބުނި މަސްކޮޅެއް ގަނެފައޭ އޮންނާނީ، ހިކި މަސްކޮޅެއް. މި އިއްޔެ ނުވެ އެއްދުވަހު އޭތި ބޭރުކޮށްލެވޭނެ ގޮތާ ހުއްޓައެއް ނުލެވޭ. ދެން އަޅުގަނޑު ހަމަ ލަންކާއަށް ވެސް އަޅުގަނޑު ހަމަ ކުޅެމުން މި ގެންދަނީ އޭތި. ކޮވިޑު ވީމަ ވާނެ ގޮތަކީ ވަރަށް އުނދަގޫވާނެ. މިއަދުވެސް ބުނުއްވި މިއުޅެނީ ލަންކާއަށް ނުފުރިގެންނޭ އެތިކޮޅެއް އެބަހުއްޓޭ ގެންނަން ޖެހިފަ. އަދިވެސް ހަމަ ވިޔަފާރީގަ. ވިޔަފާރީގަ. ދެން މި ހަމަ މި ކޮންމެ ދެ މަހަކުން އެއްފަހަރު ކަހަލަ ގޮތަކަށް ފަޔަށް އިންޖެކްޝަން ވެސް ޖަހަމުން. ދެން އަޅުގަނޑަށް ވާގޮތަކީ މިހާރު ގެޔަށް އަސްލު ހަގީގަތުގަ އަޅުގަނޑަށް މި ނުދެވެނީ ވެސް އެކެއް ބައްޕަޔާ މަންމަޔާ، މަންމަ އެހަށްދުވަހަކު ހަމަ މި އަނެއް ﷲގެ ހެޔޮ ރަޙްމަތުން އެހެރީ ޝިފާ ހަމަ ދެއްވާފަ. އަޅުގަނޑުގެ ދުޢާއަކީ ހަމަ މަންމަޔާ ބައްޕަޔާ އަޅުގަނޑުމެން ހަމަ ދުނިޔޭގަ އަދިވެސް ލެހެއްޓުން. ދެން 2 މަސް ދުވަސް ވާނެކަށް ގާތްގަނޑަކަށް ހަމަ ބައްޕަވެސް ހޮސްޕިޓަލުގަ ބާއްވާފަ. މި ﷲ އިރާދަކުރެ އަނެއްކާ މީގަ އިއްތިފާގުން ހަމަ މިދިޔަ އަހަރު ނޫން ކުރީ އަހަރުގަ ބައްޕަ ބޭއްވި، މިދިޔަ އަހަރުގަ މަންމަ ހަމަ އެދުވަހަށް ބާއްވާ 2 މަސް ދުވަސް ވާންދެކޮށް ބާއްވާފަ، އައިސީޔޫގަ ބާއްވާފަ، ﷲގެ ރަޙްމަތުން އިރާދަކުރެ ގޭގަ މިހާރު ދެން ފަޔަށް އިންޖެކްޝަން މި ޖަހަން ޖެހެނީ ކަކުލުގެ. ދެން އަދިވެސް އަނެއް މަސައްކަތުގެ އުޅެނީ. ދެން އަޅުގަނޑު ހަމަ ދެރަވޭ ހަގީގަތުގަ ބައްޕަމެން އެ ކުރާ މަސައްކަތުގަ ބައިވެރި ނުވެވޭތީވެ. ދެން އެކަމަ އަޅުގަނޑަކީ މީކީ އެ ގޮތަކަށް ވާހަކައަކީ ފިޔާ، މި ކަރާ އެކަހަލަ ކަންތައްތައް ކުރޭ. ދެން ގޭގަ ދެން ކުރެވޭ ކަމެއް ވިޔާ ކުރޭނީ. ދެން މަންމަ އަބަދުވެސް އިންނާނީ ފޯ ކޮށާލަ ކޮށާލަ. ދެން އަޅުގަނޑު މި ފޯ ފިހާރަ އަޅުގަނޑު އިންނަނީ ވެސް. ދެން އަޅުގަނޑު އެންމެ ގިނަ އަދަދަކަށް ފޯ މިހާރު ވެސް އަޅުގަނޑުމެން މި ގެންނަނީ އިންޑޮނޭޝިއާ. އަޅުގަނޑު އަތުން ލިބޭނީ ވެސް ހަމަ. މި އަޅުގަނޑު ހަމަ ގުޅާލެން ފޯ ބަސްތާ ލިބޭނެ އޭ ދެން. އިޝްތިހާރު ތި ކޮށްލީ. އިޝްތިހާރު މި ކޮށްލީ. ހަމަ އިޝްތިހާރު ހަމަ ދެން ކުރެވެން އޮތް ގޮތަށްތަ ކުރާނީ ދެއްތޯ އެކީ ދެން މައްސަލައެއް ނޫންތާ. ދެން ފޯ ގެނެސްގެން ދެން މަންމަ ވާގޮތަކީ ބައެއް މީހުން ބޭނުންވަނީ ޒަހަބުގެ އަތުން. ދެން އަނެއްކާ މި ޒަހަބުގެ އަތުން ކޮށާފަ ހުންނަން ޖެހޭނެ. މެޝިނުން ކޮށާ މަންމަ އިންނާނެ ހަމަ ހެނދުނު އެ ޖައްސާ. މަންމަގެ ބެކްބޯން ހަލާކުވެގެން ވެސް އެ މައްސަލަ ޖެހިފަ. އެކަމަކު ވެސް ހަމަ ހިތްވަރު ދެން އަޅުގަނޑު އެކަ ދެރަވޭ ވާހަކައަކީ މަންމަމެންނަށް މި ކުރިމައްޗަށް އަރައެކޭ އެމީހުން އެ ކޮށްދީފަ ހުރި މަސައްކަތާ އަޅުގަނޑުމެންނަށް އެ ކޮށްދިން ހިދުމަތް. އަޅުގަނޑު ހަމަ ދެންނެވޭނެ މަންމައޭ ބައްޕައޭ އިރާދަކުރެއްވިޔާ މަންމަޔާ ބައްޕަގެ ބަސް އަހާނަމޭ އަޅުގަނޑު. އިރާދަކުރެއްވިޔާ އަބަދުވެސް ހެޔޮ ދުޢާ ކުރާނަމޭ މަންމަ. ވަރަށް، ވަރަށް ރަނގަޅު ދެކަނބަލުން އިނގޭތޯ. ހަމަ ވަރަށް އަޅުގަނޑުވެސް ލޯބިވާ ދެމީހުން. މިހާރު ސިމަފުށީގެ ގޯއްޗެއް ނަންގަވައިގެން ދަނޑު ހައްދަވާ، ދަނޑުވެރިކަން ކުރައްވާ އެބަ. އޭގެން ފަޅޮލެއް އަޅުގަނޑަށް މިއަދު ދެއްވީ. ވަރަށް އުފާވި އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިރާދަކުރެއްވިޔާ ތި އާއިލާ ހަމަ އެ ބަދަހިކަންމަތީ ލަހައްޓަވާނެ އިރާދަކުރެއްވިޔާ އިނގޭތޯ. ޔޫސޭ، މި ޔޫސޭގެ އަނބިކަނބަލުންނަކީ ހަމަ މަންމައެކޭ ބައްޕައެކޭ އެއްވަރަށް ހަމަ ޔޫސޭގެ ކުރިއެރުމަށް ވަރަށް ހިތްވަރު ދެއްވާ، ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވާ ބޭފުޅެއް ޝަކީލާ. އެއީ ޔޫސޭ ތި ކުރިންވެސް އިޝާރާތް ކުރައްވައިފި، މި ފިލްމީ ހަޔާތް ފައްޓަވަން ވެސް އެބޭފުޅާގެ އެހީތެރިކަން ދޮންސަންޕަ ދެއްތޯ. އެހެންވީމަ، މިހާރު މިއަދާ ހަމަޔަށް ވެސް ޝަކީލާގެ އެހީތެރިކަން އައީ ލިބެމުން. އަޅުގަނޑު އިނގޭތޯ މި އަނެއް ހަމަ އަޅުގަނޑު މި ދަތިވެއްޖިއްޔާ އަޅުގަނޑު ހަމަ އެއްވެސް ކަހަލަ ލަދެއް ނުގަންނަން އެއްވެސް މީހެއް ކައިރިއަކު އަޅުގަނޑު ސަލާން ޖަހާކަށް އަޅުގަނޑު ލަދެއް ނުގަންނަން. އިނގޭތޯ އެ ސަބަބަކީ އަޅުގަނޑު މީކީ ވައްކަން ކުރާނެ މީހެއް ނޫން، ﷲ ނަހީ ކުރެއްވި ކަމެއް ކުރާނެ މީހެއް ނޫން އަޅުގަނޑު މީކީ. ނެތިއްޔާ އަޅުގަނޑު ހަމަ ނެތޭ އަޅުގަނޑު ބުނާނަން ރައްޓެއްސެއް ކައިރީގަ 100 ރުފިޔާ 200 ރުފިޔާ ދޭށޭ. ނޫނީ ނެތިއްޔާ ގޮސް މަންމަމެން ކައިރީގަ އަޅުގަނޑު ބައެއް ފަހަރު ފަހަރު ބުނެލަން އަޅުގަނޑު ހަމަ. ދެން އަޅުގަނޑު އަންހެނުންގެ މަންމަ އަޅުގަނޑުގެ މައިދައިތަ އަޅުގަނޑު ސަކީލާ އިނދެގެން ދިޔައިރުވެސް އޭނަ ގުޅާ ހަދާ ކަންތައް ކުރޭ. ދެން ސަކީލާ މަންމަ ނިޔާވީމަ އަޅުގަނޑުގެ އަންހެނުންނަކީވެސް ބަލި ވާހަކައަކީ ހިސާބަކަށް ބަލި. ދެން މި ސަކީލާ އަޅުގަނޑަށް އެކޮށްދޭ މަސައްކަތް އަޅުގަނޑު ދެންމެ އަންނަނީ ކޮށްވެސް އިނގޭތޯ ބުނި. މި ގަމީސް ލައިގެން ތި ދަނީ އެހެރީ އިސްތިރިކޮށްފަ އަޅުގަނޑު މި ގަމީސް ހަމަ އިއްޔެގަ ބަދަލުކުރި ގަމީހެއް ނޫން. ކޮންމެ ރެއަކު ފަތިސް ނަމާދު ކޮށްގެން ހެދިކާ ހަދަން އިނގޭތޯ ތެދުވެ އެ ހުންނަނީ ކޮށްޅަށް މެންދުރު ކާން އަޅުގަނޑު މިގޭގަ އުޅޭނެ ހަތަރު މީހުން. ދެން ކައްކާ ނިންމާފަ ހެދިކާ ހަދާ ނިންމާ ހުރިހާ ކަމެއް ކޮށްފަ 2 3 ޖަހާލާއިރުގަ ރެސްޓެއް އެ ލިބެނީ. އަނެއްކާ ހަމަ އަސުރު ނަމާދު ކޮށްލާ ހަމަ ޖައްސާލާ އަނެއްކާ ތެދުވާ ގޮތަށް ރޭގަނޑު. ދެން އެހެން ވާހަކައަކީ މި އަޅުގަނޑު ދެންނެވޭނީ ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑަށް ހަމަ ދެއްވި ޖަވާހިރެކޭ ދެން. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހަމަ ދެރަވެސް ވޭ ބައެއް ފަހަރު ފަހަރު އަނެއް ތަންކޮޅެއް ބާރަށް އެއްޗެހި ބުނެވޭތީވެސް ނޫނީ މިސާލަކަށް އެހެން ކަމެއް ދިމާވެގެން އެކެ ވާގޮތަކީ ލޯބި ވަންޏާ ހަގީގަތުގަ އެކަހަލަ ކަންތައްތައް ވެސް ވާނެ. އެ އަސްލު ލޯބި ވާތީވެ. ދެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހަމަ ސަކީލާ ހަމަ އަޅުގަނޑު ހަމަ އެވަރެއް ނެތް ކަމަށް ދެއްތޯ. ހިނގާބަލަ ޝަކީލާ. އެހެން އަޅުގަނޑުގެ ދޮން ސަމްޕަ އެ. ދޮން ސަމްޕަ. ހިނގާ ޝަކީލާގެ ބަހެއް އަޑު އަހާލަން ދެއްތޯ އަޅެ. ޝަކީލާ ސައުންޑް އޭނަގެ ޝުޢޫރު ހާމަކޮށްދެއްވާފަ ވަނީ. އަޅުގަނޑު ދަންނަވާނީ ޔޫސުފް ރަފީޢު ޔޫސޭގެ ދިރިއުޅުމަކީ މިއީބާއަށް 40 އަހަރު ފުރިގެން ދިއުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރާ ކަމެއް. އަދި ވަރަށް ކާމިޔާބު 40 އަހަރު ވޭތުވެގެން މި ދިޔައީ. ކުރިއަށް އޮތް ތަނުގަ ޔޫސޭގެ މަސައްކަތްތައް އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ފުރިހަމަ ގޮތުގަ ފެންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ހަގީގަތުގަ ދިރިއުޅުމަކީ މީގަ ވަރަށް ގިނަ ބައިވެރިންތަކެއް ވަނީ މި ދުނިޔެއާ ވަކިވެފަ. އެ އާއިލާތަކަށް ކެތްތެރިކަން ދެއްވާ. އަދި އެ ފުރާނަތަކަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވާށި. ކުރިއަށް އޮތް ތަނުގަ ޔޫސޭގެ ދިރިއުޅުމަކީ މީތަ ވަރަށް ފުރިހަމަކަމާއެކީ ވަރަށް ކާމިޔާބު އެއްޗެއްތަކެއް ފެންނާނެ ކަމަށް އަޅުގަނޑު ވެސް އުއްމީދު ކުރަން. ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަސްތަކެއް. ޝަކީލާސް އެ ފާހަގަކުރެއްވި ދެން އުއްމީދު ކުރާ ވާހަކަ އިނގޭތޯ. ހިތްވަރު ދެއްވާނެ ހަމަ ގައިމުވެސް ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަވެސް ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ވެދެއްވާނެކަން އެ ފާހަގަކުރެއްވި. ޔޫސޭ އެބައޮތްތޯ އުއްމީދެއް ހަމަ މި ރޯދަމަހު ފެންނާނެ ކަމުގެ؟ ދެން މީގަ އަޅުގަނޑު މި ވަރަށް ގިނަ މި އިނގޭތޯ މީގަ ހަމަ ދިމާވެގެން މި އުޅޭ މައްސަލައަކީ އަނެއް އަޅުގަނޑުމެންގެ ފައިނޭންޝަލް އަނެއް ޕްރޮބްލަމްސް އިނގޭތޯ. މި އަޅުގަނޑުގެ އަދި ސްޓޫޑިއޯ ހުރި ކަމުގަވިޔަސް މި ދެންނެވިހެން މި އަޅުގަނޑު ކެމެރާމަން ގެންނަންޏާ އަޅުގަނޑަކަށް މިހާރަކު ނުކެރޭނެ ކުރީގަ އަޅުގަނޑުމެން އުޅޭހެން އެގޮތަކަށް އަނެކެތި ކޮށްލާ ދޫކޮށްލާ ދާކަށެއް. މިހާރު ދުވަސް ހަމަ ގާތްގަނޑަކަށް 4-5 އަހަރު މިވަނީ ހަމަ މި އަނެއްހެން ހަމަ އެކުދިންނަށް އެއްޗިހި ދީގެން ހަމަ މަސައްކަތް. އެއީ އެކުދިން ވެސް މީހުންނާ އިނދެ ދަރިން ލިބޭ ކަންތައްތައް ކޮށް ވަޒީފާ އަދާ ކުރާއިރު އެމީހުން ވެސް ބޭނުންވާނެ ދެއްތޯ ކޮންމެސް ހިލޭ މި ބުނީ އެމީހުން ކޮށްދޭނެ. އެކަމަކު ސައިކި ރީތި ގޮތެއް ނޫނޭ. އެހެންވީމަ މި އެތީގަ އަނެއްކާ އަޅުގަނޑުގެ މި އަނެއް ދިރިއުޅުމަކީ މިބާގެ ޕްރޮޑަކްޝަންގެ އަގަކަށް 50,000 ރުފިޔާ ބުނީމަ އެއީ ކޯޗެއްތޯ އަނެއްހެން ބަލާއިރުގަ ދެއްތޯ އެ. އަޅުގަނޑު މީސްމީހުން ކައިރި އާދޭސްކޮށްގެން މި ﷲ އިރާދަކުރެއްވިޔާ ރައްޔިތުންނަށް އޭތި މި މިއަހަރު ގެނެވޭތޯ އަޅުގަނޑު ބަލާނަން މަސައްކަތް ކުރާނަން އަޅުގަނޑު ހަމަ ﷲ އިރާދަކުރެއްވިޔާ އެ މަގު ފަހި ކޮށްދެއްވަވާނެ އިރާދަކުރެއްވިޔާ. މިނެޓަކަށް 1000 ރުފިޔާ ދެއްވަން ތައްޔާރަށް ތިއްބެވި ބޭފުޅުން ހޯދަންވީ ދެއްތޯ އެހެން؟ ހޯދަން. މިސާލަކަށް ހަމަ އަނެއްހެން ހަދާލިދާނެތޯ މިސާލަކަށް ހަމަ ފަސް ޕާޓީ ވެގެން ވާހަކައެއްކީ ކޮންމެ ޕާޓީއެއް 10,000 ރުފިޔާ. މިސާލަކަށް އަޅުގަނޑު މޭރު އިޝްތިހާރު ވެސް ހަދާލަދޭނަން. އެހެން ނޫންތޯ ވާނީ؟ އަނެއްކާސް ތި ކުރެއްވި އިޝްތިހާރަކީ މި ޕްރޮގްރާމް މެދުވެރިކޮށް. ދެން އިޝްތިހާރު ކުރަން. އިޝްތިހާރު ކޮށްގެންތާ ވާނީ ދެއްތޯ؟ އިޝްތިހާރު ކޮށްގެން ދެން ކޮންމެ ކޮކާ ކޯލާ އަނެއް އިޝްތިހާރު ކުރަނީ ނުވިކޭތީތޯ؟ އިޝްތިހާރު ކުރަން ޖެހޭނެ ދެއްތޯ؟ މި ޔޫސޭ ތަންކޮޅެއް ކުރިން ސަންއަށް ހެއްދެވި ދޮރުން ދޮރަށް. ތީ އެނގޭތޯ އަޅުގަނޑު މިހާރު ތީ އަނެއްކާ އަނެއް ކަންތައް. މިހާރު މިސާލަކަށް ދޮރުން ދޮރަށް އޭރުގެ ހެދިއިރުގަ މީހުން އުޅޭ ހާލު ދެއްތޯ؟ އެ ހާލުތައް. އޭރުގަ ހުންނާނެ ދައްކާލާފަ މީސްމީހުން އުޅޭ ހާލުތައް. މި ދޮރުން ދޮރަށް ޕްރޮގްރާމްގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި އިބްރާހިމް ރަޝީދު ހާބުރިގެ އިންނެވިތަން. އެ ވަރަށް ފައްކާ ޕްރޮގްރާމެއް އިނގޭތޯ. އެކަހަލަ ޕްރޮގްރާމެއް ދެން ކުރިއަށް އޮތްތަނުގަ ހައްދަވަން ގަސްތެއް ނުކުރައްވަންތަ؟ ރައްޔިތުންނާ ގާތަށް ގޮސް ރައްޔިތުންނާ ނޫނޭ ދެން މި މޮންދު ޕްރޮޑަކްޝަނުން އަނެއް ހަދަން ވީނުތޯ އެކަހަލަ އެއްޗެއް. ހިނގާ ދެއްތޯ؟ ހަމަ ރަނގަޅު ކަމެއް ތީ. އަސްލުވެސް. މި ރޯދަމަހަށް ހިނގާ އެއްޗެއް. ރޯދަމަހަށް އަސްލުވެސް ތި ވަރަށް ރަނގަޅު ކަމެކޭ. ދެން އަޅުގަނޑު އެއަކަށް ޗާޖެއް ނުކުރާނެ. ހިނގާ. ދެން ވާނެ އަޅުގަނޑު ތިބާގެ ކުއްޖެއްގެ ކޮއްކޮ އަތުން އަޅުގަނޑު ޗާޖެއް ނުކުރާނެ. ދެން މާގިނަ އެހެން އިޢުލާން ކޮށްލަ މޮންދު ޕްރޮޑަކްޝަންސް މި ރޯދަމަހު. ރޯދަމަހު ﷲ އިރާދަކުރެއްވިޔާ ރޯދަމަހު ދޮރުން ދޮރަށް އަޅުގަނޑުމެން މޮންދު ޕްރޮޑަކްޝަން ފެންނާނެ. އިރާދަކުރެއްވިޔާ. އިރާދަކުރެއްވިޔާ ދެއްތޯ؟ އިރާދަކުރެއްވިޔާ. ޔޫސޭ، މި ޔޫސޭގެ ޒަވާޖީ ހަޔާތުގަ ދެން އަޑިގުޑަންތަކާ އުސްތައް ވެސް އައިސް ހުންނާނެ ދެއްތޯ؟ އެހެންމަ ކޮންމެ މީހެއްގެ ހަޔާތުގަ އަންނާނެ އެކަހަލަ ކަންކަން ދެއްތޯ؟ އެހެންނަމަވެސް ވަރަށް އުފާވެރި އާއިލާއެއް މިހާރު ޔޫސޭ ތި ހަމަ ގައިމުވެސް އެންޖޯއި ކުރައްވަނީ ދުނިޔެ. ކިހިނެއްތޯ އާއިލާގެ ދަރިންނާ މި ކަންކަން މިހާރު؟ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު ހަމަ ކުރީގެސް އަޅުގަނޑުގެ މި ފުރަތަމަ ކައިވެންޏަށް ވެސް ލިބުނު އަޅުގަނޑުގެ ދަރިފުޅު މި މުސްލިހާ. މި އެމަންޖެ ރޭގަ ވެސް ވާހަކަ ދައްކާ ހަމަ ކާފަ ދަރިންނާ ވެސް ވާހަކަ ދައްކާ ހެދި. މަންޖެ ހަމަ ވަރަށް ކްރިއޭޓިވް ކޭކު އަޅާ، މުސް ބޭކްސް ކޭކު އަޅާ ހަމަ ވަރަށް ކްރިއޭޓިވް ކޮށް ހަމަ ގުޅާ ހަދާ. ދެން އަޅުގަނޑުގެ މި ސަކީލާއަށް ލިބި ތިބި ދެބޭން ހަމަ މިހާރު މާލޭގަ ހުންނަނީ އެމަންޖެ ކިޔާ ސޮސައިޓީގަ އުޅެނީ. އެމަންޖެ އިރުކޮޅުކޮޅާ ބައްޕާ އައި ލަވް ޔޫ. ބޭރަށް ދާ މީހުން ވެސް ހަމަ އައި ލަވް ޔޫ. އެމަންޖެ މާލޭގަ މިހާރު މިހިރީ. ދެން އަނެއް މަންޖެ މިހާރު މިހިރީ ފްރާންސްގަ މިހާރު މީހަކާ ކައިވެނިކޮށް މިހާރު ކާފަ ދަރިއަކު. ﷲ އިރާދަކުރެއްވިޔާ ކުޑަކުޑަ ފުރެންޗު ގޮލައެއް. ދެން އޭނަ ފުރެންޗު ބަހުން ދައްކާ ވާހަކައެއް އޭނަ ނޫން ޕާޕީއޭ ކިޔާގެން ބިޖޫއޭ ކިޔާ ވާހަކަ ދައްކާ. ދެން އޭނައަކީ ދެން އަނެއްކާ އޭނަ ވެސް ހާދަ ޓެލެންޓެއް އިނގޭތޯ ހަމަ އެއްކަލަ. ރުޅިއަންނާށޭ ބުނީމަ ރުޅިއައިސް ދެން ހުންނާނެ ތާ. ކާފަގެ ގޮތް ހުންނާނެ. މާމަގެ ހުންނަ ގޮތް ހުންނާނެ، މާމަގެ ހުންނަ ގޮތް ހުންނާނެ. ދެން އަނެއްކާ މި އަޅުގަނޑު މި ދެ ކުދިން މި އަނެއް މި ޒައިނާއާ މި ދެބޭން އެންމެ ކުޑައިރުގަވެސް އެއްކަލަ ސައުންޑު ހަދާއިރުގަ މި ކުދިން ތިބޭ. އެހެންވީމަ ދިރިއުޅުމަކީ މި އަރާނެ ޕްރޮޑަކްޝަން އެސިސްޓެންޓް. އެއީ އަރުވަނީ ހަމަ އެކުދިން މަސައްކަތް ކޮށްފަ ހުރީމަ ވަކި އަޅުގަނޑުގެ ދެބޭން ވީމަ އަރުވަނީކީ ނޫން. އެކުދިން އޭގެ ހިއްސާ ވެފަ ހުރީމަ އަރުވަނީ. މިހާރު މިސާލަކަށް މި ޕްރޮޑިއުސް ބައި އިބްރާހިމް ދާވޫދު ބައްޕައޭ ދެންމެކު ބުނުއްވިހެން އަޅުގަނޑު އަރުވަނީ އެއީ ބުހާރީ ފިލްމްސް އުފައްދަން ފަންޑުކޮށްދިން މީހަކީ އޭނަ. 72,000 ރުފިޔާ އޭނަ ދިނީ ކެމެރާއަކާ އެއްޗެހި ގަންނަން. ޑޭވިޑް. އެހެން ޑޭވިޑް. އިބްރާހިމް ޑޭވިޑް. މި ޔޫސޭގެ ދޮށީ ދަރިފުޅު މުސްލިހާ. ވަރަށް ގިނައިން ފެނޭ ފޭސްބުކްގަވެސް. އިނގޭތޯ؟ ޔޫސޭ އޮންނަ ލޯބި ހަމަ. ވަރަށް، ވަރަށް ފާޅުގަ ހަމަ ޔޫސޭ ދެކެ ލޯބިވާ. އެހެންނަމަވެސް ދެން ފަހުން ކުރެއްވި ކައިވެންޏަށް އިތުރު ދެ ކުއްޖަކު ދެއްތޯ؟ މުސްލިހާޔާ އަޅުގަނޑާ ބައްދަލުވީ. ހިނގާލަ މުސްލިހާގެ ވާހަކަ އަޑު. މުނިފޫހި ފިލްމްގެ ދާއިރާގަ ބައްޕަ މިހާ ގިނަ ދުވަހު މަސައްކަތް ކުރެއްވީމަ އަޅުގަނޑު އެކަމާ ވަރަށް އުފާވޭ، ވަރަށް ފަޚުރުވެރިވެސް ވޭ. ސަބަބަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބައްޕަޔަކީ ދިވެހިން އެންމެ ފުރަތަމަ ހެއްވާލި މީހާ. އަޅުގަނޑުވެސް ހަމަ ހަނދާން ހުންނަން ފެށީއްސުރެ ކުޑައިރު ހަމަ އިންތިޒާރު ކުރެވޭ ކޮންމެ ރޯދަމަހަކު ދިރިއުޅުމަކީ މީބާ އަންނާނެ ގަޑިއަކަށް. އަޅުގަނޑަށް ނުބެލޭ ދުވަހެއްގަ ވެއްޖާ މަންމަވެސް ހުންނާނެ ރެކޯޑް ކޮށްދީ ފަހުން ބަލަން ބަހައްޓާ. ދެން އޭރުގެ ޑައިލޮގްތައް ވެސް ހަމަ ހިތުދަސްވާނެ. ދެން އަޅުގަނޑު އޭރުގަ ބައްޕައަށް އޭގަ މީހަކު އަނިޔާކޮށް ހެދިޔަސް ވެސް ހަމަ ރޮއެވެސް ހަދަން، ވަރަށް ދެރަވެސް ވޭ. މަންމަ ބުނާނެ އަސްލެއް ވެސް ނޫނޭ. އެކަމްވެސް އަޅުގަނޑު އޭރަކު ގަބޫލެއް ވެސް ނުކުރެވޭ ކުޑަވީމަ. ބައްޕަ ޓީވީން އެ ފެންނަ ވަގުތަކީ އަޅުގަނޑަށް ވަރަށް ހިތަށް އުފާވެރިކަން ގެނެސްދޭ ވަގުތުކޮޅެއް. އެއީ އަޅުގަނޑަށް ގިނައިން ކުޑައިރު ބައްޕަ ފެންނަނީ ޓީވީން ވީމަ. އަޅުގަނޑަށް އަޅުގަނޑުގެ ބައްޕަޔަކީ ހަމަ ހީރޯއެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބައްޕަޔަކީ ގައުމުގެ ވެސް ހީރޯއެއް. އެކަން ބައްޕަ ނޮވެމްބަރު 3، 1988ގަ ސާބިތުވެސް ކޮށްދެއްވި. އެ ވާހަކަތައް އަޅުގަނޑު އަޅުގަނޑުގެ ކުދިންނަށް، ބައްޕަގެ ކާފަ ކުދިންނަށް ކިޔާދެން ހަމަ ވަރަށް ފަޚުރުވެރިކަމާއެކު. އެ ކުދިންގެ ކުރިމަތީގައި ހަމަ ބައްޕަޔަކީ ހަމަ ހީރޯއެއް. އެ ކުދިން ވަރަށް ލޯބިވެސް ވާނެ. ބައްޕަ ގުޅިޔަސް ހަމަ ގަޑިއެއްވާއިރުވެސް ފޯނުވެސް ނުބާއްވާނެ. އެ ކުދިންނަށް ވަރަށް މަޖާވާނެ ބައްޕަޔާ ވާހަކަ ދައްކަން. އަޅުގަނޑުގެ އެދުމަކީ ހަމަ ބައްޕަ އަށް ހަމަ ކުރިއެރުމާ ކާމިޔާބީ ހަމަ އިތުރަށް ދެއްވުން. އަޅުގަނޑުގެ ހަމަ އަބަދުގެވެސް ދުޢާއަކީ ހަމަ ބައްޕަ ފުރިހަމަ ސިއްހަތެއްގަ ހަމަ ދިގު އުމުރުގަ އުފަލުގަ ލެހެއްޓެވުން. ބައްޕަ ދެކެ ވަރަށް ވަރަށް ލޯބިވޭ. ބައްޕައަކީ ހަމަ އަޅުގަނޑުގެ ކިންގް ހަމަ. ބައްޕަ ވަރުގެ ހަމަ އެހެން ކޮމީޑިއަންއެއް ވެސް ހަމަ އެކްޓަރެއް ވެސް ހަމަ ރާއްޖޭގެ ހަމަ ނުހުންނާނެ ހަމަ އަޅުގަނޑުގެ ނަޒަރުގަ. You are the best and I love you. ޔޫސޭ، އަޅުގަނޑުވެސް ފެންކަޅިވެއްޖެ އިނގޭތަ؟ ދަރިން ބައްޕަ ދެކެ ހަމަ އެވަރަށް ލޯބިވާންވާނެ އިނގޭތަ؟ ލާމަސީލު ކުއްޖެއް ތީ އިނގޭތަ ހަމަ. އެހެންވީމަ ޔޫސޭ ކޮންމެސް ރަނގަޅު ކަމެއް ކުރެވުނީތީ އިނގޭތަ؟ ޔޫސޭއަށް ތިހާ ހެޔޮއެދޭ މީހުން ދުނިޔޭގަ އެހާ ގިނައީ. އެންމެ ގާތަކުން ނޫން، އެންމެ ދުރުން ވެސް ދެއްތަ؟ އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ އިނގޭތަ؟ ފަޚުރުވެރިވަން ހަމަ އެއީ ޔޫސޭ. އިނގޭތޯ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ދުޢާއަކީ، ވާހަކައަކީ، ﷲގެ ލޯބި ހޯދަން މަސައްކަތް ކުރާށޭ. މީހުންގެ ލޯބި ހޯދަން މަސައްކަތް ނުކުރާށޭ. އެއީ އަޅުގަނޑު ހަމަ ރައްޔިތުންނަށް ވެސް ދޭން އޮތް ނަސޭހަތަކީ. އޭރުން އެ ހުރިހާ ލޯތްބެއް ލިބުނީ. އަޅުގަނޑު ހަމަ އުފާކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށް މިފަދަ ދަރިންކޮޅެއް ދެއްވާ، އަނބިން ދެއްވީތީ އަޅުގަނޑު އުފާކުރަން. އަޅުގަނޑު ދުޢާއަކީ ހަމަ ދިވެހި ރައްޔިތުންނަށް ވެސް ހަމަ ފާގަތި ދުވަސްތަކެއް އިރާދަކުރެއްވިއްޔާ ހަމަ މިންވަރުކޮށްދެމުން. އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ހާލަތު ރަނގަޅުވެ، އަނެއްކާވެސް ހަމަ އަޅުގަނޑުމެންގެ ގައުމު އާ ކުރިއެރުމަކަށް އާ އުސްމިންތަކަކަށް ދިޔުން އެ އަޅުގަނޑުގެ ދުޢާއަކީ. އަބަދުވެސް ޔޫސޭ ހުންނާނެ ތިބޭފުޅުންނާ އެއްކޮށް އިރާދަކުރެއްވިއްޔާ. ޔޫސޭ މާ ސީރިއަސް ވީތީ ދެން މިހާރު. ކުޑަކޮށް މަޖާކޮށްލަވާ. ނިންމާލަމުން ޔޫސޭ ބުނުއްވާ ތިމަންނަ އެންމެ ރަނގަޅީ މި ސީން ގެނެސްދިނިއްޔާ. ކޮން ސީނެއް ގެނެސްދޭނީ؟ ދިރިއުޅުމަކީ މީގެ އެންމެ މަޖާ. ޔޫސޭ އަޅުގަނޑުމެން މި ޝޯ ބަލާ އެންމެންނަށް ހުށަހަޅާލަދެއްވުން. އަޅުގަނޑަށް އެބަ އިނގޭތަ ދެ މަންޒަރެއް އިނގޭތަ؟ ވަގު ދެން އަޅުގަނޑަށް ﷲ އިރާދަކުރެއްވިއްޔާ މީ އަނެއް ބެސްޓް އެކްޓަރ އެވޯޑް ވެސް ލިބުނު އެއްޗެއް އެއީ. ދެން އެހެންވެގެނެއް ނޫން ވަކި ވާހަކަ މި ދެންނެވީ. ވީގޮތަކީ ލައްޗޭ އިނީ އެޑިޓް ކުރަން. އަޅުގަނޑު މޮންދު އިނގޭނެ އެ ރެޔަކަށް އެ ޓީވީއަށް ގެންދަން ޖެހޭނެ ދެއްތޯ؟ އެއްކަލަ ޓައިމް އަޅުގަނޑު ނަގަން ޖެހޭނެތާ. ދެން ލައްޗޭ ބުނީ ގެންދަން ޖެހޭނެ ނޫނޭ، ފަތިހު ދާން ޖެހޭނެ މަންޒަރު ނަގަން. ދެން އަޅުގަނޑުމެން މި ޖެއްސީ މާފަންނު ގޭ ކައިރި މި ވޭންގަ މި އިނީ ކެމެރާ. ދެން މި ކެމެރާ މި އިނީ ނަދުވީ މި ދުވަނީ ފަހަތުން. ވަގެކޭ ވަގެކޭ ކިޔާ އައިއްސަ މި މިކޮޅު މި ގަޑިބުރު ކައިރިއަށް އައިއިރު ޕޮލިސް ދެމީހުން އެބަ އާދެ. ދެން ވަގެކޭ ވަގެކޭ ގޮވަން ދަންވަރު ފަތިސް ދަޅައިގަ ޕޮލިސް މީހާ އެއާ ގޮތަށް އައިސް އަޅުގަނޑު ގައިގަ ބައްދާގަނެފި، ބައްދާގަނެފަ ބުނެފި އޭ ނުދެވޭނޭ ބުނީ. ކޮންތާކަށް ފިލާކަން އެނގި. ބުނެ އޭ ޔޫސޭ ހެއްޔޯ ތި އުޅެނީ ވައްކަން؟ ބުނީ ބައްލަވާ ފިލްމެއް ނަގަނީ މި އޭނީ އެ ކެމެރާ. ބުނެ ތިކަހަލަ ކަންތައް ކުރާކަށް ނުވާނު ހެއްޔޯ. އެވެސް ދެން ވަރަށް ހިނި އާދެ. އަނެއް ތަންކޮޅަކީ ދެން ހަމަ އެތީގަ މި އަނެއް ހަސަން ސްމާޓްގެ ބިއްލޫރިގަނޑު ތަޅާ އޭނީ. ދެން ވީޑިއޯ ޗޮއިސް ކުޑޭ ވަރަށް އަޅުގަނޑަށް ހަމަ ހެލްޕް ވާނެ. ދެން އަޅުގަނޑު ނަޒާކީން ހަމަ ދޮރާ އެއްޗެއް ގެންގޮސް ހަމަ އެ ﷲ އަކުބަރު ގޮވާލީ އަޅުގަނޑަށް ބިއްލޫރިގަނޑު ތަޅާ ޖިނާގެ އަތްވި އައި. ބިއްލޫރިގަނޑު ތަޅާލާ ދެން ރޯދަ ވީއްލަން މިތިބެނީ ގޯޅިގަނޑު ތެރެއަށް ވަދެ. ތިއްބަ މީހުންތައް އެއްވެ ޕޮލިސް އަތުވެއްޖެ. އައިސް ބުނީ ކޮންބައެއްހޯ ދެން؟ މީހުން ބުނީ ނޭނގެޔޯ ދެން. މީހުންނަކަށް ނުފެނޭ އަޅުގަނޑު އެކޭ ގޯޅި ތެރޭގަ ތިބި ތަނެއް. ދެން ފަހުން އެނގިގެން އައިސް ބުނެފި އޭ ޔޫސޭ ދެން އަޅެ މިކަހަލަ ކަމެއް ކޮށްލާއިރު ގުޅާލާފަ ކޮށްލާނަމޭ ހިޔެ. ދެން އަޅުގަނޑު ދެން މިހާ ކާނެ ކަންތަކެއް ނޫނޭ. ބެންކެއް ފަޅާލަން ދާއިރު ފިލްމެއް އަޅުގަނޑަށް ސިފަވި. ފޯނުކޮށްލާ މިސާލަކަށް ފިލްމެއް ނަމަ އޯކޭ، އަނެއް އަޅުގަނޑު ފިލްމެއް ނަގަން ދަނީ އެހެންވީމަ ބެންކު ދާ. ދެން އަޅުގަނޑު ހިނގީ އެއްކެ، އަޅުގަނޑުމެން ކަރާތަކެއް މި ހޯދީ އެއްކެ، ފާ ކަރާތަކެއް ކަލަ އިބްރާހިމްބޭގެ މަންޒަރު ނަގަންވެގެން ފާ ކުޑަކޮށް ހަލާކުވެފަ ކަރާތަކެއް ހޯދާފަ، ފުންޏަކަށް ޖަހާފަ، ދެން ބުނެފި އާ ފަޅާލާށޭ. ދެން ކޮންމެވެސް އަޅުގަނޑަކަށް އޭތި އަނެކެއްޗެއް ނުކުރޭ، އަޅުގަނޑު ސީނު ބޭރުވީމަ. ދެން ކައިރީގަ ހުރި އެއްޗެއް ކަލޯ މިކަލޭގެ މިއޮއް ތަޅަން ފެއްޓި ހާދަ ބާރުގަދައޭ އިބްރާހިމްބޭ. ހަމަ ބޮޑެތި ކަރާ ހަމަ ބޮލަށް އެ އަސްލު އެއީ. ހަމަ އެއްވެސް ކަހަލަ ޑުޕްލިކޭޓް ފަޅަޔާ ފަޅާފަ ހަމަ ފަޅަނީ، ފަޅަނީ، ފަޅަނީ. ދެން އަހަރެން ދުރުގަ ހުރެ ކަލޭ ތީ އަސްލު އެއްޗިއްސޭ ތި ފަޅަނީ، ތީ ބައެއްގެ އެއްޗިއްސޭ ތި ފަޅަނީ. ފައިސާ ދާނެ. ފައިސާ. އަދި ރަނގަޅު. އޭނަ ކިޔަނީ އިބްރާހިމްބޭ ކަލޭ. އޭ، މަގޭ ގަޑިއަށް. މަގޭ ގަޑިއަށް. ހަމަ ޔޫސޭ ދެން އެކަމް އަޅުގަނޑުމެން ވިއްކަން ހުރި ކަރާކޮޅެއް ދުއްވާލި. ދެން އިބްރާހިމް ހަމަ ނެއްޓި. އިބްރާހިމް ހަމަ ނެއްޓިއްޖެ. އެހެންތަ ދެކެ ފޯރީގަ. ފޯރީގަ. މަން ބައްލާ ބަލާ. ދެން އަނެއް ކިހާވަރެއްހޭ ބޭބެ ދެން ހަމަ 500 ރުފިޔާ ވަރު ދޭޓޭ ދެން ޔޫސޭ ދެން މާބޮޑު އެއްޗެއް ވެސް ދޭ. އަސްލު 500 ތެރެންސް ބޮޑުވާނެ. އަޅުގަނޑު އޯކޭ މައްސަލަ ނެތޭ މިއޮތީ ދެން 800 ރުފިޔާ ހިފައިގެން ދާނެ. ބުނި އިބްރާހިމް ކަލޭ ކޮންކާ މީ؟ ބުނި އެހެން ހޯ ވާނީ ކަލޭ މަގޭ ގަޑިގަނޑު ދަމާގެން ދިޔަ. ބުނި މީ ދެއްކެ. ނޫނޭ ވަރަށް ހަގީގަތާ އެއްގޮތަށް ދިޔަ މަންޒަރެއް ހަގީގަތަށް ވަރަށް، ވަރަށް، ވަރަށް މަޖާ މަންޒަރެއް ހަމަ ހަގީގަތުގަ ވެސް. އިބްރާހިމް ވެސް އިރާކޮޅު ފެންނާނެ މި ފަހަރު އަދި. އެހެންތަ؟ އަދި ފެންނާނެ. ކުޑަކޮށް ބަލި އުޅޭތީ މި ދެތިން އަހަރު ވާނެ ކަން ނުފެނި ދެން ދިޔައީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޔޫސޭ އިނގޭތޯ އަޅުގަނޑާއެކު ތި ހޭދަކޮށްލެއްވި. އެހެންވީމަ ދެން މި ދޮރުން ދޮރަށް މޮންދު މޮންދު ޕްރޮޑަކްޝަންސުން ދޮރުން ދޮރަށް އިރާދަކުރެއްވިޔާ ކުރިއަށް ދެން މި އަނެއް މޮންދުއާ ގުޅުއްވާލާފަ އަޅުގަނޑުމެންނަށް މި ބުހާރި ފިލްމްސްއާ ދިރިއުޅުމަކީ މި ބަޔަށް ސްޕޮންސަރ ކޮށްލަން ބޭނުން ބޭފުޅެއް ވެއްޖިއްޔާ. އަޅުގަނޑު މިހާރު ތި އެޖެންޓަކަށް ހެއްދެވި ދެއްތޯ؟ އާދެ، ހަމަ މި އަނެއް ގުޅިގެން ނޫންތޯ ދާނީ؟ ލެޔާ ވެސް ގުޅިފަ އޮތީ އެހެންވީމަ. އޯ، ލެޔާ ވެސް ގުޅިފަ. މި އަސްލު އަޅުގަނޑުމެން ބައިބައި ވާން އުޅުނަކަސް މި ބައިބައެއް ނުވެވޭނެ. މި ކޯލިޝަނެކޭ. ކޯލިޝަން. މުޅި ގައުމަކީ ގައުމަކީ ކޯލިޝަނެކޭ. އެހެންވެ މި އަސްލު މި ހަގީގަތުގަ މި އޮތީ މި ގޮތަކަށް. އެހެންވެ މި އަސްލު މި އުފެދިފަވެސް އޮތީ އެގޮތަށް. އެހެންވީމަ އެގޮތަށް ދާން ޖެހޭނީ. އެހެން ވާނީ. ސިޔާސީ ފިކުރާ އެކަހަލަ ޚިޔާލު ތަފާތުވުންތައް އެއްކިބާކޮށްފަ ދެއްތޯ އަޅުގަނޑު ގައުމާގެން ކުރިއަށް ދާން. ގައުމާގެ އެ ސިޔާސީ ފިކުރުގަ އުޅޭ މީހުން، އެމީހުން އެކަމާގެން އުޅޭ. އެމީހުން ނެތި ހިނގާދާނެ އެކަމާގެން. ދެން އެހެން މީހުން ހަޤީޤީ ގައުމާ ދޭތެރޭގަ ވިސްނާ މީހުން އެ ވިސްނަނީ ރަނގަޅަށް. އެއީ އެހެން މީހުން އެ މިހާރު މިސާލަކަށް އެމެރިކާ ތަންތަނުގަ ވީހެނެއް ވެގެން ކަމަކު ނުދާނެއްނު. އެ އަހަރުމެން ދެކެން ބޭނުންވާ ކަމެއް ނޫން. އަހަރުމެންނަކީ އެއްތުރެ މާ ތަހުޒީބު ބައެއް. ޔޫސޭ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން ދެން އިރާދަކުރެއްވިއްޔާ ދެން މި މޮންދު ޕްރޮޑަކްޝަންސްއާ ބުހާރި ފިލްމްސްއާ އެއްކޮށް ފުދޭވަރެއްގެ މަސައްކަތެއް ދެން އަޅުގަނޑު ހިއެއްނުކުރަން މިހާވަރަކަށް އެއްކޮށް ކޮށްލާފަ އޮންނާނެ ކަމަކަށް ދެން މި. މި ދެން އަޅުގަނޑު ގޭގަ މިހެން ހުންނަން ޖެހުނީމަ ކޮށްލި ދެން ކުރެވޭނެ، ކުރެވޭނެ. ދެން ޔޫސުފްބެ ވެސް މިހާރު މިހިރީ މިހާރު ދެން މިހާރު 60އަށް އަރާލީ މި ދެން. އެކަމަކު ދެން އޮށޯވެލާ ހިތެއް ނުވޭ ހަމަ. ދެއްތޯ ހަމަ ހިތްވަރާއެކު ކުރިއަށް. ސުބްޙާނަﷲ ނިމުނީ އަދިވެސް ހަމަ ބަން. މާޝަލް އާޓްސް. މާޝަލް އާޓްސް އެހެން ވާނެ. އިރާދަކުރެއްވިއްޔާ. ދެން ތުނބުޅީގަ މައްސަލައެއް ނެތް. މައްސަލައެއް ނެތް. ޔޫސޭ މި ފާއިތުވި 40އަކަށް އަހަރުގެ ތެރޭގަ ތި ކުރެއްވި ބުރަ މަސައްކަތުގެ ސަބަބުން ލިބުނު ލޯތްބަށްޓަކާ ހަމަ އަޅުގަނޑުވެސް ފަޚުރުވެރިވަން. އިނގޭތޯ އަޅުގަނޑުވެސް އުފާކުރަން ހަމަ ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން. އަދި ޔޫސޭގެ ތި މަސައްކަތުގެ ސަބަބުން ދިވެހި ރާއްޖެއަށް ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ވެސް އައިސް. ވަރަށް ގިނަ ގޮތްގޮތުން މީހުން އެ ކަންކަމާ މެދު ފިކުރު ކުރަންޖެހޭ ހާލަތްތައް ޔޫސޭ މެދުވެރިކޮށްދެއްވައިފި. ޔޫސޭގެ މަޖާ ހެއްވާ އުފަލާ މަޖަލުގެ ތެރެއިން އިނގޭތޯ؟ އުފަލާ މަޖަލުގެ ތެރެއިން ދިވެހިން ހޭލުންތެރި ކުރުމުގަ ތި ހޭދަކުރެއްވި އަޅުގަނޑު ހަމަ އެކަނި ނިންމާލަމުން ދަންނަވަން އޮތް ވާހަކަޔަކީ އަޅުގަނޑުގެ މި ކަމާބެހޭ މުއައްސަސާތަކުގެ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑު ތައްޔާރުކޮށްފަ، އަދި އަޙްމަދު ވަޙީދު ޢަލީއާ އަޅުގަނޑާ ތައްޔާރުކޮށްފަ ހުރި ދިރިއުޅުމަކީ މި ބާތައް ހޯއްދަވައިގެން ބައްލަވާލައްވާށޭ، އޭގަ ހުންނާނެ ވަރަށް ބައިވަރު ކަންތައްތައް މި އަނެއް ބުނެލަދީފަ ކަންތައްތައް ކޮށްލަން ވީ ގޮތް. އޭތި ބަލާލީމަ ވަރަށް ރަނގަޅު ބްލޫ ޕްރިންޓެކޭ ލިބެނީ. އޭތި ބައްލަވާލައްވައިފަ ވަރަށް ފަސޭހަވާނެ ކުރިމަގު އަނެއްކެތި ކޮށްލަން. އެހެންވީމަ އެއީ އެ މާސްޓަރ ޕްލޭނަކަށް ހައްދަވާލައްވާށޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ޔޫސޭ އިނގޭތޯ. ވަރަށް އުފާވެއްޖެ. ވަރަށް އުފާވެއްޖެ. ދެން ހަމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ދެމީހުން ގުޅިގެން ކޮންމެސް ވަރެއްގެ އުފެއްދުންތަކެއް ވުޖޫދު ކުރެވޭތޯ މަސައްކަތް ކުރާނަން. ރަމަޟާން މަހަށް އިންތިޒާރު ކުރައްވާ ދެއްތޯ ހުރިހާ ބޭފުޅުން. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ޔޫސޭ އެއްކޮށް މި ހޭދަކުރި ދޮޅުގަޑިއެއްހާއިރު ތިބޭފުޅުން ވަރަށް ޝައުގުވެރިކަމާއެކު ބެއްލެވީތީ. ކުރިއަށް އޮތް އެޕިސޯޑާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަނެއްކާވެސް ވަކިވެލަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.